ตรสน้ำลายนั้นพอปักปอนบอกเพียงคือชานะคือถ้าจะใส่เชียมถ้าเอายังลางสังเกตเชียมใบดงถ้าเอายังคลายเจจิมเลยแต่สอยใบดงนาอัศมาถ้าเอายังคลายเตจิเนี่ยจิมือตั้งงบแอมถ้าเอายังคลายเตจิเนี่ยแต่ลางกะโหลกพิทอมนาปลอกปอกติโซนั้นวิ่งมินตุเนติสำหรับถ้าเอายังหุ่นยุ่ยเนื้อคือหากปิ้งคลายองค์ประกันองซิมลำไปถ้าเอาไปกับเรียบบ่อยนั้นวิ่งเจนเมาลำไปช่วยลำเดียห์ถ้าเอายังยามาหาไอ้บางเชียงยังโดยฉะนั้นเป็นเลยการนั่งจานถ้าเอายังเงินพอดลังเลิกโลสเตรมันปัจจัยยังจะแต่ยามนี่ยามดูจานถ้าเอาเรื่องการบ่อยยังคือลังโลหลังจีพอปะป้อถ้าเอายังเลิกสังเกตเลิกโลตุนมคลังคลังเชียงวิ่งการล้างจะมวยนั่งตรีคริสรอยนั้นกูการนะกับเพชรเชียมอักระเชียมอักระนั่งทำสายเชียมบ่อยยังนั่งวิ่งการล้างคือโดยสายโดยสาวควักติโซประเภทออกมูลกติโซออกมูลสเตนั่นคือการล้างชามเจ็บประจำของร่างกายนั้นวิธีการประเภทต่างๆล้างกลมอ้อยยังสเตนที่มวยยังไตขาดยังไตตะระดับซ่าในดมในบ่อยยังดูชนะที่มวยดมในบ่อยยังยังไตตะเกงอย่างครบประเทศตะบอกยิ่งนิดเมียนจำลองเชิงท้าพอปะป้อในการสเตนอยู่วงไวกาพอปะป้อในการสเตนรำไรเจ็บประจำนั่งให้แต่เทวายปะป้อรอสกเพียบระบายยังจีรานเพียงหนึ่งอภิบายจุนไปจมัดต่างอ๋อให้ยื่นไตแต่ดังทายยื่นครุบขณีต่างอ๋อขณีหนามวยทำเหมือนสเตรทในเลือดลมนี่คือสเตรทต่างอ๋อขณีปนท้ายกิจใจสเตรทนั้นเกี่ยวปีประเภทสเตรทมวยกิจหัตถ์เกี่ยวสเตรทระยะเปลือกไหลสเตรทมวยคือระยะเปลือกเวงสเตรทได้ระยะเปลือกเวงนะฮะได้เกี่ยวสเตรทได้มีปัญหาได้พิจารณาบทยื่นหรือไงนี่ยื่นตรึงลึกหลักมองในใจได้เป็นมีปังพอปักปอจิจานรอสกปรกบทยื่นให้มีมันได้จิจานจานแต่เมื่อรุมลองปีปัญหาสเตรทนั้นจุนกาយើងអត់ដឹងថាខ្លួនយើងកំពុងតែមានបញ្ហា stress នឹងទៀតហើយក៏អត់ដឹងថាការ stress នឹងវាប៉ះពាល់អ្វីខ្លះទៅលើរាងកាយរបស់យើងដូច្នេះក្នុងរយៈពេលនេះខ្ញុំរីករាយនឹងធ្វើការបកបង្ហាញឲ្យបងប្អូនយល់អំពីសរីរាង្គរបស់យើងហេតុអីបានជាយើង stress ទៅវាមានផលប៉ះពាល់តើវាបណ្ដាលមកពីស្អីខ្លះដូច្នេះមែនតើទៅប្រធានបទយប់នេះវាល្អសម្រាប់ដូចជាបងប្អូនក្មួយៗដែលជានិស្សិតពេទ្យអីហ្នឹងគាត់គួរតែគាត់តែងតែមានការសិក្សារៀនប៉ុន្តែត្រូវការឲ្យច្បាស់ពីបញ្ហាហ្នឹងគួរតែស្ដាប់ហើយចែករំលែកនៅចំណេះដឹងហ្នឹងបន្ថែមពីលើនេះទៀតទោះបីយើងជាមនុស្សធម្មតាក៏ដោយក៏ទាមទារឲ្យយើងត្រូវយ៉ាងហោចណាស់គួរត្រូវយល់ដឹងអំពីបញ្ហាសរីរាង្គរបស់យើងអាហ្នឹងដែលជាគេថាជាមូលដ្ឋានគ្រឹះនៃសុខភាពរបស់យើងបើកាលណាយើងមិនស្គាល់យើងច្បាស់ទេមិនស្គាល់សរីរាង្គរបស់យើងយ៉ាងម៉េចវាធ្វើការយ៉ាងម៉េចទេប្រៀបបានដូចជាយើងប្រើប្រាស់ឡានអញ្ចឹងយើងអត់យល់ថាតើឡានហ្នឹងវាធ្វើដំណើរការស្អីខ្លះយើងត្រូវការប្រើឡានហ្នឹងតាមវិធីណាដើម្បីឲ្យឡានហ្នឹងវាមានគេថាអាចប្រើប្រាស់បានយូរវាមិនខូចវាមិនឆាប់ខូចខ្ញុំសូមដល់ចំណុចនេះខ្ញុំក៏ចង់លើកដូចជាឧទាហរណ៍ដូចជារឿងនេះជារឿងកំប្លែងណាកាលពីមុនគេបានលើកឡើងថាកាលពីជំនាន់ដែលអន្តៈទឹមចូលស្រុកអីចឹងជំនាន់ត្រូវប៉ាន់ដីអញ្ចឹងមានយាយតា2នាក់គាត់នៅជីក្រុងស្រាប់តែថ្ងៃមួយដីគាត់នឹងឡើងថ្លៃស្រាប់តែគេឲ្យតម្លៃគាត់បានថ្លៃគាត់ថ្លៃទៅជាអ្នកមានគាត់ជាអ្នកដាំបន្លែនៅជីក្រុងនេះគាត់ក្រណាដល់ពេលដីគាត់លក់បានទៅក៏គាត់បានមានលុយនឹងគាត់ទៅទិញកាលចំនួននោះគឺថាអសងគឺអសងសេរីថ្មីណាអសងព្រីមហ្នឹងហើយគាត់ក៏ពីអ្នកយាយតាអណាអោបលុយទៅទិញបានអសងយកមកជីហើយដល់ពេលគាត់ជីគាត់អត់ហ៊ានព្រោះអសងត្រូវដាក់លេខ1លេខ2លេខ3លេខ4អញ្ចឹងណាហើយប៉ុន្តែគាត់ប្រើតែលេខ1ទេហ្នឹងហើយគាត់ប្រើតែលេខ1រហូតគាត់យល់ថាប្រើលេខ1កាលណាលេខ1ហ្នឹងគាត់ទៅណាគាត់ប្រើតលេខ1ស្រាប់តែពួកអ្នកក្មេងៗគេឃើញគាត់ជីកសងហ្នឹងប្រើតលេខ1អញ្ចឹងម៉ាស៊ីនវារោខ្លាំងពេកពួកក្មេងៗគេមានចេតនាល្អថាអីថាតែជីកដាក់លេខ1អញ្ចឹងឆាប់ខូចម៉ូតូណាធ្វើឲ្យម៉ូតូតាឆាប់ខូចអញ្ចឹងតាគាត់អត់យល់គាត់ក៏ស្ដីឲ្យក្មេងថាអីពួកក្មេងស្ទីលវិញអញ្ចឹងពួកឯងមានប្រមាណចាំប្រើទាំងអស់អញប្រើតលេខ1មុនណាហើយទុកលេខ2លេខ3លេខ4ហ្នឹងខូចលេខ1មកប្រើដល់លេខ2លេខ3ដូច្នេះប្រើម្ដងមួយបានខ្មែងៗនោះវាសោចសោចក៏តាមខឹងក៏ខ្មែងៗខំពន្យល់ថាមិនមែនទេតាកាលណាយើងប្រើតែលេខ1អញ្ចឹងធ្វើឲ្យឆាប់ខូចម៉ាស៊ីនយើងអញ្ចឹងហ្នឹងហើយហេតុតាបានក៏គាត់យល់ដល់យល់អញ្ចឹងទៅក៏អរគុណខ្មែងៗយ៉ាងណាមិញក្នុងប្រធានបទយប់ហ្នឹងវាតាក់ទងទៅគ្នាដូចអញ្ចឹងដែរកាលណាយើងរស់នៅក្នុងជីវិតរស់នៅរបស់យើងបើមិនជាយើងមិនស្គាល់ពីអ្វីជាយើងសរីរាង្គរបស់យើងវាធ្វើការរបៀបម៉េចយើងអត់ដឹងថាវាប៉ះពាល់ស្អីទេដល់រាងកាយរបស់យើងណាហ្នឹងហើយដូច្នេះក្នុងរាត្រីនេះខ្ញុំក៏ចង់បកបង្ហាញអំពីសរីរាង្គរបស់យើងហេតុអីបានជា stress ទៅធ្វើឲ្យប៉ះពាល់ទៅសុខភាពរបស់យើងដូច្នេះធម្មតា
ริ่งกายระบายยืมเป็นแต่ยืมขั้นหรือก็เป็นแต่ยืมสเปรย์ไอ้นะริ่งกายระบายยืมเมียนออกริ่งกายระบายยืมหนึ่งเหมือนเช่นอย่างออกมูลดำไปเช่นว่าช่วยสมรู้ไอ้ริ่งกายระบายยืมนั้นเมียนอารมณ์พลุพลาเมียนอารมณ์รังมวลวิธีปองปริบโดยท่าสมริบจอมขลุ่นดำไปเอาบานคลายตะเกียประชมหนึ่งปัญหาไว้มวยโดยเฉพาะเรื่องการระบายยืดเยื้อหนึ่งปัจจัยในกับออกมูลมาอย่างเด็กหายท่าอะดรีนาลีนจมูกหนึ่งกดติกดติโซออกมูลปีนั้นการน่าได้เป็นระยะขั้นหรือกว่ายืดวิริจอมทั่วไอ้มวยเรื่องการระบายยืดเยื้อหนึ่งปัจจัยออกมูลปีประเภทหนึ่งคืออะดรีนาลีนจมูกกดติโซออกดรีอะดรีนาลีนนั้นคือทำให้เช่นม้าคือดำไปทั่วไอ้ตัวไซชิมระบายยืดนั้นวิ่งจับดำไปบังการในสิ่งพิชิมระบายยืดนั้นออกวิ่งอย่ามาครุบตีตีทางร่างกายระบายยืดนั้นออกบางครุบหลังจากนั้นทั่วไอ้สิ่งพิชิมระบายยืดนั้นเป็นนักกวีลางตาตามนั่นแหละให้ออกคอร์ติโซลก็เช่นได้เป็นวิจิตรนักเป็นจมูกขี้เนี่ยออกคอร์ติโซลจมูกอย่าอัดเรนลินนั้นเช่นม้าคือทำดำไปทั่วไอ้ร่างกายระบายยืดนั้นคือทำ ready to go พร้อมเพรียบดำไปผมโม่เลยทำมาโป้ดำไปประชมนักปัญหาไว้มวยนั่นแหละเป็นนั่นแหละเป็นแต่เป็นแต่พูดที่ฮอด้วยเกี่ยวยังริบหนึ่งยังขั้นสบายเนี่ยนะมันเนี้ยหรือก็ยังเมียนเรื่องเอาไว้มวยแต่ยังพรุ่ยหรือก็ยังริบจอมปล้องหรือก็ยังริบจอมปกุดเนื้อเขาบ่ไก่ลาไอจำเซ็งๆนั่นเป็นแต่ยังริบจอมนั่นคือร่างกายเราบอกยังนั่นคือทำยังหนึ่งเป็นเจนเราออกมูลเจนมาครั้งมาร่างกายเราบอกยังนั่นเราไปช่วยยังโดยฉะนั้นออกมูลนั่นเทียบปัจจัยกิจประเภทได้ออกมูลคือเดลออร์ดบ่าสัญชีวิเจนมาพนงเป็นแต่ระยะเปลือยนั้นเราไม่ช่วยสมรู้เยอะนั้นคนไทยบาสันเชียประเภทออกโมนั้นวิจัยมาอยู่หงายเชียประจำเชียประจำอันนั้นปริมาณโดยเชียกี่หายทากระบาดมุกปีได้ทั่วไอปักปอมเราสกปรกรอเยอะดูใช่ไหมเป็นอะไรยังสเตรย์อยู่หงายบานในแต่ร่างกายเราบอกเยอะนั้นวิประจัยออกโมปีประเภทนั้นอะดรีนาลีนจะเหมือนก๊อกติโซนั้นคือประจัยมาเชียประจำในขนมร่างกายเราบอกเยอะยังตายดังหายทาออกมูลนี่คือจะออกมูลประเภทออกมูลแต่ละคือช่วยสมรู้ร่างกายบอกยังช่วยอีกชั้นนักยิมหนึ่งรายรับทางกลางปั้นท้ายเป็นแต่วิวิจัยมาจีบประจำชั้นเป๊กมาในทางร่างกายบอกยังวิวประชมจมูกน่ะสารจีบออกมูลตั้งปีนึงวิววิวงไว้นึงให้ได้เก็บพอปักปอนร่างกายบอกยังดูใช่ไหมน้องเป็นเล็กยิมก็ต้องแต่ปรับท่าเป็นแต่ยังคั่งเป็นแต่ยังสเตรทเป็นแต่ไอ้นั้นร่างกายบอกยังนั้นวิประชมออกมูลให้สุดท้ายออกมูลนั้นวิประชมปีน้าไปเช่นมาปีคู่กับบาร์บอกยืมวิบัญชีวิเป็นแต่มีปัญหาไอ้การล้างวิบัญชีถ้าโอ้ถอยยึดคังจังๆนะยังสเตรทไอ้จังวิบัญชีมาปรับเรียงกายไอ้บอกยืมนั้นคือลมเกลียนบอกยืมได้เชียร์กีฮาตกับปิ้งเกลียนนั้นได้เชียร์แบบเช่นเราออกโมนังปั้นไตคู่กับบาร์วิปีนั้นวิทเวก้าพอพอขณีคู่กับบาร์มันจะปรับถ้าโอ้ยังสเตรทหายโอ้ยังกบพงในใจหายดูชนะเตรทแต่ไปเช่นในสายจิตนั้นมันเดินไปมาช่วยบอสไลน์ในปัญหาฉันก็คุกบ้าไปเจนอย่างสโนนังมั้งก็มาลุ่มแปลงอย่างก็เรียนระบายยืนเรียนระบายยืนมาเบียไปเจนเลยออกโมนปีประเภทหนึ่งออกโมนอะดรีนาลีนจมูกหนึ่งคอร์ติโซให้ลุ่มก็เรียนระบายยืนนั้นวิ่งอย่างเป็นแค่หายตาอะดรีโนอะดรีโนแกลนนั้นยึดกับเป็นนั่งเลือดโดยกินในขั้งรูปแต่ยังพบในเลือดสายนั้นในเลือดขังเลือดก็บ้าบ่ก็เรียนระบายยืนนั้นวิ่งเบียนกับเป็นปีสองข้างหนึ่งแต่มันปลอดเลือดหนึ่งนั้นอันนั้นยึดกับเป็นแค่หายตาอะดรีโนglen อันนั้นหายจากพเนจรบังการในออกมูลสำหรับตัวตรงร่างกายบางอย่างบางสัญชีร่างกายบางอย่างออกมีนหลุมเป็นกระเป็นอะดรีนอลบางอย่างกระเป็นนั่งลำไปบังการในออกมูลต่างๆนั่นเองยื่นมาในรูปบางทีดูขนาดร่างกายบางอย่างปัจจัยตัวก้าในกระเป็นนั้นหายจากมูลในออกมูลได้บังการเช่นปีกระเป็นบอกกระเลียนต่างๆแห่งหนึ่งปัจจัยพอปักป้อคือลอยซ่ากระเป็นนั้นปัจจัยน่ะก็ติโซ่จมูกอัตเรนอลินนั่งวิจารณ์ดอกชานทั้งวิ่งหนึ่งเพื่อพอเซ็ตเข้มหนึ่งปรับโดยใช้อะไรเข้มกดส่งประจบกลายหนึ่งมันติดสักเข้มจับดามเบาสายอันปีตาก็ติโซ่นั่งวิ่งมีสาระสำคัญสิครับสำหรับร่างกายบางอย่างก็ติโซ่ทอมมาด้าโดยบอกโอนจุนรุมจิตต่างอ๋อทลอบดังไห้ประเภทนำสดใสได้ยังต่างอ๋อคะแนนตามสักสายจุนบอดปิงไปพบโลกนั้นจานแต่ปลาทั้งนั้นสดใสได้ชื่อสัญลักษณ์ได้สัญลักษณ์เชื้อคือปลาประเภทคอร์ติโซนนั่นคอร์ติโซนนั่นคือเชื้อประเภทกระทาสเตอรอยสเตอรอยนั่นเชื้อประเภททั้งนั้นกระทาเบอร์เยี่ยนในจอมตั้งกระทาเชื้อประเภททั้งนั้นมันเหมือนสำหรับบำบัดในการหลุดเลี้ยบำบัดในการหลุดเลี้ยโดยเฉพาะสเตอรอยนั่นประเภทสเตอรอยนั่น
วิมีนพอวิจุยล้อนะขนมกาพิบาสสไซพิบาไอ้นะปั้นใต้บาสันเดียยิงปลาเปลือยอยู่ไว้เนี่ยเรียกว่าจุ่มดวงเนี่ยเลือดปิดท่อมานะวิปปะปอนเราสกปรกอันนั้นอ่ะประเภทนำสสไซโดยเฉพาะแต่ตามยังดังบองโอนตามสกสไซจุ่มบอสหรือก็ในสกไม้ยืงแต่มีนปัญหาชื่อสันละได้สันละเชิงชื่อสไซพอกริดไอ้นั้นคือกดช้านแต่ตื้อติงแต่ประเภทนำแต่ทำสสไซนั้นทนำสสไซนั้นก็ที่เจ็บมูลให้ได้ทั่วอ้อยเหมือนยังสลับจานนะดาวไอซ่ายื่นมันโยลอมปีพอปักปอหรือบอกทนำสสไซนั้นแบบพิกปกติกว่าเองนั่นอ่ะทั่วอ้อยยื่นนั่งคอยในสไลด์เดิมเซ็งๆแต่เข้มหนึ่งบอสไลด์เดิมมันเต็มที่นี่พอปักปอแต่ในนักเข้มหนึ่งบอสไลด์มันขังกราวดูชนะเข้มกรองตันจังบัญชีท่าก็ติดโซนั้นคือจีบประเภทนำได้ประชันในการเรียกดูชนะเรียงกายหรือบอสยื่นเบียรอทั้งไงนั่นคือทาเรียงกายแต่เบียไปเจนดอกติโซเอาเยอะนั่นคือรอทั้งไงนั่นรู้เรียงกายหรือบอกเยอะนั่นคือรู้ในสกดมรมันเดียดรอหดรอทั้งไงแต่เอาเมียจึงเหมือนนั่นคือลอยซ่ากระเลียนหรือบอกเยอะนั่นเบียไปเจนดอกติโซนั่นสำรับแต่ช่วยกาปีเยอะกลมอ้อยเยอะหรือเละนั่นเลยตามกาวสิกาในครุบกาวสิกาในเรียงกายหรือบอกเยอะปูปิ้งตัดดอกกติโซนั่นมาสัญญาอมยาคอติโซนในโครงเรียนกายรอยยืนเตะยืนไปหายใจระเละระลุยคือท่าเมโรคไอเซนเซนนั้นวิจโอมาสันทุบยืนมันหายรูปบ้านนั้นโดยฉะนั้นยืนอันดังเตะเรียนกายระบอยยืนวิบังการอัคนำประชันนะพิบระเละนั่งระเละนั่งคือท่าควบเปลวิเลียนออกปัตตาขนมกลมรัดมุ้ยคือท่าซ้อมละม้อมแต่เรียนกายระบอยยืนปราโดยฉะนั้นบาสัญญายืนมันนึกยืนท่อมันนะเรียนกายลุ่มเปย์กระเพงบ่กระเลียนระบายยืนนั้นเป็นเช่นมาข้างเรียบกำรัดมุ้ยคือทางลมโม่ดำไปสำหรับประช่างหรือบองโอนดังนี้ครุบกลายถึงอ๋อในเลือดสบายระบายยืนนั้นคือทางเมรุได้เวสันทบโจหรือก็วารัสไอต่างอ๋อนั้นเบียโจมาเวสันทบทัวยืนกระเลียนปั้มแต่สำนางโดยสายยืนมิ้นกระเป็นกระเลียนระบายยืนนั้นเป็นเช่นอย่างประเภทกอร์ติโซนมาดำไปช่วยซาซาดำไปกมอยกาปีกมอยยืนกระเลียนจิบเซนตามพันธุ์จะมอกในจะจีมอดเพลย์มันต่อปุ้ยไอ้ต่างอ๋อยังนั่งคือเท้าเงินมันรู้เยอะนะปั้นแต่ลอยซายังมีกระเป็นกระเลียนนั่งแต่มันเจนก็ติดโซนนั่งเอาเยื่อเรียงกายระบายยืนนั่งปราศน้องกลมรัดมือคือหลมมให้ก็ติดโซนนั่งคือมีสาระสำคัญขนมก้าmaintenance ระยะสั้นในสมบัติชีมระบายยืนนั่งเอาทัดในขนมสเตย์กลมเอาไปคุปเป้กลมเอาไปตีเป้นั่งคือเก็บพอไปย่อยระบายก็ติดโซนนั่งตามประตูกติโซนั่นคือเป็นพอประหยัดช้านะช่วยขนมพลอยรุ่มเลยห้าพองช่วยสำรวจบรรจุคลังขนมริกายบอกยังนั่นคือเอาอิทาบานลองเหมือนแต่ปั้นใต้ในขนมกับรถมวยได้เดือดซ้อมรุมหรือม้อมได้สรีริงทอมนาบอกยังในนั่นดูใช่ไหมบอกโอเมนจำได้เป็นเลยยังขังเนี่ยนามวยหรือกว่ายังเมียนปัญหาสไอประชมโดยเจ้าพลอนหรือกว่ามันริบหนึ่งไว้ขณีไอ้นั่นใบดงหรือบอกยังจับตามเวียดาเลือนเหมือนจังไงมกยังจับตามกับหอมลางคือทางตังตะไซก็ครบตังอ๊อกคือทางบานในท่าเรียงกายหรือบอกยังเวียไปเจงกับปิงกับเลียนหรือบอกยังนั่งเวียไปเจงอย่างก็ติโซจมวยอัดเรียนเจงมาชานะคือดำไปเอายืนนั่งเมียนคือทางกำลังท่ามาปูดำไปประชมจมวยนี่นั่งจังเป็นอะไรยังไม่ปัญหานั่งคือทางกับปิงยังไปเจงอย่างน้ำเมาคือทางในจังปั้นใต้เบียนหนึ่งทอยจมวยเป็นอะไรยังเรียงกายหรือบอกยังบางดอกสายในปัญหาหายนั้นจำนวนคอร์ติโซลจำนวนอะดรีนาลีนนั้นเวียนทอยปุ๊บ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 จะมาเลยมาพิบทอมราวิงยังจังหวะเบโดงมายืนมีจับดามดามาพิบโปรดในลาวิงโดยฉะนั้นยังตระจำทางเปิดเลยยังคังคือเปิดเลยยังสเตรทเปิดเลยยังมีเอาไว้มวยแต่กลัวเพลย์คลายนั้นคือเบโดงยังดาลื่นนั้นคือมูลเฮดคือดอกสายลมกรอลีนหรือว่ายังนั้นเวียนเป็นเช่นคอร์ติโซลจำนวนอะดรีนาลีนโจมของชีมหรือว่ายังเธอชีมหรือว่ายังนั้นตัวไซชีมนั้นเวียรูมโดยจำจำปัจจัยท่าอะดรีนาลีนบริษัทบอมโอนภายในวิจัยเด็ดภายในวิจัยสักก็ตายแต่ดังอะดรีนาลีนนั่นคือจิตประเภทนำมุ้ยได้เกี่ยวกับเราสำหรับโซเวียตองชงเป็นหลายยังเนี่ยแต่ละสิ่งเชื่อมหรือก็เนี่ยแต่เรียสชงทนำใส่ใส่นั้นวิจัยเด็ดเกี่ยวกับเราทนำนั้นคือจับโจทย์ต่างมันติดนะครับใส่ดมบางยังนั้นทั่วไอโซเวียตองชงบางเนี่ยโดยเฉพาะอะดรีนาลีนนั่นคือทำเวียนมีสาระสำคัญสำหรับช่วยไอยาสปีดทีมระบายยืนนั่งจะใส่ทีมระบายยืนนั่งเวียรูมนำไปจุยสมบูรณ์เท่าไหร่สปีดทีมระบายยืนนั่งมองธรรมดาจังอ่ะจังตอนหลับเป็นแต่ยืนนั่งบางยืนอยู่ในใจท่าเวียจีประเภทแกท่ากับบัดหมกปีเป็นแต่เวียลางมาชานเมียนชานจะทำสไลด์ดิ้งบางยืนนั่งบางแต่ขนมระยะเป็นละมา
เปิลเลยยืมมีปัญหาเลยนะปัญหาเปิลน่าได้ยืมจับปัญหาเวียนหนึ่งทอยจมมาวิ่งยืมสมเพชเชียมไปยืมนั่งยืมแหลกมาวิ่งกองทัพโซ่ไอ้นั้นไปจมมาวิ่งธรรมดาอันนั้นไปจีรุ่งธรรมดาตัวอีกตัวเป็นขนมประเทศอวบยมได้ยืมในยามปีพ่อป้าปอนในการสเตรชยูองไว้เปียธาสเตรชนั้นบ้านในทางการได้ยืมไปชมในปัญหายืมเป็นปัญหาปัญไตสเตรชนั้นคือท่าตามปัจจัยคือจีประเภทสเตรชบริษัทจะสเตรชคือท่าสเตรชสเตรชอย่าไปคลายดอยซาแต่ยังรีบจอมปลองหรือก็รีบจอมเพื่อไปกายไอ้มวยอวิตรอวิจอมสับครุบอวิตรเปลือยทำไมไอ้สำหรับในตื้อดาวบางอย่างนั้นคืออย่าไปคลายนั้นสเตรชนั้นคือจีประเภทสเตรชล้อเลยดูเช่นในวิ่งใบใจได้ท่าตาเอาไว้เตอร์สเตรชครอบเอาไว้เตอร์เดสเตรชล้อสเตรชล้อนั่นคือท่าวิ่งจังโดยท่ายังรีบจอมปลองหรือก็ยังรีบจอมประกุดกีฬาอะไรสักนั่นวิจัยยาสเตรชนั่งมาเท่าอายุนั่งผมว่าร้องใบดงยังลาเลือนไอ้จังอ่ะนั่งจิตประเภทสเตรชพ่อมาดาสเตรชล้อให้อย่างนั้นแต่ยังตระการเพื่ออายุจังแต่ไม่ผมการทำปอบอยู่อันนั้นคือประเภทสเตรชได้เอาเป็นปอบตัวสกุลบอยู่เด็กเวียซาดจิตออกโมนนั่งเวียนหนึ่งถอยจบปุ๊บปุ๊บปุ๊บกลายเป็นอะไรยังสำราญในเอาไปไว้หายยังประชมในปัญหายังอาจดรอสไลน์ในปัญหาหนึ่งหายคือท่าเวียนหนึ่งตลอดมาผิดดาวไปอันนั้นคือหายท่าคือประเภทได้สเตรชหรือจะไปคล้ายคือสเตรชดำเนินพอไปยาวให้ยังรอทั้งไงยังเติร์ดแต่จุ่มรุ่งคลุนยังเอายังมีทิปสเตรชนั่งสเตรชตามระเบียบนั้นคือถ้ายังชาเลนคลุนยังเติร์ดเพื่อยังไม่ดำไปอ่อยรู้จุ่มรุ่งคลุนยังนั้นโดยที่ยังฮัตพรานยังเพื่อยังไม่อ่อยเรียนกายหรือบอกยังนึกเรื่องมอมไอ้หรือว่ายังเพื่อใส่ดาวคือถ้าแผ่นกายขนมมือทั้งไงกายเงียบบอกยังยังเลยยังไม่เอาไปห้อยกายเงียบไอ้ยังนั้นยังสเตรชนั้นคือสเตรชดอยปัญหาอ่อนนั้นคือจิตสเตรชหล่อนะยังกลัวแต่เลือกแต่จิตคลุนยังอ่อยบังคับคนเยอะเอาทัวร์นี่ทัวร์นู้นเอาเมียนการเงียชีพประจำจังดำไปเอาเยอะสเตรสดำไปเอาเรื่องการบอกเยอะประเจนออกมูลหนึ่งปั้นไปประเภทออกมูลนั่งเจนมาหนึ่งก็มีเจนมาในเปลือกแต่ข้างจะไปคล้ายดิคือจูยังคือตาเอายังนั่นคือตาคู่กับบาร์ยังทัวร์การอ้อไอ้ครบแบบอย่างต่างคือสเตรสอ้อคือจิตสเตรสมุ้ยแต่ยังออกมันไอ้เต้มันเยอะคือตัวการทัวร์การเงียบหนึ่งตัวการจุ่มรุ่งคนยังเอาสเตรสดังไปทั่วอย่างเช่นนั้นกลุ่มโยเปียธาสเตรชนั้นสตาร์สเตรชมันร้อนอันนั้นสเตรชคือจะประเภทสเตรชล้อยังเติมจมูกดังไปบางการน้องออมมูลล้อคราวนี้ปียังสำหรับในการที่แต่ยังสเตรชหายนั้นเวลายังบางสำหรับหายจังจับตามยังมีน้องร้องท่าอ๋อยังรีแลกซ์อ๋อโอเคริการบางยังในหม้อออมมูลได้ก็เป็นคู่กับบางยังเรียนหนึ่งเป็นเช่นนั้นที่หาดออมมูลสุขภาพของคนอินโดฟินนั่นคือทำเวียจีกระโดดออยังวิ่งร้อยปียังสำหรับการยังไอ้มวยขนมไงนั่งรึกบกการยังขนมไงนั่งยังทุบบ้านสำหรับชายไอ้จังยังจับได้หรือไรอะอะดรีนาลีนคอร์ติโซลไอ้นั่งไปจับตามทอยปุ๊บไปจ่อหัวเวียจมโน้มาวิ่งร้อยออกมูลหล่อคือท่าประเภทออกมูลอินโดฟินนั่นคือทำเวียเอายังจีกระโดดในคู่กับบาบยังจีกระโดดออกคนยังท่าโอ้ในไอ้ทุบการนั่งหล่อสำหรับยมีอารมณ์ท่าเฟรชฟรีนะเปิดมาเตะเวงจับปีกางยีขนมไปทั้งไงนั่งหายนั่งยมีอารมณ์ท่าทู่สร้างอันนั้นร่างกายบ่อยยังเป็นเจนออกมูลประเภทนั้นคือการออกมูลสุพรรณกุลอันนั้นคือจีประเภทออกมูลอ่อโดยฉะนั้นยังตัวจุ่มรุ่งคนยังออกสเตรชั่งคือจีประเภทสเตรชอ่ออันแล้วคือตลอดมาประเภทได้การท่าสเตรชได้มันอ่อสเตรชได้มันอ่อคือจีสเตรชมวยได้รำไรอยู่วงไว้มันเมียนตมนอสไรอันนั้นหายได้จีประเภทสเตรชได้การท่าครอนิกสเตรชchronic stress chronic ประเภทรำไร stress คือมีรำไรคือจีประเภทมวยได้ stress นั่นแหละวิ่งมันมีปัญแค่ท่าปีบ้านมันมีหนุนนอสไรดอยซาปัญหาต้องไปตั้งใจเป๊ะติดปีคือดอยซายืงอ่อนมีคือท่ายืงผมมันบางรีบจอมคลุนยืงอ่อยเบียร์ catch up ในการเงียบบางยืงอ่อยเบียร์บางสรุปบัวยืงฉันแต่ตุกอ่อยกันแต่โกเตอร์กันแต่ยูเตอร์ฉันพูดอ่ะ stress นั่นกันแต่ฉันเตอร์ทอมบันดาการเงียบไว้มวยจะเตอร์ต่อไปบ้านทัวร์ห้อยบ้านสำหรับพอลล์ห้อยอันนั้นเดี๋ยวบ้านปนน้าเรียกได้บอกยังเวรเลยปนนั้นดูชนะยังเตอร์ต่อสายมวยดำไปเอาไปจับขนมมวยดำหน้ามวยดำหน้ากลมตกเอาไปโกอันนั้นการนี้อันนั้นการเงียบปัญหาครูซาเรื่องละมอมยังเตอร์ต่อสายเอาไปได้บ่ซั่นจริงๆยังดอกไซมันได้เตวิจิตรโกนเตอร์กันที่มันทั้งไงแต่มันทั้งไงสเตรชในการล้างประจำทางการนั้นได้ยังสเตรชเรื่องการระบายยืมเวียนหนึ่งปัจจัยหนึ่งออกมูลหนึ่งออกมูลนั้นโดยที่ยังในใจแข็งเลยจังบาการนาวิจัยมาต้องระยะเป็นแรงสเตรสแรงกระทายยืมดอกสไลบ้านจบปิดดอกสไลเวียนหนึ่งถอยจบปุ๊บปั้นตายอับปิดกระทายดาสเตรสเดือยยุ่งไป
ได้เมียนปัญหาจีจานมูลไฮแต่ทัวยังสเตรนนั้นมีเมียนรวมมันออกมันเลยยืมเนี่ยเนี่ยเลยจีบรู้นั่นนั่นคือเมียนประพบในสเตรนนั้นวิชานเซ็งเซ็งขณีขนมครัวซานในมวยในมวยขนมบุกโกลในมวยในมวยมีการสเตรนเซ็งเซ็งขณีสเตรนมวยจำนวนยังเงี้ยหนึ่งดอกสายการวิดดอกสายเขาวิโอเคปัญไตสเตรนมวยจำนวนที่ยังปอบบางดอกสายดอกสายเบี้ยมันเจ๋งอันทัวอ่ะสเตรนนั่นเรียงกายระบายยังเบี้ยมันอายเป็นเจ๋งอ่ะออกมูลก็คืออินดูฟินเซโรโทนินไอต่างออกนั้นโจมาคลุมคลุนยังบ้านพวกเอายืมน้ำมีอารมณ์ท่าทุ่นท้องอันนั้นโจดอสเตรท่อมาด้าริ่งกายระบายยืมการนาเวียไปเจนก็ติดโซนออกมูลสเตรนั่งเจนเมาส์คือดำไปดอสไลปัญหาวันนี้การนายืมดอสไลปัญหาเวียนั่งทูจมูกไว้เนี่ยออกมูลมูลริ่งกายเวียยืมไปเจนอย่างออกมูลสแกมกูซิมเซนยังเมาส์พวกเอายืมรีไลปั้นแต่ตัวที่เป็นตัวเลยยังดอกสายในปัญหาอัดปานขนมจีบดูน่าบอกเยอะนะยังจะตาวิชามูลไฮวิชาตะก้นทั่วไอ้วิบล็อกในออกมูลก็หายท่าสุขภาพมันก็ลงวิเชนออกบ้านวิเชนตาออกมูลสเตรทออกมูลก็ติดโซนยังไอ้หนี้บ้านท่าเจียวประเภทออกมูลสเตรทดูใช่ไหมออกมูลสเตรทนั้นการนาวิเชนมาจีบประจำจีบประจำจีบประจำจังวิบล็อกปีนั้นวิทัวร์กาตัวขี้เหนียบาสันเจียสเตรทนั้นวิจัยมาหายริ่งกายระบายยังเตยแต่ดอกสายอับบานการดอกสายอับบานวิ่งมันถอยจบเลยก็แต่ดอกสายบ้านมันประเภทออกมวลนั้นวิถอยจบบาสันเจียดอกสายอับปัญหาอับบานที่วิ่งในแต่ประตประการล้างหนึ่งไปเอายืงนึงคอมดอกสายคอมดอกสายคอมดอกสายบ้านในทัดถอยยังสเตรทอันนั้นเกี่ยมูลให้ออกมวลกอบติโซประเภทกอบติโซนั้นวิ่งการล้างหรือหดน้อยยังดอกสายเราแบบเป็นยังดอกสายอับบานปีมาท้ายเติมท้ายถอยเอายืงมีปัญหาการจมูกบาดตึกจัดรูทายยิ่งจังสบายมันเลยยิ่งแนบแนบขึ้นมาหนามวยแต่จังการตกเลยไต่แต่จังสบายปั้นแต่เป็นแบบยิ่งมันไอ้ดอกสายในปัญหาในบ้านสบายวิมารบ้านดูที่นี่ออกมูลแบบที่เขาทำโดฟินเซโรโทนินออกซิโตซินไอ้นั้นคือทำวิอัดเจนมาบ้านดูที่นี่พวกไอ้ยิ่งบ้านเปรียบบ้านโดยเฉพาะยิ่งกระดาษจังจังกระดาษจังปั้นแต่ยิ่งกระดาษบ้านยิ่งมีอารมณ์แต่ยิ่งจังกระดาษปั้นกระดาษบ้านยิ่งมีอารมณ์ปุ๊บบ้านนั้นอันนั้นทำแต่กระดาษเลยนะตัวเองบาสันจียังสเตรทหาดอกสายปัญหาอัดบานนะเพื่อเอาออกมูลน้ำเวียเช่นมาอรุณเพื่อเอายืนปีมาไทยเติมไทยเมียนตาออกมูลสเตรทเช่นมาเจ็บไทยมาไทยมาไทยเพื่อเอายืนปีมาไทยไทยคลายแต่จีบาสเตรทธรรมดาหรือโฮเทลสเตรทมุนโง่เวียบรรจุนคลังกันแต่คลังจินนิดเพื่อเอายืนคลายแต่จีมือบาดจัดจีมือจะใส่ภาษาภาษาไอ้ภาษาเรียนการบอกยังเวียมันอาจจะเช่นบานออกมูลสเปมโกลต้องประมาณว่าเดี๋ยวเพื่อเอายืนมีปัญหาพลอยจัดบอกไปน้องแกหายท้าสเตรทรำไรสเตรทรำไรวิไอน้อมยืงคลายเตจีจมือบาดตะจัดจมือแกตาจมือคุกบ่าวคือดอกสายจังปัตย์พ่อพ่อพ่อตรมปนังยืมเหมือนบานสบายเหมือนมันจับตรมทายยืมเหมือนบานสบายเหมือนบานสบายจัดเหมือนมาได้เด่นนะพ่อพ่อพ่อเหมือนมันตรมทำเหมือนบานสบายเวียดไทม์แต่งก็ติดโซนเวลาจีบประจำล้างจีบประจำในขนมเชียมหรือว่ายืมกันมาเวลาจานให้วิอัดถอยจ๊อกอันนั้นได้เข้มในยัยขังน้ำก็ติดโซ่เพียบบ้านโดยเฉพาะกับบทหมกปีที่มุ้ยไปช่วยดำไปซับซาดำไปผมว่าร้องบะยืนดำไปไปช่างหนึ่งปัญหาไอ้นั่งเอายืนปั้นแต่พอปะปอบางเวียนมุ้ยเทศบาสันเชียร์วิการนึกต้องเชี่ยมของบะยืนเชี่ยมประจำจานเป๊กนั่งพอปะปอบตือเวียปะปอบตือสไลเรียงหรือบะยืนพ้องปะปอบมาคุกบาบะยืนจะใส่ภาษาบะยืนพ้องปะปอบมาสไลเรียงหรือบะยืนนั่งเวียบิบิจานสถาบันติดเพราะถ้าก็ติดโซนนั่งเวียมีตัวในตีบอกเวียนั่งสำหรับช่วยบรรจุในรุมเรียฮะเวียรุมย่อยตัวทามหรือว่ายังดำไปมุ่งการในองซิมไปเช่นในที่หายตาตึกกระเป๋าหรือว่ายังทั่วยังยำใบยำใบยังเวียนมีร้องชั้นพอไปย่อยบอกเวียให้ช่วยสมรู้ในสายชิมว่ายังสิบปีชิมหรือว่ายังเอาเวียนในสเตเบิลล้อไอ้จังปั้นแต่มือที่ก็ได้เวรมีคลังดับจิตจุนคลังตัวดับสายคลังต้องเรียนกายหรือบอกยืนอ่อยบานมีสนับน้องนั่งก็เจียตัวในตีบอกกติโซนนั่งปั้นท้ายเราต่อไปวิชาเป้ยเพื่อเอาไปปักปอลปักปอลตัวเราเพื่อเอายืนนั่งแนวจมูกนั่งมีการการตีเจียแนวดัดสายรำไรนั่งเพื่อเอาสิ่งปิดเชียนลางจังบานแนวได้แล้วแต่ถ้าปีบาจะยุ่งไว้แนวได้โคจันแนวได้สายยุ่งไว้นั่งเพื่อก็พอปะปอถอยตัวพลายใบดงบอกก็ใบดงซอยตัดสินเพียรเชียมล้างจมวยนั่งจิตสกอร์ก็คลายตัวจมวยก็หายท่าตึ้งลมแอมคือโดยสารสเตรทน้ำไรนั่งดูใช่ไหมสเตรทน้ำไรนั่งพอปะปอบอกเพียงคือจานนะคือท่าตัดสายเชียมถอยยังล้างสินเพียรเชียมใบดงถอยยังคลายตัวจมวยได้ซอยใบดงน่าอัศมาถอยยังคลายตัวจมวยตึ้งลมแอม
พื่อเอายืงคลายตะเกียเนี่ยแล้วล้างกะโหลกพิธรรมดาปลอกคอร์ติโซนนั้นวิ่งมินตุนิตี้สำหรับเพื่อเอายุ่งยุ่งเนื้อคือหักกระปิ้งคลายองค์ประกอบของซิมลงไปเพื่อเอากระเปรียบบ่อยยืงนั้นวิ่งวิ่งเจนเมาลงไปช่วยลงเรือฮะเพื่อเอายังยามาฮะไอ้บางเช่นอย่างเงี้ยดูใช่ไหมเป็นเลยวิการนั้นจานเพื่อเอายังเงินพอดล่างเลิกกะโหลสเตรทแมนปัญญายืงจะแต่ยามนี่ยามดูจานเพื่อไอ้เรื่องการบอยยืนคือล้างกะโหลหลังเจ็บพอปะป้อเพื่อไอ้ยืนเลิกสังเกตเลิกกะโหลตุ่นมคลังคลังเชียมเวียการล้างจมูกนั่งตรีคริสรอยนั่งกูการนะการไปเชียมกระอ้อเชียมกระอ้อในคลังใส่เชียมบอยยืนนั่งเวียการล้างคือโดยสายโดยสารควอกติโซประเภทออกมูลควอกติโซออกมูลสเตรทนั่งเวียการล้างชามเจ็บประจำในคลังเรื่องการนั่งเวียทวายการประเภทต่างอ่อนนั่งล้างโดยเฉพาะพอปะป้อเวียให้จมูกหนึ่งทวายกาบ่มบ่มไรบ่มรัวในในคุณภาพช่างทวายช่างระบายเยอะนั่งเบียมันอายทวายก่อการบ้านคือโดยสารพอเกี่ยธาสายอัดไฟโดยสารพอปักปอระบายประเภทนำกอติโซออกมูลกอติโซนั่งโดยเจอผลลัพธ์ในตอนที่บ่มโอนในปลาทำสายชานไอชานนั่งอยู่วงไหวกดเมียนไปกางเงียปัญหาไปชมจมูกจึงปกจังบกอดบางคนกลับดังนักกลับเลื่อนการนับปลาประเภททำตะไซชานทำตะไซจีพิซายังสมานเนี่ยตามประเทศทำประเภทก็อกติโกเอตหนึ่งก็อกติโซนหนึ่งได้เมียนครองบอบเบียนแก่สเตียรอยนะดูใช่ไหมประเภททำนั้นการนายังปลาอยู่พิธอดีปักปอเตอร์หนึ่งจานต่างหนึ่งดอลลาร์เปลนี่เธอยังปกจังปักปอมาดอลตลิ่นเตียสเตียรอยก็อกติโซนหนึ่งการนายังปลาจานทว่าอยู่ทั้งไงตึ้งทว่ายังนึกคุยกับลิ่นโดยเฉพาะนั่นก็จะพอปะปอในการการล้างในคอร์ติโซลนั่งจีบประจำต้องเรียนกายระบาดเยอะนั่นก็จะพอปะปอในสเตรทยุ่งไหวทั่วไปปะปอเราเรียนกายระบาดเยอะโดยเฉพาะรายรับของการเรียนมันจังนั่นคือจะปัญหามวยแต่ประชมจังบางยังจะชงเอาทางให้ได้บางเรื่องประบาดจังให้ได้บางจะสัมผัสเชื่อมบางยังล้างสัมผัสเชื่อมคือมูลเหตุคือโดยเฉพาะรายรับของเราจังคือโดยสายก็ติดโซนนั่งเวียกลางจมูกอัดเรนเดลินนั่งเวียกลางจานจีบประจำนั่งนี่บอกยังนั่งว่าดูใช่ไหมที่สมอันหยาบเมื่อมันติดเมื่อตาสำเร็จไอ้นั่งจีบจับยังกุฏิบานสัวปริมาตรผู้ท่ายังจังจับประดานว่าดูใช่ไหมสำเร็จไอ้จับนั่งบุบบ้นนั่งไงยังไปเจ้ารูมต่างออกเนี่ยว่าดูใช่ไหมอันนั้นที่จะประเภทได้ก็คือสเตรทรัมไรได้บ่งก่อให้มีพอปะปอละสรีรังบ่อยืนนั่นคือมูลเหตุคือวิ่งจังเวียดอยสากรีนหรือบ่อยืนเวียบ่งจังออกมลปีประเภทนั่นคืออะดรีนาลินจมูกหนึ่งก็ติดโซ่อะดรีนาลินนั่นคือทั่วไอสิ่งเพื่อชิมบ่อยืนวิการจีบประจำมีทั่วไอสิ่งเพื่อชิมยืนล้างเนี่ยการจีบจมูกเลือดสิ่งเพื่อชิมก็ติดโซ่นั่นคือทั่วพอปะปอหรือบ่อยืนนั่นคือครบแบบอย่างต้องเลือดสรีรังบ่อยืนนั่นดูใช่ไหมประเภทสเตรทนั่นคือจะประเภทสเตรทมวยได้ทั่วไอปะปอบอสันจียึดล็อกสไลด์มันเช่นเต้เวียนหนึ่งกันมีทั้งไงมวยเติมมีทั้งไงทั่วไอคู่กับบาร์บอยเยอะเวียนมันไอมันเช่นออกมูลก็คือออกมูลสเปียงกุลออกมูลสบายออกมูลริเรียนเวียนเอ็นโดฟินเซโรโทนินออกซิโตซินโดฟามินพิษออกมูลเวียนจานในเรื่องการบอยเยอะตอนแต่สำคัญคือทับบุญประเภทออกมูลบุญเพนคือประเภทออกมูลสเปียงกุลการนั้นได้ยินสเตรทรัมไรเตอร์เธอออยริงการบอกยืมมันไอไปเจนอย่างน้องบ้านพลาดตัววิ่งคือดอยซาออกคอร์ติโซลนั่งเวียการหลังโดยเฉพาะออกคอร์ติโซลนั่งคือจีออกมุนได้แก่ตาออกมุนสเตรทเป็นอะไรยินสเตรทนั่งเวียไปเจนมาเลยนั่นไงไปเจนมาจานของเชียมบอกยืมเวลาไปเจนมาของเชียมยืมจับตามเวียเยอะตาปลาปลาไอปลาปลาพอบอกปลาพอวันนี้โดยเฉพาะนี่ยังคือโดยหมดปียังได้เวียเธอออยเรียนกายระบบยืนต้องเบียปักปอครุบมาจะทำครุบกลายอ๋อนั้นเนี่ยได้สเตรทยุ่งไหวคือวิ่งจังทัวร์ยังหลังสิบเชียมคลายตัวจมูกตึงลมแอมคลายตัวจมูกปุกอังสอดอังคลายตัวจมูกแกงใบโดนเป็นอะไรยังก็ติดโซ่เวลาคลายไปเบียบังการในทริกลิสไรนั่งประเภทคลายหยักกระนั้นวิกอการเบียในจอบในขณะตัดสายเชียมระบบยืนนั้นวิ่งยืนก็มาตามตัดสายเชียมพยายามตัดสายเชียมนั้นวิทัวร์เจ็บแซกคือตัดสายเชียมใบโดงถ้าไอ้ยืงนั่งการจมูกแกงใบโดงบ่ตัดสายเชียมบ่สำหรับเกาะในคู่กบ้าบ่จะไม่ถ้าไอ้เกาะยืงดัดตัดสายเชียมคู่กบ้าหรือก็สเตสสายเชียมคู่กบ้าถ้าไอ้ยืงสโตรกนั่งจะพอปะปออันนี้การสเตสยืงไหวดูใช่ไหมยืงมันไอ้เมื่อรำลองการสเตสที่ยังหนึ่งรายรำตาสเตสนั่ง
เบียมีนปลาประมาณประเภทในการเบียมีนมูลไฮด์ประมาณคลาดแต่ทว่ายังสเตรนนั่งสเตรนนั่งยังตายแต่ดังไงครัวซายังหนึ่งมวยหนึ่งมวยมันเรื่องมันแน่แน่ตายแต่เพื่อให้เตะแต่น่าชิคกี้พายน้องตายแต่เมียปัญหาครัวซาเซ็งเซ็งเซ็งเนี่ยเรื่องชีวิตได้ปุ่นชีวิตครัวซาจมวยไปชมจมวยหนึ่งก้นหรือก็ตุ่มนอกหลายการเงียบบ่อยยังหลายแต่ยังทั่วการเงียบจมกระได้ยังตัวหลายแต่ทั่วการยังได้ค่าเท่าแต่ทั่วการนั้นให้ปัญญายังตัวปัญหาหลายทั่วการนั้นสัมผัสในตะกายนั้นโดยทั่วตกบกมันนั้นยังคลังเป้ยหลายสายยังตะกายลอยตะกายไอ้จังโดยฉะนั้นยังตัวตะคำทำไมคำหมดสังกัดเจ็บดำไปคอมทั่วการนั้นดำไปบานลอยยังหมดดอกสายปัญหาครัวซาโดยฉะนั้นทั่วการแต่งบ่งคอมเจ็บเพื่อการแต่งมันสบายจัดคือดำไปดอกสายปัญหาในจังๆนั้นอันนั้นก็จะมูลแทนในทัวร์ยังสเตรนแต่สเตรนมูลที่คือระหว่างกู้สวามีภรรยาประเดี๋ยวพ้นนั้นคือจังการที่มันเจ้าสำรองคนนี้มันเจ้าสำรองเนี้ยอันนั้นที่ประเภทสเตรนแต่การทัศน์สเตรนอยู่งไว้ประเภทสเตรนประเภทนั้นคือปีบานดอกสายลูกตาแต่ดอกสายปัญหาในจังมันสเตรนกันต่อยจังการปัญหาของครูซาเบียมันอาจดอกสายบานนั้นให้ทัวร์ยังจะสเตรนจบเจ็บจำดาจะมูลให้ได้ทั่วยังสเตรทมวยเทียบระเวียงมาได้หนึ่งก้นปุ๊บมาได้จะมวยหนึ่งก้นจุงการเทปปุ๊บมาได้คอมปัตตาโก้นั่นคือท่าก้นดอยมันเมียนตามแค่ท่ากันลงทั่วเดือดทั่วเอาปุ๊บมาได้จะต่อเมียนกระตุกดอยซาก้นบังการเมืองปัญหาเซ็งๆของครูซานทั่วไอ้ปัญหานั่นคือเกี่ยวปัญหาเดิมทั่วสเตรทนั่นคือปีบานดอกสายกัดตึกเวียงมาได้กัดสายเวียงมาบ้านเรื่องคลาดไปยังยังจังดัสไลปันแต่ยังดัสไลเวียมันได้เวียมันการอ่านั้นให้ได้เชียวจะให้ทักษิณประเภทได้สเตรทรำไรได้ขมิ้นลำดัสไลประเภทสเตรทประเภทนั้นอ่ะคือเชียวประเภทสเตรทมวยได้คือทุ่งทุ่งว่าปริบานยังกับปุ่งแต่บางอย่างทำปุ่นละทำปุ่นโจของเรียนกายหรือบอกยังเชียวประจำสเตรทประเภทได้ขมิ้นลำดัสไลนั้นคือเชียวประเภทสเตรทมวยได้กูอ่อยคลายเนี่ยประเภทสเตรนั้นบอกสัญญายังเหมือนดอกสายบานเตี้ยคือท่าปิงออกมูลบอกยังวิจิตรบัญญัติก็ติดโซนการล้างทั่วยังนั้นมีมีปัญหาวิจิตรตรงจมูกปัญหาสูดบอกยังนั้นปอบะดอกต่างหากการจมูกท็อปต่างหากใบดงดาเลื่อนใบดงท็อปปอบะทั่วยังยีรุ่มทั่วร่างกายบอกยังแอร์เรอร์มองการนั่นแหละประเภทก็ติดโซนนั้นวิลังชราในทางร่างกายบอกยังนั้นทั่วสเตรนนั้นวิการคลางล้างนั้นคือท่าทั่วแอร์เรอร์ชราประเภทนะจมูกเต้าบอกสัญญากดมีนะปัญหาสัมผัสเชื่อมล้างไอ้กดใบจะใส่เชื่อมกูบ้านได้กูไอ้ทำงานหรือกูแกงใบดงหรือจุ่มกาตื้อสตรีคลังไปถอยกดคลายตัวเจียจมูกบาดตะจันจมูกหนึ่งต้นนมปลายดูใช่ไหมยังมือตื้อจุ่มกาตื้อจีรุ่งดูจีทอมบนาทอมบนาปั้นตาในขังเราในชาเนาะคือทารินการเดบอยยังมีปักปอชันเป็นเต้นโดยสารสเตรนหนึ่งดูใช่ไหมบ่งโอนสเตรนนั่นคือทางนี่นะยังเลยอย่างไม่ยังถอยกลับมันถอยสเตรนนั่นปัตย์มูลไฮแล้วก็จังไปต่อปีอังปีมูลไฮนั่นคือเตี้ยนะสเตรนนั่นคือโดยสารปัญหาเซ็งต้องออกนี่นั่นจุงการตัดสเตรนนั่นมุกบอจีบกรรมบ่อยยังมีเหมือนตุกทุนเปย์พอยังสเตรนไอแต่เอาเมียนดมนอสไลบ้านอันนั้นคือจีปัญหามวยแต่ปักปอดสกปรกบ่อยยังไงโดยเฉพาะประเภทสเตรสแต่ยาทางสเตรสแต่รำไรสเตรสแต่ขมิ้นดมนอสไลคือจีสเตรสมวยแต่มีพอปักปอดชาเมนเทนจังบอมโอนดังไงสเตรสนั้นคือทาวีวีมีชาบุตรให้ปนดับเปิดสเตรสเพื่อเอาจังบุตรให้แต่เขียนหนี้ยังไอบอมโอนโยนคือดาบางปนังนะมาติดเขียนหนึ่งจับดาวหนี้ยังตาตาเขียนทั่วอย่างไม่ดับไม่ดอกสไลน์ในปัญหานั้นดับไม่เรศาไอคอร์ติโซลจมูกอัดเรนาลินขนมเรียนกายบอกยืนนั่งเวียนวิจารณ์ทิพย์ดาวบิ้งลุตราแต่ยังดอกสไลน์ปัญหาสเตรสนั่งไอบางยังเป็นดอกสไลน์ผีรึกลในปัญหาสเตรสนี่มวยนี่มวยนั่นตามได้เอาไว้แต่บอมโอนจูบประเทศนั่งดูใช่ไหมยืนในใจการยืนในใจคือจิตการมวยงี้สู้ละของการดอกสไลน์ในปัญหาสเตรสปั้นแต่บ่เราเป็นยืมจุดตัวในปัญหาบางยืมดังทางการดอกสไลในปัญหาของออยสเตรนั่นคือกี่รูมวยปีบาทเมนเทนปีบาทของการดอกสไลนะให้ตำหนักการแต่ยืมดอกสไลปัญหาสเตรนั้นอันนั้นยืมเวียนในเมียนรอมดังไปดอกสไลปัญหาสเตรนั้นยืมคอมดอกสไลปัญหาสเตรนั้นอันนั้นบางในทายยืมในขนมตำหนักการมวยยืมเหมือนตอนตำหนักการแต่ที่ให้ทาปะปอเตอร์ปัญหาจมูกตะไซตะซาเต้นบ่สั่นเจียสเตรนั้นเวียนในทายยุ่งไว้
ปีมาทั้งไงแต่มาทั้งไงกำลังชันเตอร์ชันเตอร์ยิงเหมือนคู่บาร์เราเยอะนี่จะประดามจบเนื้อเอาประเภทออกมูลได้สเปนโกลต่างบุญประเภทนึงจบม้าถูกเอายิงนึกคลายได้จิตมือบาดเจ็บได้เป็นหน้าก็มีรองท้าสงบสงัดเป็นหน้าในเยสได้ก็ออกจังในเยสได้ไอ้ต่างอ่ะอันนั้นคือท้ายโจดาวต่างการตรงไหนพวกท่าปกติโจนั้นเวียสายอ่ะพยายามเวียนั้นคือวิทย์เพื่อไอ้เรียนกายเราเยอะนั้นบาสันยิงปลาประเภทก็ติโซสเตอรอยด์ก็ติโกเอ็นนั่งชานะวิพอปปอบอกว่าเหลือยังกระนั้นจังเลิกมันติดมาพอปปอแต่ถอยนี่นั่งวิไอคลายที่จะจมูกวิฮัทาสหบสหสัญญาในกูซิงคูซิงประเภทคูซิงนั่งคือเจียวสหสัญญายิงบ่อยจังเจียวพิษะขมายจะเจียวสหสัญญาคือปกสหรูปสัญญาแต่ปกต้องจะน้อยรูปสัญญาชานประเภทจูบเนี้ยวิคลายที่จะจมูกวิฮัทาคูซิงนั้นวิปปอลตัวริงการบอกยืงคือโดยสารก๊อกติโซนั้นวิลางกระปุกจีบจั๊มประเภทก๊อกติโซวิชาในคำริงการบอกยืงนั้นวิปปอลตัวตัวสไบบอกยืงในเรื่องสไบบอกยืงสตาร์จุงการตัววิเพรสเพรสในเรื่องสไบบอกยืงไอจมูกนั้นบาร์ซันเจียวิยูงไว้ถอยบอกการดักจุงคลังบอกยืงนั้นการรุมเรียกคลังบอกยืงยอดบางล้อถอยยังการปัญหาดกว่าปุกดอกกวาปูนั่นเหมือนดอกกวาปูประเภทด้วยเนี่ยทอมมาแล้วเต้ดอกกวาปูนั่นคือกวาปูนั่นดอกมากคือทางถอยสบายกวาปูบอกว่าสนามจุงการตะวิมีนัดสนามชนบทชนบทนั่นเลยนั่นนั่นคือจะทำไซอาเฟจบอกประเภททำสไซทำก๊อกติโกเอ็ดนั่นถอยเลยสบายบอกว่าสนามให้แบบแปรแปรเนี่ยคลาสนั่นเลยเชิงเลยนั่นคือสบายนั่นเลยเชิงก็คือทำใบหรือแบบโดยทำใบสกาโดยจะทำได้ขายพรางจังนะได้ริงสูตรเต๋อคือทำใบกระไฮจังตัวสบายบุกจังอันนั้นเกี่ยวกับสัญญาคือคูซิงนั่นไอ้ตัวไอ้ตามมังบอกคนนั้นคือทำปูเป็นตลอดขลังฉลานหรือก็ขันกรอยขนองบอกคนนั้นคือทำเป็นดมโป่งมือขันกรอยขนองคือแต่ซาการเวดักจิ้งจุ่มขลังปลาบุ๋มไบร์มเวลหรือลีขลังยังเบาบางโปรก็ได้วิญญาณตกเจ้าตัวนั้นไอ้ตัวไอ้สัตว์ดมบอกยืนเกาสิกาบอกยืนนั้นสักดงบางอย่างนั่นคือจีบสักเชิงหนึ่งปีนั่นไปจับดำสวดนั่นคือจีรกสัญญาแต่คือทางพ่อปะปอหรือว่าจมูกประเภทก๊อกติโกอิดประเภทนำสายนั้นได้เรียนกายหรือว่ายังเข้มหนีใหญ่มันเนาะที่หาก๊อกติโซนั้นนั่นไปจังฉันจังอ่ะมาเราจมน้อยไกลนั่นเข้มก็จังอ้อยบองปอนรำแต่ก๊อกสมกอลมันติดอย่างไกลนี่ท่าบ่อเปิลน่าแต่บองปอนเคยเนี่ยแต่สเตรทรำไรสเตรทยูงไว้สำหรับแต่บ่อเปิลหรือยาเปิลมุ้ยก็โจทย์ตลอดปัญหาจมูกบาดตะเจ็บบอกก่อนนั่งคือถ้าทัวร์ไอเลือดสมัยหมดบอกก่อนนั่งคือมีการปลายพรุ่งสูดให้จมูกหนึ่งตามจีบเส้นหนึ่งตามจมูกสองข้างบอกก่อนนี้ให้จมูกจุ่มไปหมดบอกก่อนนี้ให้จมูกจีบเส้นคือน่าจอมประวัติจริงจังบอกก่อนนั่งสมัยหนึ่งใบสกาลังสมัยใบสกาลังสูดใบสกาเครื่องเครื่องนั่งครองแต่จริงบ่อสันจีบขย่มครองแต่เคยเนี่ยได้ได้โจมาจุกย่อมก็เคยแต่สัญญาออกนั่งยำดังทางมันหรือนั่งกลมปงตันเป็นปัญหาแต่ตรงตัวนึงปัญหาคู่กับอะไรเอาแก่ตาดิเพรสันนะนั่งโจนอนสมาการมูลเหตุในการสเตรชยุ่งไว้ยึงบอกสายปัญหาออกมาไปโจตัวนอนปัญหาแก่ตาจมูกประสายประสานจมูกบาดตะจัดแก่ตานั่งไอ้แก่หายจมูกบาดตะจัดคือยังเคยนอนตามไปทีนั่งคือดอยสายดอยสายร่างกายมีชั้นหนอกติโซนั่งกติโซนั่งไอ้ตะการนาบีมีชั้นนั่งยังเคยในขังคราวนั้นนะเคยตามระยะในการเลือดสบายเลยไอ้บางคนนั้นนะปั๊มไตภายในขังน้องเซ็งๆติดเลยตามปอนเซ็งๆปอกปอกชาหน่อยต่างสิบเอ็ดเชี่ยมต่างบ่มไรคลั่งจุกกับคนเลือดกระโหลกเลยนั่นคือตามกรุบแบบอย่างตอนนั้นต่อแต่ยังต้องไปนัดมืออ่อนนี่เด็ดตอนนั้นอันนี้คือจะสัญญามวยแต่ทัวร์ยังมือเคยท่าเหมือนนั่งกับปงไตเมียนปัญหาแล้วคือท่าจมือสไลด์ทำไรบ่มคลายแต่เชื้อจมือบาดตะจัดตามในสัญญาหนึ่งธรรมดาเหมือนยืนต่างออกนี้ยืนกายแต่สลังขลุ่นยืนมือเรียงกายบ่อยยืนขนาดใบสกามันติดหรือก็เป็นประหลาดประหลามันติดนั้นยืนตัวการสัมอาบกรุบแบบอย่างมันจังไอ้ตอนเป็นปัญหานั้นยืนอมีอารมณ์มือเนี่ยได้จึงมือนั้นก็ตอนสมการนั้นหายคือตอนอมีอารมณ์ท่าแค่ปีสกปรกคนไอ้เมื่อสไลเรียงก็บอกคนไอ้ที่พูดคุกบ่าวว่าคนนี้กำปองสเปรย์หายกำปองแฝงตอนสมการนั้นดิฉันถูกไอ้เรียงกายบอกก่อนนั่งจังมาในสัญญาต่างนั่งอันนั้นเกี่ยวกับสัญญามวยซาซาดำไปถูกไอ้ยังบังทางก่อนนั่งของพวกเราไปชมยังกลัวแต่ถูกการพิบ้าหรือก็ตะจุกวิจารณ์ดำไปครูในจมูกก่อนนั้นจะบอกว่าถูกการพิบ้านั่งไงดูใช่ไหม
ปัญหาสเตรสนั้นดำไปอ่อยดอกไซน์ในปัญหาสเตรสหรือกลในสเตรสนั้นบ้านบ้านร่างกายเราบางอย่างนั้นตลอดมองเพียงดามวิ่งโอเคจังวิธีหลายนั้นยังขนมวิธีเราบอกยังได้ยังในยังปีปัญหาสเตรสดูใช่ไหมดำไปกับอ่อยยังเชื่อมตลอดสเตรสกลหรือก็ธรรมดาร่างกายเราบางอย่างเพื่อจะไม่ดำไปอ่อยปั่นมันเนี่ยก็ติดโซ่แต่เช่นปีดำไปกันเรียนเราบางอย่างนั้นวิเช่นกับอ่อยเช่นชั้นเป็ดยังเป็นวิธีเซ็นเซ็นมีชั้นจำนวนยังอ่ะยังมันจะเป็นอะไรตามอันนี้มั้งวิทยาต้องเตือนปัญหาสต๊อปปัญหาพลอยจัดเราบางอย่างสต๊อปวิธีง่ายๆแต่ยังอ่ะเพื่อบ้านป้องแต่ชั้นแต่ยังมือรำลองยังอ่ะป้องเช็คปลาปลาเนื้อสไลด์ริงเราบางอย่างยังเหมือนแบบนี้ท่อมันจิตบังการเหมือนยังมั้งคือทำเพอร์เฟกต์บาสันจิตยังเช็คปลาปลาสไลด์ริงเราบางอย่างคือทำเรื่องสไลด์ริงเราบางอย่างคือทำเรื่องเหมือนง่ายเข้าใช้คือทำเทอร์กาคือทำบานอยู่ไว้ไปตัวในที่ในสไลด์เรื่องบางอย่างเซ็มเซ็งนั่งเบียร์ไปช่วยยังครบแบบอย่างถึงอ๋อคือยังอ๋อแต่ยังเช็คปลาปลาในสไลด์เรื่องบางอย่างโดยฉะนั้นขนมประเทศเราบ่อนี้แต่ตรงเตอร์ปัญหาสเตรสรำไรโดยฉะนั้นเพื่ออย่างไม่ดำไปมีดอกไซน์ปัญหาสเตรสรำไรนั้นดำไปกลับไปทอยกับอ๋อยังสเตรสนั้นตามวิธีเงี้ยเงี้ยบ่อันนั้นเพื่อนอย่างน้าช่วยยังคราวปีครุ่นยังเต็มกลมตุ๊กเอาไอ้สเตรสนั้นอยู่ของไว้เวียนนั่งคลายเตอร์เชี่ยจึงมือมวยเต็มก็หาบาดตึกจัดให้จึงมือบาดตึกจัดนั้นตระการชีบาลปลาทนามปลาไอ้นั้นคือทำอย่าไปอยู่ของไว้เนี่ยอย่างห้อยปีใบคายเติมหมูชั้นเติมปีชั้นเนี่ยคลาสจมูกบาดตะเจ็ดนั่งไอปลาประเภทถนำตะไซประสาทนั่งอ้อมมือชีวิตกูไอได้นั่งดำใบกับอ้อยยื่นตะนอตะหนักการนั่งบงโอนกูแต่จับดานพีจมหนักหลายนิดยื่นตะเจ็ดกาพีคลุนยื่นยื่นตะเจ็ดจับอารมณ์พีคลุนยื่นท่าตายื่นนั่งกับปงในห้องตะหนักการนะยื่นกับปงตะสเตรสเมนเทให้ยื่นสเตรสนั่งเชื่อมมือให้ได้บันยื่นสเตรสตายื่นเท่าอย่างไม่ดำใบกับอ้อยยื่นสเตรสติดดูใช่ไหมมีแต่คนยืนเท่ได้จีนเอาดอกไซน์ในปัญหาสเตรสบอกยืนตั้งปีวิจับนามกลุ่มตุกเอาเบียกันแต่คลายกันแต่อยู่เท่เบียนั่งมีจูนยืนคลายเท่เจี๋ยจึงมือบัตรจัดไทยจึงมือตัดไซน์ตัดสาไทยบาสันเจียเบียโกชานเท่เจี๋ยเบียโลกคอนโทรลเลยโลกคอนโทรลร่างกายเราบอกยืนดูเข้มหนีใจจังออกมอนแต่เบียไปเจนมาปีกระเลียนเราบอกยืนให้จมูกออกมอนสเปียร์เหมือนกู้ไปเจนมาปีกับเป็นพิทูทอริแกลนนักคู่กับมาเราบอกยืนภายในขังเหลือเวียไปเจนนะก็ออกมูลสเปียร์มันกลเนี่ยไปเจนมองไปข้างภายในขังเลือกคู่กับมาเป็นคู่กับมายืมขังเหลืองปั้นท้ายก็ติดโซ่เวียไปเจนปีกรุ่นเลียนหรือว่ายืมโดยเฉพาะปีนั้นเวียเพื่อการตัวขี้บาสันเกียก็ติดโซ่นั้นเวียล้างปุ๊บออกมูลขังเหลืองนั้นเวียเตยแต่ออกไปเจนเนี่ยออกมูลสเปียร์มันกลนั้นเวียเตยตัวร้องปรุงปริบนำไปชมจมูกหนึ่งปัญหาโดยเฉพาะดำไปกลมอ้อยคอร์ติซอลออกมูลสเตรสนั่งเวลางช้าต้องแต่ยังดังวิธีเพื่ออย่างไม่กลมอ้อยยังสเตรสกลมอ้อยยังสเตรสขณะยังออกมูลสเตรสหายขังเลือดนั่งเวียนนั่งไปเจนออกมูลสบายมาออกมูลสแกมกูเจนมาโดยฉะนั้นปีนั่งเวียนเพื่อการเบอร์ขังคราวมีเจนเลือดเจนรู้ใจโดยฉะนั้นเบอร์สั้นยาวเลือดเจนรู้ขังคราวเวลางเจนไงมีเจนตามมันติดๆทำไมเอาเท้ายังละม้อมมาเรียงกายยังปลาเลยโดยฉะนั้นปีนั่งเวียนเพื่อการตุยขี้เนี่ยมุ้ยเจนมอสสำหรับสเตรสเอามวยเจนมาปีขังเลยนี่เจนมาสำหรับเอายืนสบายโดยฉะนั้นยืนหรือออกนี้ตายแต่จังบาลออกมุนสบายมันยังไงเขียงน้องประเทศบอลมุนนุ้นเขียงบาลในยัยให้ปัญหาในยัยปีออกนะออกมุนสเปมกูลแตงบุญนั้นเพื่อจะไม่ทำให้ยืนบาลออกมุนสเปมกูลแตงบุญนั้นโดยฉะนั้นน้องประเทศบอลมุนเขียงบาลในยัยให้เอาไว้นั้นเขียงก็กรันแต่จังรำลึกมันติดเป็นปัญหานั้นออกมุนดำไปกัดมันทอยเนาะออกมุนสเตรสยังเคยเหมือนกันออกมุนสบายออกมุนสบายบ้านลูกตาแต่ยังดอกสไลน์ในปัญหาสเตรสนั่งสั้นก็ดอกสไลน์ปัญหาสเตรสบ้านยังตุกผมอ้อยออกมุนสเตรสในเวลากลางวันบ้านออกมุนสเปมกลางเลยนั่งวิ่งไปเจนมาด้วยโดยฉะนั้นปีนั้นวิ่งทัวร์การเซ็งขณีจังน้องเป็นได้ยังจับดาวตายังเตยทัวร์อย่างมัดดำไปสร้างเนาะออกมุนสเตรสนั่งผมอ้อยเวลากระปุกคือดอกสาก็บนทอยสเตรสโดยฉะนั้นการบนทอยสเตรสที่สาแต่การบนทอยสเตรสคือเพื่ออย่างไม่กลมอ้อยออกมลปีขลิ่นเราบ่อยยังเปลี่ยนไปใจมาก็ติดโซ่ลงจานโดยฉะนั้นวิธีเปลี่ยนจานตีมวยยังจำในอย่างปีดำไปอ้อยยังกลมอ้อยยังสเตรสตีมวยยังตัดขาดยังเตยตัดกระสานในดำในบ่อยยังโดยฉะนั้นตีมวยดำในบ่อยยังยังเตยตัดเกี่ยงอย่างบางครุบสเตรสทุกอ้อยยังเกี่ยงอย่างบางนี่เป็นอะไรยังสเตรสทุกอ้อยยังเกี่ยงอย่างบางให้ใช้จำทางดำหนักการตีมวยเตยตัดเกี่ยงอย่างบางลุกถ้ามันเกินลบบนยืดสเตรสการนั่งสเตรสคอร์ติซอลไม่ใช่เมา
เช่นมาคอร์ติซอลนั้นเพื่อเอาภายในบางยังบัดออกมาเนี่ยวิออนเมียนยังมันอาจจะบานเนี่ยดูใช่ไหมนั่งไงจะเจ็บดามจอมุ้ยให้ไอ้บางลุกนี่เป็นใจแบบท่าสเตรสถ้าเกี่ยวกับบางครุกร้อนมาเออนะเกี่ยวกับบ้านบริสเตรสคอร์ติซอลไปเช่นดูใช่ไหมวิออนเมียนวิธีบอกวิ่งดูใช่ไหมสเตรสยังเตอร์เรศาเกี่ยวกับบางครุกร้อนเกี่ยวกับบางครุกร้อนลุตราแต่ยังเกี่ยวกับบ้านบัดนี้ตัวยึดคู่กับบางยึดเจตติดปีอ่ะปัญหาสเตรนนึงปัญหาสเตรนนึงมาเธอเหมือนเกย์มั้งอ่ะก็จะโดนไปเจอบกลาวมาเธอพนักยึดพื้นสว่างนึงบัดปรังบัดเวียนเหมือนเจ็ดให้เจตเอาเท้าดีเอาครุกร้อนยัยด้วยเจียวปะบ้านยัยด้วยอ่อนยัยนะนั่นไงมีนไปที่บอกเวียดำไปยึดเกย์บ้านลูกตาแต่คู่กับบางเราบอกยึดเวียสัมระคู่กับบางยึดสัมระบ้านลูกตาแต่ยึดชุบกึศอมปีอ่ะปัญหาได้วิกรมพงประชมแต่ทว่ายึดสเตรนนึงอันนั้นให้เวทตองเตยจิมวยหนึ่งก้าเรศาจัดบ่อยืนเตะตองเตยจิมวยหนึ่งพลอยทอได้ไหมหนึ่งตัวเตยมันจะครูติดปัตย์ไว้ได้เพียงเจ็ดดังกูใจรุ่มใจอ้อยบองโอนกูได้เจ็ดดำไปเอายังเก่งบ้านลูกตาต่อร้องบ่อยยืนนั้นยืนตะใบใจเอาเวทไหนยืนตะตัวโยพร้อมท่าการเงียนการสเตรนนั้นคือการปัญหาใดนี้นั้นยืนกึศตะขนมเด็กจะเป็นนักบ้านไหนโดยใช้ความรู้เป็นนิจเป็นเก่งชุบกึศเบียยังเตรียมบัญชีนะสเตปบางยังคำคู่กับเราบางยังพระไทยยังชุบกึศอภิญญาปัญหาสเตปเดอร์ดอกสไนเหมือนตอนเจนหนึ่งชุบกึศเบียวิธีคือเพื่อเอายังปมโม่ปมเนื้อรองระบายยังตามระยะหรือโดยท่าเป็นยังเก่งยังเตรียมเพื่ออย่างไม่แก่ตาหรือวิธีสมาธิการสมาธินั้นบางปงจิมการต้องการนับท่าสมาธิหรือกว่าจิมการไอ้เนื้อเวียโดยที่จะเจอเป้ไอ้เวียปอบะทัวเป้ไอ้จังนั้นนะแล้วเกี่ยวกับการเดินในเย่ท่าเป็นเลยยิงเก่งนำไปเอายิงพลิกในปัญหานั้นยิงชุบกึศปีปัญหาได้ยิงประชมสเตรนนั้นยิงชุบกึศจิตบ่อยยิงปริบานโดยจิตกงเขมรจังการนายยิงปราบเวียท่าชุบกึศปีปัญหานั้นนะโดยฉะนั้นการนายยิงชุบกึศปีปัญหานั้นยิงปราบบานแต่หม่อมพลัดเป็นยิงปราบนะดอกเป็นห้อยนั้นหม่อมพลัดเวียรถพลัดตะกึศปีไรปราบยิงตะเตียงยิงมาวิ่งน่ชุบตะกึศปัญหานั้นชัวได้ชุบกึศโดยฉะนั้นผมโมมาวิ่งดำไปอ้อยจัดยังกงขมันั้นกุมอ้อยรถเตอร์หรือเงี้ยหรือเซนหรือซามต่อปัญหาแต่ยังสเตรนนะยังเตอร์ผมโม่จัดเอาไว้เยอะดาวน์เนอร์ปัญหามุ้ยเนอร์เป็นอะไรยังบัดในกุมฟงแต่เกณฑ์นะยังจับดาวน์ผมโม่อารมณ์เราบ่อยเยอะจัดเอาไว้เยอะนั้นมาดาวน์เนอร์เลยไอ้มุ้ยเนอร์เลยริ้งกายเราบ่อยเยอะอุติห์โดยเฉพาะเลยดึงหามบ่อยเยอะยังจัดเยอะการนายังดาวน์เตอร์ไอ้มุ้ยหายวิ่งมันอายพวกกาปีนั่นเป็นจิ๋มมุ้ยแค่ไหนโดยฉะนั้นดำไปวิธีจับจัดยื่นกับออยเวอร์เตอร์หรือไงหรือไงตัวกึศเรื่องสเตรนท์เทสยื่นกู้แต่เก่งดอกหนึ่งห้ามออกเว้นหายบัดพนัยหายยื่นตั้งจัดหาอันชุบกึศเรื่องเซ็งเซ็งหายจับดาวกึศอ่อมปีปัญหาอันเก่งแล้วเก่งนั่นทั้งอย่างไม่ยื่นตามดาวเลยจับเยอะทิ้งจัดยื่นนั่นเยอะมากดาวนั่นเลยเพิ่มหนึ่งห้ามบ่อยยื่นตามดาวเลยชอบหนึ่งห้ามบ่อยยื่นเวลยื่นดอกหนึ่งห้ามโจ้ยื่นตรึงดังจัดยื่นตรึงตามดาวหนึ่งห้ามโจ้ดอกถึงหามจ๋งคือถึงหามจ๋งถึงหามโจ้ถึงหามโจ้ยังตามดานจัดยังกับมอยรถตัวนาถึงอ๋อตามดานตามถึงหามจ๋งกูยังดังถึงหามโจ้กูยังดังถึงหามจ๋งกูยังดังยังคิดแต่ไปตามดานรู้ใช่นั้นอรมณ์เราบ่ยังเปิดแต่ถึงหามยังโจ้เตยหายเปิดถึงหามจ๋งเปิดยังดอกถึงหามโจ้มั้ยยังมีอรมณ์ท่าออกซิเจนแต่โจ้ตัวของตามเพิ่มถึงหามบ่ยังนั้นเบี้ยมันจูนเชี่ยมจูนน่ะจะร้อนออกซิเจนนั้นเบี้ยมอสรุปสรุปนั่นเลยเรียนกายเราบ่ยังปีบ่าวหรือโฮตลอดจงเชื่อปิดจงเชื่อมากกว่าเยื่อกลมกระตุกกระตุกไอเรื่องไอพีซีปนาวดนั่นเลยแต่เพลย์ดังฮาร์มบอกว่าเยื่อเลยดอกใจดอกโจ้ให้เยื่ออินจอยเยื่อโจรูมสู้ขนมกาดอกดังฮาร์มนั้นเยื่อมีอารมณ์ท่าโอออกซิเจนโจมาคงครูหน่อยเท่าไอเรื่องการบอกเยื่อสร้อยสลบเท่าไหร่ออกซิเจนปุ่มเป็นเท่าไหร่สกปรกแบบนั้นโดยเฉพาะเยื่อตามดานชาวจริงชาวโจชาวจริงชาวโจดอกดังฮาร์มมวยตามสมรู้เลยเยื่อเก่งเลยให้กลมร้องยืมกลมเตือนนาติดกลมออยเวรถใจนะร้องจำเบอร์สั้นยืมอะไรตามมันเพื่อนสำหรับตัวโปรตีนตีมาเป็นใหญ่มาเป็นถึงห้ามดอกโจดอกเจนดอกโจดอกเจนยืมตามถึงห้ามบอกยืมตามวยสินทุกเพื่อนได้จัดยืมนี่ยืมปั้นเอาเมาตัดเพื่อนถึงห้ามบอกยืมจิงโจยืมตัวยืมมีอารมณ์ท่าฮอตเลยฮอตเนยของการตามดานเลยก็น่าฮอตเนยคู่กับบาร์บอกยืมนั่นเบียร์ไปเจนเมลาโทนินมันสำหรับเจนม้าคือเธอเอายังเป็นอะไรยังฮอตเต้คู่กับเราอยู่นั้นเว็บเจนอย่างเมลาโทนินน้ำม้าออกมวลประเภทน้ำม้าลับเธอเอายังพลิกคลุนเด็กบัตรนั้นเชื่อไปที่มุ้ยดำไปเอายังเกงบ้านเป็นอะไรยังสเตรส
ยังเก่งอ่อยบางครุกรอนให้การนาได้ยังตามรอมยังให้ยังปัญญาชัดให้ชมกึศในปัญหานั้นทุกอย่างเก่งนั่นคือเก่งบางสกอบรอมเตียดให้อันนั้นเชื่อจำในที่มุ้ยนะถ้าเก่งอ่อยบางครุกการนาเพื่อจังเก่งบางหายเบอร์สันยังเก่งหมอบแล้วจะเพี้ยล้างวิ่งเก่งเลยดุเตียดทั่วโดยคะแนนโดยจังคือทางยังเติร์กผมโมในจำเนอไว้เด็กยังยังจังนั้นผมรอมนั้นดอกทางเจนโจการนาถึงหามยังอ่ะถึงหามยังดอกแหวนแหวนให้ดอกเจนดอกโจเอาไปเชื่อเชื่อดอกเจนดอกโจดอกเจนดอกโจตามแต่วิทยาศาสตร์วิทยาศาสตร์เป็นแต่ยังมีออกซิเจนครุกครอนดอกเจนดอกโจนั้นคือเกี่ยววิธีมุ้ยแต่ทั่วไอ้ปริมาณคอร์ติซอลในขนมเรียงการระบายยังเวียทอยจบโดยฉะนั้นบางในทางสเตรสระบายยังเวียทอยจบตามรอยแยกในขจรถึงหามนั้นโดยฉะนั้นปัญหาดอกดอกในหามนั้นคือจะปัญหาสำคัญเป็นเต็มเนื้อเพื่อยังเก่งเก่งออกบางครุกอย่างห้อยน้ำมันดึกเป็นไว้ปีประมุ่ยแต่ผมใบเมาส์เก่งอ่อยกรุ๊ปอ่อยบานสก๊อปสกอลไอ้เหมือนแน่ยิงไตแต่จังอ่อยสก๊อปสกอลสก๊อปสกอลทุ่มเป็นสก๊อปสกอลเบอร์สักคู่บาร์ยิงการอะไรยิงกระจายจังยิงมุนหนึ่งนี้ยิงตัวแต่ตั้งกัดคุณยิงถ่ายยิงชกกัดปีปัญหาไอ้ยิงปนเอาอารมณ์ต่ำมุ่ยกัดตัวเรือปัญหาเข้าหามบาร์ยิงเตยอุทิศห้องจังเตยคือตามตามเข้าหามให้ยิงการตามตามยูยูเตยยิงแม่ร้องท่อยังดังเชียงรายยังรถตอนน่าตอนจงเชียงยังมีรถตักตอนจงเชียงหรือหอยดอเจนดอโจนั่งยึดเคยเนี่ยจะร้อนเชียงรายยังมีรถจอดล้างรถจอดล้างกอกติโซออกมุมกอกติโซนั่งวิ่งหนึ่งถอยจอดถอยจอดการน่ายังจัดรายยังมีน่ามาตัดฝั่งหางบ้านในถ้าจัดยังมีชกกันแต่ปัญหาเสียการน่าชกกันแต่ปัญหาเสียสเตรนไปถอยจอดมากอกติโซไปจอดถอยจอดการน่าถอยจอดทุกอย่างยังมีรถท่าทูจัดมันติดนะชกกันแต่ปัญหามันติดไอ้ยังเตยอันที่มุ้ยยังทัวไม่ได้ยังกินมันยังกินมันหล่อจังที่ปีปัญหาสเตรสวิปัญหาเนื้อเลยจัดบ่อยยังได้ยังมันตัวยาวพร้อมมันพร้อมเนื้อปีปัญหาได้การงานหนึ่งยังมันการทุกมันสับจนย่อมมันแม่นในใจนี่ถ้ามันอ้อยบางคนมันดอกใส่ปัญหาเลยนะเตยแต่ดอกใส่ปัญหาบานวีอ๋อปัญหาปนแต่เปิลแต่เตยดอกใส่จำยังดอกใส่เป็นแต่ยังนอสไลเป็นแต่ยังสมระยังเตยใต้สมระโดยฉะนั้นยังเตยใบใจจะเป็นเรื่องในเวลาไอ้วิธีดำไปเอายังกลุ่มเอายังสเตรสกลุ่มเอายังการตุกกลุ่มเอาออกมวลก็ติดตัวมีบกหลังวิธีวิปิบะปั้นแต่งี้บาสันจีบงปนยุลอันนี้บาสันบงปนน่าแต่กดเรียนทัวยุลปีทัวจานกดงี้หนึ่งกดงี้หนึ่งกัดปะทอยบานนะให้กดนี่นะโดยฉะนั้นยึดเตยตัวโยโปรมาเฉยจุงการเตยเรื่องแต่วิการลางจังยังกึศหาเรื่องนั้นวิบิบะหนึ่งดอกไซอย่างนั้นยังกันดำไปร้องมวยกันดำขังกันนะยังกันดำขังบ้านไอ้ไทยเชื่องนั่งวิกันดำไปเช่นน่ะก็ติดโซมาที่ไหนตัวฉันไอ้ยังกรอนพลัดประตูแต่เหมือนติดมาไหนพลัดประตูโดยบ้านใดยังกรอนแต่ยังพลัดประตูไหนตีมวยบ่าสันยังยังกบพงดำได้จังยังไทยยังขังให้ไอ้บานจีเรื่องนั่งการล้างจังยังครั้งอ่ะมันสับจะเตะไอ้จังยังถ้าเอายืมนั่งอ่ะเวียนเลยแต่สเตรนด์การล้างดูใช่ไหมก็ติดโซ่การยึดกรองแต่พลาดโดว์จัดบ่อยยืมมันติดกึศเปียกการประกันขังโดเปียกการประกันขังตลอดม้าคลายแต่จีก้ากู้อ้อยอันนั้นตัววิ่งให้ไอ้บานมันเนี่ยนั่งให้ไอ้บานจีเรื่องนั่งการมองจังให้ไอ้เธอจังจีบัวยืมไอ้จังอ่ะกูเอาอย่างนั้นไปนะโดยสารอันจีมันถึงอ้อวิ่งจีมันถึงกรอกให้ไอ้เธอจังโดยฉะนั้นชุกขังไปตัวคือแต่โดยสารวิ่งเจ๊ะยังกระนั้นแบบโดปีอาการประกันขังประกันมอมนั่งมองคลายตะเกียกาแต่ปลอมลงไปตาวิ่งโดยสารคนนี้จังแบบวิ่งจังโดยฉะนั้นกลุ่มตะขังคนนี้ไอ้นะวิ่งจังโดยฉะนั้นกูเอาอย่างนั้นนะขณะมันถึงมีฉลับจังวิ่งปะพอเขียนดาวจำนวนนั้นเขียนใจผมเลยมุ้ยจำพวกเรื่องบอกยังตัวเก้าปีเขียนในปีขมิ้นเขียนเยอะขมิ้นกับเรียนหลายตั้งปีโต้ยยังรู้ในตัวเรียนตัวจะจบชั่วโมงเรียนในดอยไหนคนไหนตั้งปีในโต้ยตัวจังออกสกอลสลาสไว้ตัวตามเกตตามไอ้จะจบชั่วโมงตัวเรียนเราไปตัวเรียนพวกบองไอ้ในคนในเตะคนในโรซี่ปะบ้านั่นเองกำลังตึมใบหายเราไปตัวเรียนคือท่าคือ stressful stress ตมองเป็นน้องตัวเรียนน้องตัวเกี่ยวบุลีเกี่ยวคือท่าพิศขมายบุลีคืออย่างไม่หรือคือท่าเกี่ยวพิศขมายดังนี้เช่นยี่ทำให้บุลีนั่นตัวเป็นยังตัวเรียนน้องคือตัวคือตัวบาปคือจมอ่อนนี่จมอ่อนนั่นทว่ายังคันคือเจยยืมเจยจอดทว่ายังยุ่มไอ้จังนะ
ธรรมดาขนมถนัดไตแต่เมียนน่ะขมิ้นแกทำขมิ้นแต่เมียนจะรับเวียนมันโอ้จะเลอะจะเลอะเบอร์จะเล่นจะเลอะนู้นไตแต่เมียนมันแอบปีนแอบจะมันคานในตีนาก็โดยจิตีนาได้ยิ่งมันไอ้กับฟิตพอดเองไอ้เป็นน้องยังกูอักษรแต่เรียนนั่นคือการสั่งรุมยุ่มสั่งรอทั้งไงตะเกบุรีตะคือเธอบาปยังนะในยุ่มในยุ่มโหดดอกสั่งท่ามองตะเรียนนั่งสั่งคลายสลาเตี้ยนั่งเตยดังคือเธอเธอยุ่มเตี้ยนักกิ่งย่อฮะนั่งไงตะกิ่งย่อเธอยิงยุ่มการน้องกิจกรรมนะธรรมดาไม่ไม่เฉลิมไม่นิจการเลยสะเพื่อแต่ยังถนอมสั่งไอ้ยังกันนะเกี่ยมเอาไปคราวนั่งเกี่ยรุ่นเกี่ยวัยเอาสะเพื่อยังแผลปลาตึงในยังนั้นยังตึงคุยเรื่อยแล้วยังเป็นเห็นต่อยผู้ยังโตจริงเกี่ยงนั้นถ้าอย่างคันนะไปยังยุ่มจุดการไอ้จุดการยังได้ยังกินข้าวยังประสาทข้าวเยอะไงจังนั้นนะนั่นไงถ้ายังมีอารมณ์ทักคังคังให้ยุ่ยสั่งชาจังคลายสละเถิดนั่นไงให้ดอกเปลือยตลอดมาแต่เป็นไงมวยนั่งกบจวนพบยังกบเคยที่มาเรียนสงบสงบจังก็กระสัวจะไม่ได้ยกนั่นไงนั่นไงมีการไอ้ใดจังนั่นไงกบปราบกระทำแต่เรียนไอ้พวกคุยคุยวิจารณ์พวกนั้นวิจัยเฉลยเวียดเทือบาปยมวิจัยจังนั้นนะวิจารณ์เวียดวิจัยยมวิหารยมเหมือนเช่นจ้อยจังนั้นนะนั่นไงวิจัยกูปกยมนั้นกดกูจินเนี่ยทว่าได้กบปราบกบเรียนเขียวมากกระทำปนกบตะขั้งเบอร์เกทเวอร์กราจิมพูยืงเบอร์เกทเวอร์กราจิมพูยืงจังคนไหนกบตะขั้งนั่นไงการนักขั้งบางประโยชน์ไอ้ขั้งขังพวกเรียนน้องปุ่มปนัยอมีปุ่มปนัยผู้เรียนอบน้องมีปุ่มปนัยเป็นปนัยก็บางทีจังอ่ะคลายติดจิตขมิ้นจังจังอ่ะโดยเฉพาะกูอ่านนักตะวินไทยกูนายกุมขังปะโดปีกูนายขังเก๋เตยจีอ่านนักเก๋วินไทยขมิ้นได้จังคือท่าเทวดาอัศลันเตยก็ปราบเกี่ยมจังอ่ะนั่นเทวดาอัศลันเตยโดยเฉพาะกูนายเธอพลาดปะโดปีอาการขังนั้นมาอ่านนักวินไทยอุติฮอเตอร์บริษัทยี่ห้อมันเนี้ยได้อมีเทวดาอัศลันคือท่านเทวดาช่วยเทให้การน้องยังเจอแต่ชอบจบเทวดาจิตเทวดามาปีน้ามันช่วยบ้านไอ้หลายคนยังทำไมหล่อไม่เทวดาช่วยไม่ก็แค่เธอบาปหล่อจังนะก็ท่านคนไอ้หนึ่งดังหลับพอหนึ่งเป็นคราวนั่นไงคนไอ้คอมมาทวนหล่อตัวเทวดาสลายเทวดาช่วยยังไงให้ขมิ้นจังจะรังเทวดามันช่วยได้โดยฉะนั้นก็ขมิ้นคนไอ้กูแต่หนักแค่เตยโดปีกาขังตะเกียร์หนักเตยกูอ่อยอย่างนั้นนะแต่เจอการมาจิกเมย์มวยแต่ขมิ้นสนับทนอจะเลิกเบิร์จะเลิกเบิร์มมาทั้งไงทั้งไงปราบีสันได้มันพรู้เจี๊ยบมาได้จริงจังนะกูอ่อยอย่างนั้นนะเตปดาอัปรอกูอ่อยอย่างนั้นคือเตยดูฉะนั้นวิสนาคือมันล้อโดยโกนเตยดูฉะนั้นโกนเจี๊ยบหนึ่งล้อโกนนั่งเป็นวิสนาล้อจริงจังนะยังสนับคนจังท้ายเกี่ยวกับเตจีมันขังเคสเตจีอันนั้นเกี่ยววิ่งยงด้วยเจี๊ยบบ่าตัวเยอะบ้านเลยอัปรอมกันนะก็ท่าคนไอ้เตจีนี่เตไงคราวเตวิสนาเกนึงมันล้อเตเตปดาอัศวันเตนั่งเตปดาอัปรอมเตนั่งกดลงการยิงนักมวยเนี่ยนั่งไงไอ้ดอลกดจำท่าจับเตปดาเลยนะดับมาช่วยบอกกดปราบท่าเตปดาคนไอ้มันไปวิ่งก็ว่าเตดาโรเลยนะเตปดาเนาะเตปดาคือเนี่ยแต่ในชุ่มวิ่งคนโกนนั่งกินจิตเวทนาเตวนาให้อันนั้นก็สำนักไปนั่งไปเลยก็ยังทำล้างบางยังโยธาโอ้ก็สำนักทัดเตวนามันเอาชิมวิ่งก็ตัดรอเตวนานั่งบ้านในท้าเตวนาคือจิตมนุษย์เตวนาคือจิตมนุษย์ประเภทมนุษย์ละอ้อการนายยังเทือมันละอ้อมันเทือจะเลอะเบอร์จะเลอะเบอร์ขมิ้นเปี้ยลเตวนามันสลายบ้านในท้าขมิ้นนานสลายเต้เนี่ยชิมวิ่งคนเนี่ยนานสลายประเภทขมิ้นเปี้ยลมันยังโดยฉะนั้นเกมมันสลายรอมอันกดคลายเตจิตมนุษย์ได้ไอ้เก่าให้นั่นไงมันมีเนี่ยช่วยชุ่มเชิงโดยเฉพาะยิ่งเจียมหรือหล่อจังเทิดดอกไหลนะคุณมีการที่ชุ่มเชิงเกี่ยนกิสลันจังบ้านในแถบเนี่ยต้องอ่อนนั่งเจียมเหมือนนุสเตวดานั่นไงโดยเฉพาะยิ่งคนเคยคุณปุ่มไหลปุ่มบอกยิ่งต้องคนเรียนจังยิ่งคนชุบขันตั้งปีนุ่มมากยิ่งจับดามอันวัดเนี่ยปัญหาต้องเคยทำเบื่อเคยเสียเกี่ยมหล่อจังยิ่งชุบตือประกันขังเกี่ยตือยิ่งปนอนในเมตาวิ่งตืออันนั้นวิสนาบอกเกี่ยตือให้ได้บางตึงจังนั่นไงยิ่งคนดอกชะน้ำกร้อยเจียงดอกชะน้ำกร้อยพอเขมันจำใช่ไหมพอจะพรำตัวดอกชะน้ำกร้อยเขมกูบางทีเจียงสเปรย์เจียงกูดอกชะน้ำกร้อยเจียงดอกพรำชะน้ำกร้อยนั่นเขมกูลือตำหนังไปหลับยังมอสรุปเดียร์ยังกูดังตำหนังท่าโอ้ขมิ้นแต่ทุบบาปคนไอ้นั่นตรีกี่บานสำหรับพายกูอ้อยอันนั้นเด้กูอ้อยอันนี้จ้าคือดอยซาไอ้คือดอยซาจะรัดบอกขมิ้นนั่นตั้งปีโต้อ่าแต่เมียนจะรักมันล้อจะเลอะเบอร์จะเลอะเบิ้มให้เป็นน้องกูตอนสมัยนั้นเก
คือจะเรื่องตัวเหียนนั่งไงตัวเรียนก็เรียนมันจับจังจับดาวมั้งก็คือสมัยจะโจทย์ตัวเหียนให้ขมิ้นจังดำเนินจะรับจังคือจะหันไปพูดนะดาวตัวเหียนคือชลุกนี่จมวยตัวเหียนตัวเหียนคนนี้ไอ้เหมือนวัยจะบังจมวยขมังนะคือดาวสามเนี่ยจะรับจิขมิ้นเปลี่ยนจิขมิ้นมาจังทวายชลุกนี้คือตัวเหียนโดยคนนี้นั่งมันกดสลับเลยนั่งเราไปเราเขียนดังทำดังนั่งบานในท่าบานนึกเคยเราเปี่ยบบ่อปกยมนะก็ทำมันเดินจังคือเตะบดามันสลายเทโกนเตะบดามันปลออันนั้นคือจะเราแต่พอเลยเคยจังอันนั้นกูจะสมัครตุกได้กูเอาสอบสายแมนจังบานก็ปรับยังครับกูเอาไปตอนนี้เมตตาทว่ากูเอาอันนั้นมาเดินจังเตยขณะเดินเมียนจะรับจังคือเตะบดามันสลายบานในท่านเนี่ยแต่จุ่มวิ่งก้นมันสลายทว่ากินนี่ไอ้ปักเดินเนี่ยเดี๋ยวกี้ชักเชี่ยวชายได้เกมมันปนให้นั่งไงอันนั้นไอ้บานกดกูสลับngười quý khám anh đại tử nó chỉ rưỡng này lúc chân này dương tà lọc mô bởi thiên là bọn dương vinh xây xây cái đó dương với là dương cùng một căn khăn khăn phết rương là một món cái này là dương cùng khăn kế dương đô bì ở ca khăn dương tà lọc mô chứa ca nó cái bình tử nó lúc chân này thôi khuôn dương nó cứ xa mà với là dương là nát kế bạn đây tha ốc môn serotonin endorphin oxytocin này nó cứ bị chanh màu ở dương này chỉ cả độ ở dương này bạn đây thay dương chỉ một độ o là mình ta thua chứ thua dương tục tục một bây giờ tạm thời thua bạn đây thay dương bạn bốn đó nè này dương chỉ là thua dương kịch nơi rừng trời dương thua nơi ở đó nơi cái sau là chết đó nằng anh nó cứ tẹt tôn tôi chỉ mỗi vị trí sát cứ việt việt tẹt tôn thấy chẳng được chứ đấy ta vị trí sát cứ thao hiện tại là bỏ dương nó cứ lo nơi họ muốn sẽ đẹp quần mà dương thao dương nhà họ thao dương sợ hãi chết trong bớt thấy dương chốc khăn gì cái này dương chốc khăn lo cái này dương là nát đó khăng chỉ mỗi anh đất khóc nè, cái nào khăng riêng tai vào giống bọc màu phập phập màu, ở môn bộ phép ở môn là cortisol nó bị chèn màu phập phập màu, adrenaline chèn màu nó thổi bẹ đồ những não lươn phập phập, bảo dân việc nông quê nó dương cùng phong thần miền là chỉ một lời chiêm, lời sinh viên chiêm rồi có bẹ đồ bảo dân về riêng mình kèm sai chiêm bẹ đồ, thì ở dương hai là thách nó bên là chẳng bằng bông bông chắp nó mấy bên là dương khăng á, nè khăng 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 bế thì ở cột nó ở kẹp bẹ đồ bảo cột trong kén á. Vì đời sai kèm bé đống vì đời sai đời sao chim bọc lăng cái tôi ở đời sai chim để rìm nâng stem nó bị căng cái chim móc tôi có stem đời sai chim bé đống lắm của tôi này nó kêu pho mùi được chứ đấy là bây giờ căng còn thôi nữa stem nó dân chơi tập đồ bị chất mà bị ca bị căng khăn bị căng mòn nó cứ chốc khăn thôi khăn có ở bàn bị nhỏ tôi bị khăn cái khi bàn sai đi thế thêm từng pho ở dưới của ta ở môn bọc dưới bọc trên máu của ta bây giờ bao giờ พอกี่บาทบอกบอกคุณยืมนะโดยเฉพาะนั่นคือหาเจอบาทแบบการอะไรยังคังเกินนะบาทคุณไอ้เนี่ยนะโดยเฉพาะเวลาตามเคยทว่ายังแต่จะบาทเป็นยังบาทแต่สายโดยเฉพาะคุณยืมแบบบังอย่างทำโปรมาคุณยืมโดยเฉพาะเรียนการบอกยืมคือเป็นอะไรก็น้อยวิจังแต่บังอย่างนั้นมาเลยให้บังนั่งเหมือนแม่บังขนมในไอ้ตีบังขนมในถ้าช่วยยืมแต่ไม่เอาอย่างไปชมเรียนหนึ่งไปชมจมวันหน้าปัญหาเหมือนเดิมแต่ยังกำปองคังนั่งโดยเฉพาะบังลาวมาแต่ไม่ช่วยยืมได้ปัญหาโดยอักษรนี่คือหาถ้าเจอพอปักปอลตัวเรียนเราบอกยังเวียไปใจมันก็คือการเราไปช่วยยังปัญญาช่วยเวียมันเวียมันช่วยไปทำตัวเวียปักปอมาคนยังโดยฉะนั้นบางคนตระจำท่าเป็นเลยยังกังขันตัวไอ้ริงการเราบอกยังเป็นสเตรนจ์จังวิธีได้ยังกัดมันทอยสเตรนนั้นผมหมายนี่นั้นยังเราคอมดาวน์นั้นยังเราสำรวจคนยังดอกต่างหามแหวนแหวนให้เรากึศจิตวิจิมิ้นคมตัวประกันขังเกนั่งกู้ไอ้ปอจิมไปตาไอ้เกตไปเว้นอันนั้นริงการเราบอกยังรุมเพิ่มสร้างนั่นการนั้นแต่ยังนั่นแต่คังนะยังนั่นแต่กังนะคือทำวิ่งนั่งงุ้มอยู่บนคู่กบ่าวบ่อยนั่นคู่กบ่าวยังนั่นแต่กึดคังจังแต่ซองซับจังแต่ถ้วยยังไม่เอาเวียในจังนะถ้าไอ้เรียนการบ่อยยังไปเชียร์ออกมวยนั่งเมาคือทำเวียกับปงดักลุ่มยังไงจังถ้าไอ้ยังนั่งคลุ่มยังนั่นก็นั่งคือโดยสายไปเชียร์ออกมวยกับเป็นกับเรียนบ่อยยังเวียไปเชียร์ออกมวยนั่งเมาถ้าไอ้ยังนั่งในจังนั่งให้เชียร์ตามจอมแต่ถ้าไอ้ยังสเตรนนั่งเวียปักที่ปีนี้คือทายยังเตยตายตัดตัวโดเปียการประกันครั้งเตยเจ็บเราเนื้อการเมตตาทอโอเคเวงนั่งบุกเกณฑ์ให้เบอร์สันเจริญนั่งเบียดดอกสายเบียดอัดความจังนั่งลงครูซาเอเตยังเตยเลิกตัดจัดคนยังทางวิ่งกุ้งต่างเมียนต่างดอกสายได้หมายถึงควอชราไปได้กับกิจราไปนั่งไปนั่งโดยฉะนั้นเตยก็เรียนไล่เตยกับหมายถึงควอชราไปตัดลองนะกินลองลองเตยยังกินเอาวิ่งคลายยังเตยเรียนการระบายยังวิสราจับมาเป็นไงสลายจมวิ่งอันนั้นก็ชีวิตที่มุ้ยดำไปกัดอ่อสเตรย์บ่อยยืนนั้นเอาไปจบถอยมุ้ยเตี้ยยืดเตยเลิกตะจัดคนยืน
ุบใบเรื่องปัญหาแต่การล้างวิจารณ์ปัญหาก็ด้อยยังเหมือนไอ้ดอสไลบานก็ด้อยวิเรื่องจุดการเตวิเรื่องวิคบเนื้อเปียกได้บ่มนองว่ายังวิคลางเป๊กเธอเอายังตัวย่อเหมือนบ้านเธอเอายังตรอมเหมือนบ้านยังจะตัดคำจังออกมือวิจารการล้างดูใช่ไหมยังเตอกึ่งใจกึ่งจะพลอยจะวิจิมีนวิญญังกึ่งริเรียนเอาไว้แต่ยังกบพงมีนซันยังเตอเตรอเอาไว้แต่ยังกบพงมีนซันนั่งการยังเตรออ๋อเอาไว้แต่ของพงเมียนให้ได้บานเย็นจังจังอุติหอมวยขนมใส่เรื่องมวยเมียนกดนั้งพาจิบอมปนครอบอ่านให้อัตมานั้งกดนั้งเจ้าเกียรติการจินเนาะจะเสียนิพนธ์เรื่องดอลใบละบานให้กดโกโรบานลอยชานกดเมียนคนโปรมวยแต่มวยกดให้กองโปรกดนั้งกดเรียนบุกไก่เตียนบานเตยโจเรียนเนื้อสลับเป็ดปลองจันมอจีบจำดึกเวกเมนแต่ตุ้มหนึ่งบางเช่นเพื่อการพายเจียวมันต่อมาเหมือนชั้นน้ำพ้องกดจมูกโกนโปรกนั้นเพื่อต่ำหน้าตามเพลย์สำหรับแต่เมียนปัญหาครุฑนาจราจอดอกเปิลครุฑนาจราจอเติมอากาศสาวโกนบอกโกนโปรบอกกดได้เจียวไปแจ้งไปขมิ้นนั้นก็สลับไปจิบใบดงแต่มวยกดบอกกดจมในกดเว้นก็บาดเจียวตั้งปีกดดาวอรุณตรีเดย์นำตีเป็ดจงเป็นจอบกดตรึงคุยในเรือเตะรุ่นกดคือท่าสเตรทคลังแมนเทนก็คือมหาสันสเตรคคือท่าไว้เอาไว้แต่มุมมองแบบนั้นบอกคนนั้นคือท่าเพียร์หรือเลี้ยออลลิงส่งไปแต่โกนก็จิตติสลันก็สลับโคลนไอ้ก็ส่งไปแต่ดาก็ดามันรู้มันคุยเลือดแต่ทั้งไงมวยคนมีปัญหาคู่กบาลก็คลางเป๊กก็โกสมัยก็จะเซนเลอร์นี่ก็จะเซจะเซก็จะเซนเลอร์ก็ดาดับเลือดตกก็จะเซก็โอนใจมันต้องยึดโอนใจพรำเนี่ยนะโอนใจพรำเตวดาอ๋อเตวดาให้ไอ้บ้านจีมันสลายมันปนไอ้ขยมไอ้ยังจังนั้นนะขยมเมียนโกนแต่มวยกุดให้ขยมคอมตั้งติดไม่ดอเลยนั่งเอาไว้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 คือท่าตรือหรือเลยอ๋อหายไอ้จังจังนะขยมตาเอาขยมรู้ตามวิธีหน้าก็จะเซจังให้กดดาสัญญาสู้ทมมวยนั่นนั่งให้กดโกรุ่นอย่างแตกคนไอ้นั่งหรือมีเจ้าจังปีโปรบอกก็เต็มให้ขนมเป็นแหละกดกำปองเซนั่งอ่ะปปุ่นระบบกดมาเช่าติดคราวคลองกดนั้นก็ลุยมือกดตัวเซไอดอกเปลือกกดตัวเซคืนกดอุ่นใจปรับกดท่าปรับมาปีอ่ะครับอ๋อสังคมบอกกดนั้นนะตัวเต็มราจังนะให้ไอ้บางเชียดตอนกันดอกถึงระดับหนึ่งไอ้ตัวไอ้กดบัดมองอ๋อจังตาเอากดรูหรือแบบนั้นจังนะนั่นไงปปุ่นคืนจังก็เปลือกกดไปกดจริงไปบ้างปปุ่นนั้นก็เช่ามาขนมกระตุกบอกกดเพราะว่าจะนำมือสลักมากกดตัวเซกดกึศเวจิมีนประเดี๋ยวกดกึศอาเวจิมีนกดท่ากดบัดบองเนอไว้ไว้ตั้งอ๋อเราเราปปุ้นกดตัวเซนเออคลีมวยคลีกดตัวเซอ๋อเทวดาส้มออกกลเทวดาแต่บ้านมันซอตกในชีวิตประเดี๋ยวขยมเราหดเรากดอาเมียนสมัติเพียบมึงกุยเนื้อเรือเตะรุ่นกดอาจะเซนเออปิปิคลีตั้งอ๋อในบ้านเจ้าบ่าวสันเจียกดมันโดยฉะนั้นขยมส้มออกกลเทวดาแต่บ้านตกในชีวิตบ่ประเดี๋ยวบอกยมเราหดนอทไงนี่ส้มออกคนริเรียนเอาไว้ได้ยมดำเนินกับพงเป็นประเดี๋ยวยมรู้ในจมูกยมรอดไงกดกดดันนั่นเลยตบนั้นดอกเปลือกประเดี๋ยวกดตลอดมาวิ่งกดโจมาสลับกันกดเคยกันได้แต่ปุ่นตัวเซดอกเปลือกปุ่นตัวเซจังสลับแต่กดเนี่ยเปิดกดนึกตัวเหมือนยางไหนจังบอกสัญญากดสลับบัดบองจีวัตเตอร์ก็มีหนักการน่าดำไปเป็นนั่งในคุยในช่วยจมูกปุ่นก่อนไอ้ยังจังโดยฉะนั้นกดกระเตื้องคือเหมือนยางได้บ่สัญญายังกึศปิวอาวิชมิ้นบ้านในถ่ายยังคืออ๋อในไว้ไว้ถึงอ๋อด้วยเจอเหมือนมวยได้คือท่าเขียนในลมนั่งจีวัตเขียนอ้อมเียนกำลังทางปุ่นไม่รู้เตี้ยนะปัจจัยการก็นั่นแต่กึศโตปีอากากึศปีอาวิชมิ้นมาจีวิชมิ้นมันติดเท่าไอ้คนมันมีหนักร้องทางกดสลับมาบิงกดรีไลกดริเรียนึงเอาไว้ได้กดกำปองตะเมียนเอาไว้ได้กดเมียนปุ่นมวยได้เจ็ดอยู่เจ็ดคนอย่างเงี้ยเพื่อเอาจีบบอกคนนั้นคือพลักดูเป็นนั้นสเตรทบอกคนกดบางกัดบางถอยโดยคะแนนจังได้น้องประเทศบอกมาเยอะอยู่นี้ปัญหาแต่การบางถอยสเตรทนั้นเรียกเปรปอนเตอร์ psychology ปัญหาการกึศบอกคู่คู่กบาร์บอกเยอะนะนั่นไงจุดการเตยเยื่อการแต่ยื่นหนีเย่ตรงตำแหน่งหนีเย่นั่นคือวิบิบาทำการเนี่ยวิสูเล่ทำการหนีเย่ปัญไตดอกเป็นการแต่ยื่นดอกสายปัญหาเมนเทนบ้านเจริญปิบาทเข้มยุลปัญหามุ่งจมล้นขมิ้นเคยแต่ดอกสายรุ่ยปัญไตบ่าสันเจยื่นนู้นแต่จมเนี่ยเคยแต่ดอกสายเอาไปรุ่ยในปัญหานั้นยื่นทัวร์ยื่นการสเตรทเตอร์สเตรทเตอร์บ่าสันเจปัญหามันไอ้ดอกสายรุ่ยเต้ยื่นเตยทาง
กุ้งแต่เมียนไงน้ำมุ้ยดอกสายรุ่ยหรือขอตกสันเตอร์หรือขอยังกิจวิจิมเมียนวิ่งกูไอออกคนนะเหมือนไอ้เต้บาตรมแต่ปัญหาบ่ปัญหาเนื้อเมียนเช่นเมียนจอดเนื้อเมียนนี่เนื้อเมียนนู้หรือขออย่างเฮาหน้าก็เมียนบองปอนจิตติสลันในสลันรอมานยังในจุดสปอร์ตยังจุดเป็นคนยังไอ้จังอันนั้นหายได้เจ้าวิธีมุ้ยได้ทั่วยังอัสเตรบอกยังนั้นวิกัดถอยบานนั้นเจ้าวิธีงี้งี้ปีบ้าคนตายกึ่งงี้บางสัญญายังดักจัดดักไงตัวพร้อมให้บองโอนจังบานประพุทธปฏิยาปุกายคลังแมนเตนคือออกจานะพุทธคือท่าทั่วอ้อยกันนาเดอเข้มในจังหมุดเคลียร์บอกพุทธการฮะยึดทั่วจิมเดือยยึดเตยสะอาดปีขังขนมจันหมอกขังใครสะอาดกันนายังสะอาดปีขังขนมจันหมอกขังใครทั่วอ้อยริ้งกายหรือว่าการรู้ในระบบยังคือตับพิสฟูคือถ้ายังรู้นะคือดอยซาสกดมรมันเดียสะอาดขังขังบ้านในท่าสะอาดจัดยังยังติดต่อปีอย่างเปื่อหล่อทึ่งกึศปีเรื่องวิจิมีนทึ่งนั่งไงปีกันนาจัดยังกึศเอาไว้หล่อท้องจัดยังกึศเอาไว้หล่อยังเพื่อในเปื่อในหล่อไอ้โดยฉะนั้นบุษยังกึศออกครองวิจัยมาเกิดครองโดยฉะนั้นปุตติกาแต่ปรัชญายังกลัวทั่วจิมนึกยังเตยแต่สะอาดปีขนมจันหมอกใครสะอาดปีจัดหายการรู้ในระบบเยอะยังเตยแต่รู้ในอย่างไม่เอาเวียนมีนหนาไม้รู้หน่อยสะอาดสะอาดตั้งจัดสะอาดตั้งใครสะอาดตั้งการรู้ในระบบเยอะนึงดูใช่ไหมทั่วเยอะนึงรู้หน่อยสักตรงรู้มันดีนักเตะต้องเตยปัญหาแต่ยังกำบันพอยสเตรดดูใช่ไหมการบันพอยสเตรดนั้นยังรู้ในตาหรือบีบแต่ยังรู้ในดอกอ้อยบีบบานสะอาดเตะสมัยระบบเยอะยังรู้เนื้อยังกลัวแต่ริบจอมออยบานเมียนสำหรับนอมอันนาไม่ครบแบบยังคือถ้าพวกออยยังสเตรบอยังต้องวิ่งขันบนทอยเวียนบนทอยจอดติดตามยังไงโดยฉะนั้นยังกึศสมัยเมื่อขนมเตะระบอยยังเหมือนทาเตะทมหรือก็เตะตู้หรือก็เตะต้มอย่างไม่ตีบาสันเฉยยังเชริบจอมออยเมียนสำหรับนอมทั่วอ้อยยังโจม้ายังขึ้นพระเจ้าบอกยังเมียนเหมือนเมียนเพียวหรือไงหรือไงเมียนสำหรับนอมสมัยตาไอ้วันตกได้คือทางเมียนสำหรับนอมโต้เม้นตอนแต่สั้นสำหรับนอปครั้งแต่ยังโจม้าคือท่ายังมีอารมณ์ท่ายังติดเจ้าอารมณ์บางยังแต่คนปุ่งมาตั้งตั้งมือมองเวลายังมาดาวเตะยังยังมีอารมณ์ท่ายังสลดสลายคือว่าสเตรทต้องประมาณแต่ยังคงการจูบเตะเป็นเหมือนไงนั้นครั้งเราโจมาดาวเตะบางยังยังมีอารมณ์ท่าโอ้โฮมสวิตโฮมกีตาร์เตะกูไอ้โฮมสวิตโฮมกีตาร์โฮมสวิตโฮมกีตาร์ยังไอติงเตะบ้านซองเตะบ้านตอนแต่ยังเหมือนไอยังเตรียมบังการนะเพียบเกาะกระดาษของเตะนะโดยเฉพาะนั่นก็เดี๋ยวเกาะกระดาษนั่นคือถ้าเพื่อยังไม่เพื่อเอาอย่างเตะหัวยังนั่นคือทำเวียนเมียนสำหรับน้องสมัยแต่ยังบัดเพลิงก็ยังเตรียมอาจจะโยซ่อมไประยะแต่ยังปราบปรามนั่งบานนอกหลายนั่งยังบัดในสมัยบัดเพลิงอันเป็นเพลิงก็ยังเตรียมบานบอกแต่ยังปราบปรามนั่งอันนั้นแต่คือถ้าทำสำหรับน้องขนมจีบรู้น้อยถ้าเอาอย่างร้องบอกยังนั่งวิสระสไลคือถ้าสเตรทต่างประมาณนั่นคือถ้าคือเวียริลัยกรองแต่กุยมือโทรพกาหรือกุนดามพกาได้ยังดำได้ตั้งในขนมเลือดต๊อกหรือใส่นั้นยังไม่อร่อยเท่าโอ้รีเล็กอันนั้นก็จะเป็นที่สร้างมวยแต่ทั่วเอาเยื่อกำบัดทอยเนื้อสเตรนนั่นอันนั้นการรู้หนึ่งโดยเฉพาะตั้งสะอาดตั้งปิดจัดยังการจัดยังปิดสะอาดก็ล้อก็ได้ตั้งยังทั่วตอนนี้เปิดล้อตั้งพิมมองสาววิเลนมีนะการยังเปิดนาได้ยังนึกแต่กึศตะเปียกเคราะห์ประกันมอมหรือก็ชิ้นนี้ชุบนี่ยัยต่างเรื่องเกี่ยนนี่ยัยดาวเกี่ยนนี่ยัยดาวบอกเกี่ยนเฮานั่งวิมันตรมแต่นี่ยัยดาวเกี่ยนวิมันล้อทัวไอ้คนไอ้นั่งไปโจวร้องแต่จมูกเกี่ยนคังเกี่ยนเจ๊งจ้องเจ๊งเจ๊ดทัวไอ้เนี่ยนะแต่การตุ๊กคือคนยืนโดยฉะนั้นเอาไว้แต่ยังการยังกึศเอาไว้แต่เคราะห์ปีเกี่ยนนั่งยังกลัวกันบันทอยเต้กึศตะเปียล้อเต้นอนลงเมตตาพอเต้ทัวไอ้เรียนการระบายเจ้านั่งมีร้องท่าหุ่นเพิ่มสบายก็ติดโซ่นั่งวิมันมันบันเจงมาจานเลยยังทัวไอ้ยังเอาเป็นสเตรทบอกยังไปทอยนั่งตีมวยแต่ตรงตัวการรู้นึกอวิมีนานาไม้สะอาดบ้านโดยเฉพาะจีบิเซ็คคือเป็นตบได้ตบได้เครดิตปูขนาดบางจึงนั้นเราจะมีสันดับทนอให้ได้บอมโอนจับอารมณ์เป็นเลยยังเตือนสันทากีมาลองมาแก้เป็นเลยยังเตือนสันทากียังมีอารมณ์สลดสลายนักเกียรติจอมกุมราพรุ่มไอสะอาดบ้านยังกระดับดักลุ้นจอดได้ยังมีอารมณ์ท่ารุ่มเพยรุ่มเพิ่มนะรีเล็กบ่ายสายบ่ายสายเกียรติจอมบ้านสะอาดเธอเอายังนั้นมีอารมณ์ท่าไปสลดสลายจะให้ไอเตะยังแต่ยังมีลอยมีซองบานแตกดังซึมสกายเนี่ยครับปัตตาบ่สัญญาการควักการริบจอมสมบัยปุกขนาด
พูยเกณฑ์ห้อยยังอ่อนเงินบอลอ่อนเงินไอ้คือดันเงินนั่งปีมันไงเติมมันไงเป็นสมัยสมองนั่งแต่เธอการตลอดมาเว้นเคยเนี่ยพูยแต่เกณฑ์ปรับมันนั่งเปลี่ยนเลยรอดเรียนเลยปุ๊บเลยเกรนนั่งเธอเอาอย่างร้องบอลยังนั่งมีกันแต่สเตรทประทายติดทุ่นทองอ่านั่งบ้านในทางยังเหมือนไอ้รีลิสกัดมันพอยสเตรทได้ยังจูบแต่ขังคราวมาดาวเตะยังเคยเยอะบันเทิงการสเตรนเด็ดวิ่งมันบานกับทอยสเตรนมาเยอะเบียดเทิงตั้งเพียบบังการเพียบกีธามูมาหรือกีธาปั้นนั่นแหละครับกีทล็อปกีอเมียรอมจังปั้นไตบาสันเจียงอเมียรอมจังปั้นไตบาสันเจียบงปอนครั้งแต่กีธาบาสันเจียยังริบจอมจิมจิมไนเปิดตะมันติปุกพุยไอยังตะบอนริบจอมดาวทัวอย่างไม่เอาไปด้วยสินทากีรอไงเมื่อไก่ปรำรอไงในแต่บางยังครั้งแต่ยังเมาครั้งแต่ขึ้นเครดิตเครบางยังนั่งยังมีอารมณ์แต่ยังจ้องหมอกเกย์ไงไอ้การอ่านบาดยังยังเกย์เนี่ยกูมีอารมณ์ทั้งสโลสไลฟ์เฟรชจังเลยทุกอย่างนั่งเกือบเกย์บางกรุบไปกรุบกรุบจังเวียแต่ตรงต่อนั่งเวียจีวิธีได้ทุกอย่างนั่งกันบันทอยเนื้อสเตรทบางยังนั่งโดยเฉพาะวิธีเงี้ยเลยให้มุ่ยเตียนปัญหาได้สเตรทนั่งวิจารณ์ได้บอกโอนยังไอ้เทอร์มานในทางพื้นที่ปัจจัยน่าจะยังจำร้องยังมือรุมลงการน่าแต่ยังดับใบกันบนทอยสเตรทสเตรทมีพิจารณาพิจารณาจะจังมอปีการรู้ในสำหรับนอกของครัวซานติดจุงการได้โกนมันสร้างบังกอบปุ่มมาได้โกนหรือแย่หรือไงคือดาซ่าไอ้ดาซ่ากลุ่มฮอกโกนเหมือนเป็นกลุ่มฮอกโกนกลุ่มฮอกปุ่มมาได้ยังเหมือนบ้านพิจารณาตั้งไปโต้สำหรับนอกตั้งไปโต้ทัวร์ไอโก้นั่งเบียร์มันสลับมังกรเยอะที่มวยที่ปีสำหรับทนอปเดอร์รูนเนอร์ไอ้นั่งคือทาวิเมซี่ปุ่นเรียไปไปนั่งนั่งทัวร์ไอยิงวิสมุกสมัยให้ทำต่างยิงเหมือนไอ้หนี้ไปแอมแฮมจมูกโก้จ้าอย่างทัวร์ไอหนี้ไอคังครัวซานั่งคือทาเหมือนเมียนคือทาพิบสกุลดมรมนี้เหมือนเมียนพิบไปแอมแฮมรูวิ่งคะแนนคะแนนทัวร์ไอสเตรทนั่งเบียร์เหมือนแมนกันเหมือนท้อยไปทำเป็นการลาติดโดยฉะนั้นวิธีดำไปทัวร์ไออยากสเตรทบางยิงวิจงนะมันเยอะต่างออกคนนี้ยังตื่นดึกยังอย่างแวะมุนๆอมเปียออกมุนสเปียมกุลเยอะกรอนแต่ชีวิตใส่คือจิตวิทย์ได้บุพเพนองครูซ่าเยอะกรอนแต่ปราบีแอมหรือแฮมยังแค่เอาคนนี้ตัวเองตัวม้าอันนั้นทว่าเยอะมีอารมณ์ท่าออกซิโตซินเซโรโทนินนั้นวิจัยมาออกมุนสเปียมกุลยังมีอารมณ์ท่าวิเคราะห์นะก็วิจัยมาแต่ปีเปียสมัยเยอะแอมหรือแฮมในยี่คนนี้ได้สำเร็จได้เราไปทำแอมจากมือคณีย์ยี่ท่อมาได้ยังยกจัดคณีย์สู่สับตุกหรือก็แค่เอาพี่คณีย์มุนหนึ่งตัวทเวก้ายังให้ยังเอาอีกนะบ่สนิทไปได้แต่ทเวก้ามุนยังปปุ้นก็กลัวแต่พญามารีบจอมหกหายไปได้ยังได้มุนนี้ยังก็กลัวเรียกคณีย์ไอ้ยังติดตัวไปบ่ไอ้ได้กระดับทับไงปปุ้นมันติดไปมุนหนึ่งทเวก้าบ้านในทับปปุ้นคณีย์ในเตียงนั้นคือทักษิณสบายจะปิ้งมาทั้งไงยังบ้านในทับไปได้บ้านไปได้ล้อไปได้ยาจิตตบ่ายังนั้นนะตือทัวร์การให้ไปได้แต่ถ้าปกติมวยมันหนึ่งแต่ทัวร์การนะไม่เอาความทางโอ้เย่จะเพียงกูละแต่ทัวร์การต่อไปแต่ทัวร์การตลอดมาวิ่งรันแต่ดังทางไปได้มาไปทัวร์การวิ่งหรือกับปกติมาทัวร์การยิ่งมาตัวคนนี้มาตัวกบตัวการเงี้ยไอ้ตัวไปจับใบจับใบนั่งสู้สับตุกคนนี้แต่มาหมัดปีได้หรือว่าเอาคนเดียวมันติดตัวเพื่อเอายืมเงินเพียบทางสบายหรือไรก็ไปอย่างยังเมาไปเธอการฮอตไปกันคล้ายบุคคลก็ต้องเลือกตั้งมือไก่จูนยังพับไอ้จังนะเธอยังไม่อารมณ์ทางสโลสไฮอันนั้นสเตรทบางยังต้องประมาณไปถอยจบมาไงบุคคลนั่นแท้ก็ไม่อารมณ์ทางบางเพื่อนก็ตับไปล้อมวยจังก็คนไม่อารมณ์ทางสเปียร์มันโกลจังฮอร์โมนบางคนไปใจมาอันนั้นไงมันติดแต่ยังไอ้เธอบ้านตอนแต่ยังมันเธออันนั้นพิจารณาหรืออัดเธอเลยอันนั้นเชื่อวิธีมวยแต่ยังเธออย่างไม่ดำไปเอาไอ้ก็ติดโซนไปกับหมอยล้างกับหมอยสเตรทเนี่ยครับมันทั่วจังเวลาไปได้ทั่วกาตื่นมาง่ะคือตื่นสมัยตาเงือบหรือก็มาเลียคะแนนหรือก็รีบจำใบตึกไอ้ไปได้ก็อัดเมียนควาเลยจังนะนั่นไงโดยเฉพาะชีวิตรู้หน่อยว่าอัดเมียนพิจิตรมลอบก็กลัวทลอบให้ก็มันปัญหาได้ปัญหาคนอัดบ้านบกการอัดมูลต่างหนึ่งโดยเฉพาะวิธีนั้นคือยึดทั่วนั้นคือทั่วต่างไปอัดเมียนพิบไอ้แบบแห่งการอัดเมียนพิบไอ้แบบแห่งอัดมูลสเปียมกุลเวียนหนึ่งประกาศเจนมาการเจนมายังมีอารมณ์ทัศน์สลอสไลฟ์ที่ก็ติดโซลเลอร์ตัวอินสแตนนะวิทอยจะพอการนั้นวิทอยจะวิ่งคือวิ่งอัมเมียนเจนมาจานไปทางร่างกายบางอย่างคือยังสกปรกยังก็หล่อพลอยเกิดบางอย่างก็หล่อเตียนจะสลอสไลฟ์บางอย่างเตยทัวการเมียนปัญหาในหลายทัวการติดตัวมาตลอดที่ปุ่นปุ่นสัวสกปรกไอ้ยังไรรับปลาปุ่นปุ่นจะเตยปุ่นปุ่นไอ้ดึกจะติดตัวเตยถ้าสแตนวิทอยจะมาวิ่งคือรู้ในดอยหล่ออันนั้นวิธีเงยจังนั่นไงดูใช่ไหมดำไปไอ้สเตรทบางอย่างวิทอยจังตามวิธีเงยจังให้มุ่ยเทียบตามระยะ
เนี่ยคลาก็มีอารมณ์ท่าอันจัดคนไหนคือเมื่อคนไหนนั่นคือท่าวิอัตสมาหนึ่งเกจจะต่อเมื่อเคยนักคนไหนให้ได้กูรู้สมพอไอ้เหมือนบานสะอาดโดยเกหรือก็ให้ได้บานจีไอ้นั่นวิอัพพอจิงเกหรือให้ได้ยังจังละเธอไอ้ใส่สมาคือจะเอาคนไหนนั่นวิดาวนั่นจังเธอไอ้ยึงสเตย์กันคลังไงยึงอันมีเลือดแต่จัดคนยึงเธอไอ้ยึงเรียงกายบ่อยยึงวิ่งกันแต่บังการน่ะสเตย์การนายยังมีอารมณ์จังนะถ้าไอ้เรื่องการระบายยังนั่งวิบากการติญญากรติโซมาออกมลได้ก็ถ้าสารคนไอ้นั่นเซโรโทนินออกซิโตซินนั่งคือถ้าวิจารณ์ได้กันติดดอกกันติดคือถ้าทั่วไอ้ยังนั่งกันแต่มีอะไรพิจารณาผิดครีมกรอกครองครูนกันปีเหมือนไงเติมเหมือนไงเหมือนนึกได้ปัญหานั่งคือชั้นแต่ประชมนั่งจมูกบาดเจ็บสเตรทอยู่ไว้ยังไงดูชนะยังกลัวแต่เลิกติดจากคนไอ้ยังริเรียนเอาไว้แต่คนไอ้เมียนให้ยังกลมกึศทักคนยังนั่งวิอองชิงเกมันเลยยังเนี่ยเนี่ยวิตายแต่เป็นจุดไหนอยู่อ๋อริเรียนคนนี้ยังนั่งอันตีประตอมมาเทียนประตอมมาเทียนการแต่ทั่วไอ้ยาริงกายแต่บางยังนั่งคือทำเมียนเพียบกับปะทอยน่ะสเตรทนั่งยังกลัวแต่โจรมนึกน้องเจียสะกุมจะรวมขนมจีหรือดิทาการปฏิเป็นเหลือเมียนการปฏิเอฟซิมเซนโดยจีอุติฮอคลายคลายแต่โดยจีโลกสัตว์กระไรก็ตายแต่ขนมบุญชนะเป็นเดตีกิทาสัมอาณาไม่ครองไอ้ยังนั้นนะยังนอกเนี่ยจะจะรวมเนี่ยมาได้มีเชิงการท่องสัมรามจมูกขณีตะทุกการจมูกขณีบานเนี่ยจะรวมขนมเป็นการสังคมนะถ้าอายุมีอารมณ์ท่านยังสบายนั่นอ่ะนั่งยิ้มการปะทอยเนี่ยสเตรทบางยังบานเนี่ยท่านยังจิ้มหนึ่งดำเนินไปยาวขนมสังคมไอ้จังไรถ้าอายุไม่มีอารมณ์ท่านสบายชัดบางยังไงอันนั้นก็เจอวิธีมวยแต่ยังการปะทอยสเตรทมวยเตี้ยยังเตะการในกับไว้ดำไปการปะทอยสเตรทเตะบางยังนั่งยืนเหมือนแบบตะกิดไอ้ใบช้างไอ้แต่ชุ่มมือเตะบางยังวิธีได้ทั่วยังการปะทอยสเตรทนั่งยังครั้งแต่ครั้งการดำปลายปลายเชื่อในจุดมุ่งพิจารณาเยอะยังเรียบจอมตามแต่สมัติเพียบแต่ยังอาจทบบานใช่ไหมเรียบจอมตามในปลายหรือก็ตามเชื่อหรือก็จับกาไอ้จังเต้ให้ยังสามารถซอยตึกไทยมือไอ้จังเต้เท่าไอ้ร้องบางยังไม่สลดสลายสเตรทบางยังไม่กลับปะทอยตามนั่งอันนั้นคือเกี่ยวกับที่มวยได้ได้โดยขย่มจังการได้สบายว่าขย่มต้องคือสู้ละบาสักขย่มเป็นเพื่อนสำหรับนักขย่มตระการแต่กาแฟมาแก้วดาบแต่คนต้องมวยกุยในคราวกุมดำปากกาดำเชื่อได้ขย่มดำแบบคนไอ้ยังนั้นนะกุยพักกาแฟกุยมือมันติดมีอารมณ์ท่าสโลสไลมีอารมณ์ท่ารีแลกซ์สบายนั่นไงอันนั้นวิธีง่ายง่ายดำไปทั่วยังสเตรทต่างๆนั่นยังไอ้ทำตะทอยเบียบมาเลยนั่นตามไปยาแต่ในนั้นเรื่องมวยก็ยังสนับในบทเพลงหรือเพลงน่าได้ยินโจ๊ะจัดบัดจมเรียงดึงโจ๊ะจัดหรือก็อะไรนั่งสรุปสังเกตยูทูบมีจมเรียงครบประเภทอะไรอย่างนั้นนะแต่ยังกลายไปยังย้ำจมในห้าวยังบางเพลงหรือก็นักเพลงนี้ยังบางเพลงน่าได้โรแมนติกบางสนับหรือเว้ยอย่างนั้นทั่วไอจังหวะไปโดนบางอย่างนั้นก็วิทอยชกตามจังหวะเพลงนั่นแหละก็น่ารีแลกซิ่งอย่างนั้นทั่วไอไปโดนบางอย่างน่ายืนออกหมดนั่งเบียร์มันไปเจนกอกติโซนจานถ้าไอ้เรียงไทยไปโดนบ่อยยังรีแลกซิ่งเบียร์ออกไปเจนออกหมดนั่งเบียร์ออกหมดขังเลยนั่งไปจำไปเจนมาเลยกันนะคราวเบียร์ออกเจนอย่าเลยไปเจนมาเลยดูใช่ไหมไปเจนมาถ้าไอ้ยังรีแลกสบายดูใช่ไหมบอดเพลงตามเอาไว้ได้บางคนโจ๊ะจัดอย่างนั้นนะตามถึงลองถึงโง่จัดบ่อยยังเต้อันนั้นก็จะวิธีได้กับบางสเตรนงจะมาเลยมุ่ยเทปตามระยะจมไรฮะบางคนการยังย้ำในจำนวนยาฮะเชื่อเสกือยังเตือนเชื่อในจำนวนยาฮะนะแต่วิมินกระทาทามาปูแต่วิมินพาสกุเพียบแต่ย้ำถ้าวิมันปะปองสกุเพียบตามไปยาแต่สมัยยุโรปปัญหาสกุเพียบนั้นยังรีบจอมในมหัศจรรย์ยังเตือนดีกว่าล้างกับสะอาดนำเลือดตกถ้าอย่างนั้นม้ายังมีอารมณ์ร้อนเราโอ้มหัศจรรย์ทั้งไงนี่คือท่าสะอาดเยอะๆนะยังมีอารมณ์ท่าสลักใส่นั่นก็จะวิธีได้ถ้าอย่างกับสเตรนได้นั่นไงนั่นตามไปยาเนี่ยให้มวยติดวิธีใดบางกัดนสเตรดมาหล่อนี่คือท่าสำคัญคือท่าบอมปอนเตอร์แต่เพื่อลมหัดพรานลมหัดพรานนั่นแหละเดี๋ยวเจี๊ยบประเภทเดี๋ยววิธีใดกัดมันพอสเตรดนั่นบางหล่อภาษาฟังมันเต็มลมหัดพรานเปิดเลยยังหัดพรานปรังหัดพรานเรื่องกายเราบอกยังเวียนไปเจนอะอะดรีนาลินจึงเหมือนหนังคอร์ติซอลประเภทอะดรีนาลินคอร์ติซอลเราเวียนไปเจนจะเป็นนั่นแหละเจี๊ยบประเภทหล่อยยังหัดปราณไปนั่นก็คือท่าทัวร์อ่อยอ่อนต้องเวียนการล้างไปเลยยังหัดปราณทึกแค่เทวมาหรือมอมาตามสมัติเพียบบ่อยยืนหายก้อยตียังหัดนั่งหายร่างกายเราบ่อยยืนนั่งประเภทพอกติโซออกมวลแต่สเตรนนะเวียนการล้างเราไม่ชูยืนของการหัดปราณเราบางสมัยนะไปเลยยังหัดปราณหายยังมีอารมณ์ท่าจับหายนั่งก็ติโซออกมวลนั่งไปจับนั่งถอยปุ๊บจับไป
ขนมระยะเปปีมาองคร้อยคือทำวิจมาพอมานาตมองโดยเช่นนั้นนั่นแหละเป็นเวททอยจังวิธีน่ะก็ที่สูดเลยสเตรทออกมันสเตรทมาเยอะนั่งวิมาจมมาเลยโดยเช่นนั้นวิธีลมหัดปรางคือหยิบที่มวยแต่การบรรทอยสเตรทคือบานเป็นสเตอร์เบียบครั้งไงโดยเช่นนั้นปั้นแต่หัดปรางบางคนกลัวแต่กลุ่มหัดเนื้อมันเปลี่ยนเกณฑ์อย่างติดปีมาองออกกลุ่มเลือดออกพยาบาลอย่างห้อยใบมาองล้างเต้อันนั้นคือลอยการนายยังหัดนักเกี่ยมาองยังเกณฑ์ทุกอย่างเกณฑ์อันดูเลยเดี๋ยวเอายังระเซ่ระซ้อเรื่องการระบายยังนึกว่าระเซ่ระซ้อเกณฑ์บัตรเนี่ยบานเนี่ยบ่อยสายเป็นเลยยังหัดเต้ยดึกยังหนีขังดามยังเป็นเลยยังหัดพรานเรื่องการระบายยังเวียนนึงเป็นเช่นอย่างก๊อกติโซ่เช่นมาอ่อนไปนี่ก๊อกติโซ่นั้นเวียทัวเอายังเกณฑ์อับลุกจังบางบางคนเนี่ยกำปองสเตรทไอ้นั่นก๊อกติโซ่คือการล้างเท้ายังบัตรเนี่ยจิตเกณฑ์อับลุกบ่อยสายบ่อยสายก๊อกติโซ่คือการให้เป็นเลยยังหัดพรานก๊อกติโซ่นึกว่าการโดยเฉพาะการเวียนนึงพอจะปุ๊บขนมยาเป็นปีเต้ยมาเมากระลักตัวปีเมาหนึ่งก็จะมาไปจบมาทำมาดาวิ่งจังบาซ่ายังหัดพรำเกี่ยเตยจมวยหนึ่งเป็นเลยยังเก่งทว่าก็จะโดนไปการล้างทว่ายังเก่งกับบาเก่งเนี่ยหรือใช่เตยจำนึกไหมก้มหัดพรำเกี่ยเมายังเก่งยังเตยคลิปมนเปิดใบเอาไปคลิปง่ายเปียอุติฮอธาบุษย์ยังเก่งเมาดอกจังยังหัดยังหัดเตยเมาผมเปิ้ลหรือก็เมาผมมวยเลยบานไหนเมาผมมวยบานไหนนั่งเมาผมมวยหัดมวยหอยจังเมาผมเปิ้ลอุติฮอยังยังใบยังไม่หอยจังปีจังปีมองผมมวยเราตัวเราบางดอกเกิดเราตัวเราบุญมังจังเอาออกมูลก็จะโยนไปทอยปุ๊บปุ๊บปุ๊บจบเอาหายเราไปยิงเก่งคือท้าเก่งมันสู้เลยตัวออกมูลก็จะโยนไปจบมาเตี๊ยบออกมูลสเปนไปจบมาเตี๊ยบหายยิงเก่งมาเนี่ยนั่นเมลาโทนินออกมูลถือว่ายิงเก่งมาเนี่ยเมลาโทนินนั่นเป็นอะไรนั่นตั้งบัดเพลิงบัดไอ้บัดสันจีไอ้ข้างกระตุกได้ยิงเก่งยังยิงบัดเพลิงตุกตาของไอ้เมนต์ตุลุจานเป๊กตัวท้าคู่กับบาร์ของบาร์ยิงวีไปเจนออกมนเมลาโทนินนั้นวิ่งไปจังบ้านลูกตาหนักเป็นน่าแดงก็ไหลแดงเหงื่อเงิดเป็นจีบเส้นหนักเป็นยุบแล้วก็ขนมตุ๊กเหงื่อเงิดอันนั้นเมลาโทนินบางวิ่งไปจังเอาเยื่อจังเอาเยื่อจังบ้านยังเกยขนมหลายตีเหงื่อเงิดยังเกยบางยุบบางสกปรกบางอ่อฉับเกยลูกเตียนคือดาวสายดาวสาวออกมนเมลาโทนินจังมาจังลองเตียนยื่อลมหัดพรานคือจีบที่สามมวยคืออ่อบุ๋มพัดขนมกากัดมันพอยสเตรนะนั่งไงกัดมันพอยสเตรทหอยทั่วอ้อยเรียงกายระบายยังเวียบกัดมันพอยสเตรทหอยเวียหนึ่งเหมือนเช่นเราออกมันสเปรย์มากลมาไงบุญประเภทนั่งเอ็นโดฟินเมลาโทนินเซโรโทนินโดฟามินบุญประเภทนั่งไปเช่นมาไงเช่นมาเธอยังเดี๋ยวร้องต่อโอ้รีแลกสบายจุงกาเตอร์บุญโอนบาสันจีจึงหัดพรานบานเตียงไอจังหอยเบอร์สันจีบุญโอนน่าแต่ทอมหัดพรานจีประจำโดยย้อมย้อมหัดพรานจีประจำเมื่อติดสังทับผมไปง่ายปั้นเอาไว้มันบางจานเนี่ยตรมปรำตันดอกหมอบให้ตะกละมาอังปั้นง่ายปั้นนักเขียนพัดเชี่ยประจำให้เขียนมันดังเชี่ยมูลหายไอ้ยังดังคนยังเขียนดังเป็นเลยยังหัดปรำรอบง่ายนั่งสับตาเรื่อยหายจุงกาเปย์คลาเต้ยังมีอารมณ์ท่าสุขเพียบยังหล่อจุงกาเต้ยังมีอารมณ์พิษสบายสบายวิจันบิดคลองจัดคลองปีใบโดมมาเยอะปั้นได้ยังสู้ท่าหายไอ้บ้านยังมีอารมณ์สบายยังยังออกดังท่าหายไอ้เลยปั้นได้เขียนดังท่าลอยสาวออกมนวิจันมาออกมนต์เจนมาบานในท่าวิลึกแต่จะยืนท่าอ๋อสกุลงานในบานหัดปรางงานในหึกแห่งานในบานเจนเยอะงานในหัดเจโดยเฉพาะสัตว์ดมยืนไกลในไกลในสัตว์ดมทรูบางยืนนั่งเวียนหัดแนนในจังทัศน์ทว่าอายุยืนมีอารมณ์ท่าเรียงกายของบางยืนนั่งคือท่าปุ๊บเป็นลอยคอมฟิเดนต์เจียเจียเป็นเพียบเจียเจียให้ยืนดังเตี้ยเป็นลอยยืนหัดจังทัศน์ดังท่าโอ้ชิมบางยืนงานในวิรุฒบานเราอันเจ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 ตั้งติดเลยเราคราวคู่กับบาวบาจงจึงเวลาก็ได้ยืนเจียได้ยึดการเจียประจำมันยังบ้านในท่าเชี่ยมบ่อยยังวิรุษมาให้เบอร์สัญญาบางคนมันหัดพรานมันไอ้มันไงมันไงคือคล่มตะพุยเปียตะอาครักครับหรือให้ในตะขวินเวียนเลยมันเพื่อไอ้การเงียบมันใส่เพื่อไอ้ชนะยังได้จึงจับนำตะเจียได้จึงตะเจียเรียงกายจับนำก็คือท่าหรือเวยอันนั้นคือตัวสายเรียงกายบอกจึงวิอัตเมียนเป็นจริงจิตพวกอัมเมนปัจจัยออกโมนเอาเยื่อทุกเอาเยื่อปีมาไทยแต่มาไทยกันดาวน์เตอร์ดาวน์เตอร์ดาวน์เตอร์ดูชนะฮัตพรานคือจีวิธีสักมวยดอลออมพอดตัวใบยื่นมันดึกท่อมาได้อัมเมนเอาปัญหาสเตรทปัญหาเนี่ยนะผมมีนั่นแหละปัญหาสเตรทคือตายแต่เมียนในมันเมนท์อัมเมนเนี่ยนะอัมเมนปัญหาสเตรทนี่ดูชนะดำไปกันมาทอยสเตรทนั่นคือเพื่อตามวิธีหนึ่งให้มวยเตี้ยบาสันเจียเตะยื่นในจิตส่วนจิตภาคไอ้นั้นแล้วก็อันนี้ยื่นไอเป็นหลังนี้หรือก็เป็นพรึกไอ้จังยังหัดปราณตามประหยัดได้ยังดาวน์ตามเปรย์ก็ไหลได้มีตามเชื่อทมทมหรือก็ไอ้นั่งเวียสมาได้เวียคิวสังเกตไอ้จังยังตึกจังทุกไอ้ริการบอกยังคอมดาวน์กัดมาถอยเนื้อสเตรทต่างอ่อนไอ้บาสันเจียบอกโอ้ยมีกลุ่มปงเหมือนมีปัญหาสเตรทได้นักสายมันจะยังไอ้จังนะ
กุมคอมดอกสไลบอสเนี่ยเราเหมือนเจนให้กุมคอมดอกสไลตุกเวสันจับรามเยอะดอกตึกหรือก็ไอเจนจะกลายรถหรือก็ฮัตพรานมาเพลตตลอดมาวิ่งดอกมาสไลกุมตรงนี้ไงไอเรื่องคลาดแต่การลาจึงการได้ยิงกุมปฏิกรรมเรื่องเป็ดการยิงปฏิกรรมเรื่องเป็ดถอยยิงสเตรทไอเรื่องคลาดยิงเหมือนใบดอกสไลครั้งแต่บัดตะมอนตุกตะจัดคอมดาวน์ทำมาระยะเรื่องต่างอ่อนได้นั่งเดียวหนึ่งปรองหนึ่งดอกสไลด์จงการเวียนหนึ่งระลีบัตเตอร์ดอยคลื่นไอ้ดอยมันบัตดอกสไลด์มูลเฮดเดอร์นี่ก็ยังจิบเพียบจัดตุ้มยังประคอมดาวน์กลุ่มไอ้ช่องช่างฟังเป้กลุ่มไอ้ชักคังเขียวชายไปหรือนั่งเบิร์นจังโอเคจังเป็นสู้จังยี่เนี่ยแล้วตุ๊กวิสันแล้วกลุ่มอ่านยี่ปุ่งคังปุ่งไอ้กลุ่มยี่นอนแถมคังเตี้ยเวียเธอเอาอย่าสเตรทบนยังการคลังดิฉันตุ๊กวิสันกลุ่มอ่านจังอ้อยเพื่อติดเนี่ยยัยเอาไปเทรเปิลเทรกาเทรเวลีอย่างนั้นโดยฉะนั้นเปิลคลาสเปิลยิ่งกลมคังยิ่งกลมอาเลยยัยกลมอาเลยนะยิ่งอ่อนคอมน้อยจังก้าเปิลตกตามันติ๊กใส่เรื่องเรื่องหนึ่งหรือเลยบาดตัวอ๋อยิ่งหน่อยวิธีมุ้ยก็ทายยิ่งมันบาดดอกใส่เนาะสเตรทก็อ่อนเมียนปัญหาก็ดอกบานนะจังเรศานุพิบจักตุ่มมันติ๊กเต้กลมช่องช่างกลมเงี้ยวเงี้ยวกลมใส่มันติ๊กก็ทาชิดตับใดหลับปุ่นไอจราไปจังพวกสถานการณ์เราเป็นนั่งจุกการตัวเวียนปัญหาครูซาติดจังยิ่งเติร์ดแต่จักรตุ่มติดเรื่องได้เป็นปัญหาไอมวยได้ยิ่งมันไอตัวโยบานไอจังประสิทธิ์ไอยิ่งคอมดาวน์สันเติร์ดนั่งกลมอ่าวนั่งมาตัดสายดูใช่ไหมวิธีนั่งคือจะวิธีได้ทัวร์เยอะกันบรรทอนสเตรทโอเคเอาละกันบรรทอนสเตรทตามประหยัดจังจังหายเมียนมวยเทียบคือทายยิ่งบ่มปิ้งเลยแค่ทาอาหารบ่มปอนวิตามินประเภทวิตามินตามวิทยาศาสตร์ដែលគេទៅនឹងស្រាវជ្រាវថ្មីថ្មីហ្នឹងគូគេរកឃើញថាអឺខ្លាញ់ត្រីប្រភេទ Omega 3គឺជាប្រភេទខ្លាញ់ត្រីដែលជួយកាត់បន្ថយ stress កាត់បន្ថយ stress ឲ្យសរីរាង្គរបស់យើងបានរហូតទៅដល់អឺ 70% ហ្នឹងអឺ Omega 3ដូច្នេះគ្រប់ប្រភេទ Omega 3ប៉ុន្តែពេលនេះខ្ញុំគ្រាន់តែចង់និយាយថា Omega 3យើងអាចប្រើដូចជាប៊ឺឬក៏អឺថ្នាំផ្នែកត្រីខ្លាញ់ត្រីคลั่งไตรดาจีประเภทโอเมก้าสี่นั้นตามดาการศึกษาทุกการพิสูจน์หรือยังเนี่ยดาเมียนปัญหาสเตรสกิจใจจนจะปีกรมกรมมุ้ยคือสเตรสก็เอาปลาหรือว่าโดยจะทนำหรือโดยจะทนำภายในไตรจังได้ปัญไตทนำภายในไตรคลายคลายดิมากรมมุ้ยเตี้ยกิเอายำทนำภายในไตรปัญไตทนำภายในไตรประเภทโอเมก้าสี่นั้นคือปุตประกอบเอาปลาขนมระยะเป็นโดยคณีขนมมุ้ยระยะรู้ยังไงก็จับดาวทั่วแต่ในมันในปีกรมหนึ่งส่วนตาตาที่ปีกรมนั้นเป็นละครอยปีอ้อยปลาทนำวิตามินโอเมก้าสี่นั่งคำวิทยาหนึ่งตาปีกรมนั้นกรมน้าได้จำนวนคอร์ติซอลฮอร์โมนคอร์ติซอลนั้นในคำชิมวัยเยอะนั้นไปถอยจบเป็นละปีนัดตัวกรมได้อ้อยปลาคลายคลายนั้นคืออเมริกาถอยจบไอเด้ตัวเองภายในปลาเป็นประกอบคือคอร์ติซอลในช่องเชียมสเตรสฮอร์โมนสเตรสบอกน้องเชียมบอกคนนั้นคือถอยจบสเตอร์แต่ห้าสักที่รวยโดยฉะนั้นหาหนังเชื่อสัญญามวยท่านี่ก็เชื่อปอนเบียนล้อมวยได้ดามใบอ้อยบอกปอนดังท่าทนายพนักไทยโอเมก้าสี่คือวิจัยการบรรทอยสเตรสออยเรียงกายให้วิจัยครบแบบอย่างหนึ่งล้อแมนเดนโอเมก้าสี่วิจัยจานรอมนอเต้สมรู้สมรู้ของการกันบรรทอยในการเรียนสมรักไอ้สมรู้ของการรมเรียนนอมคิดคลั่งประเภทคลั่งอย่างเปราะดำไปบ่มใบยอดตะปราประบาลในของร่างกายดำไปกำปะทอยดำประเภทตรีคลิสโรนเชี่ยวมากร้อนในของเชี่ยวพอเยอะนั้นจบเตี้ยเตี้ยให้จมวันนั้นถือว่าไอ้สมรู้สะใช้เชี่ยวใบดงกำปะทอยสโตรกคุกบ่าวโปรธาโอเมก้าสี่ทำวิตามินภายในไตรนั้นเป็นอะไรยังยำโจ้ตัวถือว่าไอ้เชี่ยวพอเยอะนั้นวิริวเตี้ยเชียมกันนะเชียมวิริวทั่วไอ้ลมโฮเชียมทางร่างกายเราบอกอย่างนั้นวิโฮบานหล่อบานหล่อโดยฉะนั้นเนี่ยมีปัญหาสเตอร์สายเชียมไปโดนลมมอมไอ้วิออกมีประชมจมูกในการสเตอร์เนื้อสายเชียมไปโดนกระหายตาแก่งไปโดนหรือก็ใบสายเชียมพวกบ้านไอ้ไอ้กำมันถอยบานมาจมูกติดจังตลอดม็อกโอเมก้าสี่ประเภทน้ำภายในไตนั้นก็เชียวประเภทน้ำวิตามินมุ้ยคือไอ้ช่วยกำมันถอยอาการสเตอร์บอกอย่างนั้นนะดังนั้นนั้นก็เชียวดำดังมุ้ยให้กูใจจุนบองโอนถึงออกเนี้ยยังกูแต่ปลาทุกคนเนี้ยตั้งบ่สัญญาบองโอนน่าได้มีหลักเพียบกูแต่ติงตั้งประเภทโอเมก้าสี่นั้นมาปอนยูไอนั้นยังพิซซ่ามือถือไงกรอบจังตั้งเจียวประจำจังตั้งคือไปลอยให้บวกรวมจมูกในยำในจมูกในหายจังนั้นนะบ่โอเคจังสรุปสิ่งใดมา
การสเตรทบอลเยอะนั่นคือท่าเวียนจังพอปะปอคือเวียมอปะปอชานะบ่สั่งเจียยืงเหมือนหลอกสายในปัญหาหนึ่งทียืงเจตตกอยู่อยู่ตัวนั่นเวียถือเอาปะปอตัวนั้นกระเลียนระบายยืงเข้าเลียนคู่กับบาร์ระบายยืงก็เวียถือเอาการจองจำระบายยืงนั่นเวียก็ถอยจบจมวันหนึ่งอารมณ์เพลิดเพลินระบายยืงก็เวียปะปอจมวันหนึ่งอารมณ์เพลิดเพลินระบายยืงพอมาได้เป็นยืงสเตรทยังมีน้องน้าแต่ไม่ต้องการคิด feeling ของการรวมเพศรวมไอ้นั่นคือทางเวียนหนึ่งกัดกระทอยจะตามนั่นเวียนหนึ่งนี่ให้พระธาออกมนแต่ทั่วไอ้ยังมีจุ่มน้องนั่นเวียนแต่ตรงตัวจุ่มไว้หนึ่งคู่เข้ามาหรือว่ายังบุษยังกับพงแต่มันกับพงมีปัญหาบาดเจ็บหรือว่าปัญหาตัวไซประสานสเตรทสปูลนั่นยังมีน้องน้าแต่ไม่หนึ่งคิดจะต่อรวมเพศแต่ฉันเวียนปักปอเจียจิงเข้าโดยการรับยังถ้าเอายังเลือดสังเกตเชี่ยมถ้าเอายังคลายตาเชี่ยมจมูกตึกนูปแอมเพราะก๊อกติโซนั้นแต่มูลให้ถ้าเอากัดเชี่ยมจมูกตึกนูปแอมนั้นโดยสายโดยสายก๊อกติโซนั้นเวียเป็นเลยมีร่างกายมีในความร่างกายบางอย่างเวียตัวรุมโยจองซิมทลายบางอย่างประกอบด้วยจิตคลิโกสในความเชี่ยมการวิตีนเจนเปียกเกาสิกาบางอย่างนั้นบ่มไลน์เปียกโปรตีนนั้นเอาคลายตาจิตคลิโกสติดอันจังก๊อกติโซนั้นเวียโจตอนนั้นคือท่าตามปัจจัยตัวหนึ่งที่บอกเวียทัวร์เรศานุลุ่มนั่งคิดก่อไอ้ช้านอ่ะปัญหาเดิมวิจารณ์ไปตัวเวียทัวร์การหุบวิ่งหนุ่มร้อยแก่อันนั้นห้าจะดาวจอมแต่ทัวร์ไอ้คิดก่อนั้นเวียหลังการหลังในคำเชี่ยวบอกเยอะนั้นพี่เหมือนไงเติมเหมือนไงเติมเหมือนไงถ้าบางยังยำจุดไหนห้าท่อมาได้ปัญหาเดิมซาสเตรชจบจุดประจำนั้นเวียทัวร์ไอ้คิดก่อนการหลังในคำเชี่ยวบอกเยอะยิ่งคลายแต่เจี๊ยจมูกตึงนุ่มแอมน้อยมันดังกลุ่นโดยฉะนั้นปักปอตัวตึงนุ่มแอมปักปอตัวเลือดสังเกตเชี่ยมปักปอตัวจมูกแก่ใบด้งปักปอตัวหนึ่งปัญหาปุกฉันตัวไอฉันบางอย่างนั้นมันไอตัวที่ว่าออกมนเบียกลับจากตัวไอเรื่องการบางอย่างมันไอตีนโยกกับกาวชงโยมาปลาโยมาประกาศเนื้อฉันบางอย่างบ้านตัวไอปีมือไงตัวไหนฉันโยกกันซอกมันจังเต้จะพ่อปักปอตัวบ่ได้หนึ่งฉันบอกโอเมทลอบดังนี้กีฬาปลาทำตัวใส่ฉันจะไปจันตัวไอยืนปุกฉันปักปอตัวปุกฉันคือมูลหายได้คือมูลหายหนึ่งคือโดยสารก็จะโดนนั่งเบียพอเวียนนั่งเบียเธอไฟใส่ไฟบอกเวียนนั่งคือเธอไอยังเนี่ยปัญหาปุกฉันฉันอ่ะบางท่านในขนมประเทศขมายืนเกี่ยมบรมบ่มพัดแต่ตรงเตยจีบมวยหนึ่งปัญหาก็จะโดนประเภทกีฬาต่างสเตียรอยนั่งประเภทน้ำได้เธอเอาไอการบรรทอยในการหลีกเธอไอครูเป็นละมอมแต่พี่บาจิมือสมานพี่บาจิมือเรียวนั่นก็คือกดโจจันปลานะเอาแต่สงสัยใส่ก็เอาปลานั่นต้องมีฉับบัตรตามบัตรจิมือมือจิมนวลเยอะเหมือนบัตรตระกาปลาทำหนึ่งเต้วิกุ้งแต่เนื้อเชี่ยวขนมดอกขนมระยะเปรี้ยวประมาณไงคราวนี้หรือจังงั้นปั้นไตโดยสารข้าวกาเป็นนัดอ่อยบางดังทาตาจิมือนั่งยิงกู้แต่ปลาทำหนึ่งหรือก่อนประเภทสเตียรอยนั่งหรือก่อนดอกแต่ทำใส่จมูกใส่กูปลาใส่กูปลาอังแต่ปลาต้องมีฉับเชียทั่วไอกรมครูเป็ดต่อน้องคือช้านแต่บักให้เจี๊ยบเสกบาสันเจี๊ยบเต้มวยแต่เป็นการควบคุมในการปลาทำหนึ่งครุกรอนฉบับหล่อโดยออสเตรเลียคือทางเงี้ยหนึ่งกรุณาดอกพิจุนครั้งประเภทก๊อกตีก็อีกหนึ่งพวกสเตียรอยนั้นคือทาทั่วปักปอคือคลังแมนเทนเจี๊ยบเสกสับกับปุ่งแต่อภิวัตเจี๊ยบเสกเต้เอาไอ้ปลาทำมันลอยเสร็จไอ้นั่งจมือแต่โคตรกระเลียนคือท่าคือชานแม่แต่เนี่ยจมือเศร้ากระเลียนจมือโคตรกระเลียนนั่งคือท่าลอยซาปักปอนเลยสายอ่ะไฟกระบอกประเภททำมันก็ติดกับไอ้นั่งก็ติดกับไอ้นั่งก็จะกรมดอกก็ติดโซ่เลยเข้มกลมปุ่งในใจที่แต่ริการมองยังไปใจนั่งจังอ่ะเข้มมีการปล่อยบล็อกจมพวกเนี่ยแต่ปลาหาแค่ท่าอาหารบุ๋มปอนเจี๊ยบเส้นเนี่ยแต่ปลาทำแค่ทำจันไซทำขมายหรือกดทำสดบรานนะยังใหญ่ท่าทำสดบรานแต่ยามเตอร์ทัวเอายังใบบานสมรานลุกนั่งหายได้เจียดามจอมทัวอ่อนเลยจึงอายุใครนะเนี่ยแต่ปลาทำต่างอ่อนนั่งพิจารณ์คือทางกดรู้มันมาอยู่ที่มวยหรือยากรายม้ากดดังเมียนแกท่าสหสัญญาแกท่าคู่สิงโดยเข้มดีขังเลยจังดอยซาไอ้ขนมทำต่างอ่อนนั่งกีดจิตก็ที่ก็อิดประเภทก๊อกติโซนึงในขนมทำอสุบราหนึ่งคือกลัวงงไอ้ดำใบหลุมย้อยไปเลยยังยำโจ้เต้ทั่วไอริงกายเราบอกยังเบียไปเจนอองซิมเบียทลาวมอนไปเจนตึกขนมกับแป้งเราบอกยังนั้นดำใบเอายังเมียร์ลำทายยังยำชิ้นงานจังอ่ะยำชิ้นงานแมน
cứ đặt xây mà cứ ban nhầm nhầm là hô tư môi rồi dạ cứ thật cứ nhầm nhầm tới thua anh lược cả lỗ khai tới chừng người tự nôm pa em rồi có khúc bạc giang thì sai ở phần robot à và phép có tí dô đàn đất tham mô sợ bản đối chứ này bọn ôn tìm mối khi ông cô lực cái chất bọn ôn cô tài chắc bảo rõm ổng bì bảo sân dìa bọn ôn đài kênh một ban xong ra một lúc tự tình tham mô sợ bản đài nhằm ban nâng á cô tài prong bảo giọng đài mẹ tên cứ đòi xa ấy cứ đòi xa nâng đó cái bảo bảo phép có tí quên nâng bọn ôn mùi chừng đốn bà hai có chăm thao tham ở chùm nấy chú chùm nấy cô chùm nấy chú dịp xác nông bà tế đà gồng phung ạ thị vọng cái tay anh ta ปลาประเภทนำนั้นเลี้ยนขนมอาหารสัตว์แต่ไม่เอาสัตว์ซีโจ้ตัวคือทาวีรุ่มโยนในองซิมขนมเพลิดเพลินหาบอสสัตว์นั้นนะถ้าไอสัตว์นั้นคือทาเป็นนาคุเวคเลนเป็นนาคุเวคเลนวิญญาณตัวถ้าจุกมีทุ่มมุนเปลือกกำลังชาวบ้านตะตัวเนื้อพอโดยฉะนั้นอันนั้นสัตว์ตัวเต๋อวิ่งโดยเฉพาะในยี่ห้อเลยจังการที่พระท่านทำอสุรานประยัดที่ยังโกสมทุกได้เหมือนแม่นอสุรานแต่เราหน้าสัตว์ปลาจังที่ปั้นแต่ยืมเหมือนดังที่ยืมเหมือนดังตาตากิมินปลาหรือว่าสัตว์กิมินได้กิมินจะเหนียวปิกส์ปิกส์เซนเอายืมเมื่อดังตาตาขนมท่านนั่งกิมินสาจิตได้สาจิตได้ทำเทคทางอสุรานกึ่งอดมีนที่นั่งหายได้จีประเภทจังบาลพิจุนมือปฏิกริโกมือจำนวนคือชั้นแต่สลับอายุคล้ายลอยซาปัญหาปลาทำประเภทเกาะจิโกเอ็ดหนึ่งได้เจี๊ยบประเภททำสไซมุ้ยทิศบอมโอนได้ชื่อจุ่มแก่ชื่อตัดสันละไอ้รำไรไอ้ปลาทำสไซนั่งขยำคู่แต่เลือดสมเลือดเจ็ดเจ็ดอ้อยบอมโอนคู่ได้พร้อมประหยัดนักกาปลาปลาประเภททำสไซนั่งคู่แต่ไปจูบไปจับนัดแล้วไม่ถือกาเป็นนัดอ้อยบางจังหวะล้อสุธาตาทำยังยังคู่ปลาขึ้นมาอย่างประมาณไงหรือก็ยังไม่บาร์สันยีปลาอยู่วงไว้ปนัดแต่สนับสนุนในการวิจัยวิจัยจังหวัดบางแห่งดังไปจีวิมการพักผ่อนพุทธาประเภทก๊อกตีกันนั่งบาร์สันจีเยี่ยมปลาอยู่วงไว้บ้านในท่าทางร่างกายระบายเยอะวิมีก๊อกตีโซการนั้นมีก๊อกตีโซนั่งเท่าไอร่างกายระบายเยอะดังทางอ้อทางร่างกายระบายเยอะวิมีครบห้าอย่างก๊อกตีโซนั่งยังกระเป่งกระเลียนระบายเยอะวิชมเท่ากันวิออกไปจังได้โดยสารการดักโจลอยทำปีกราวมาเท่าไอชมเท่ากันยังลมเป็นกระปิงกระเรียนบางอย่างนั้นเวียชกทุกการมือระยะสำหรับแต่ยังปลาปลาท่านนั้นระยะไปอยู่อยู่อยู่สำหรับเราทั้งไงมุ้ยยังชกปลาอันนั้นจีพอมือเทียบเป็นอะไรยังชกปลาท่านนั้นอ่ะเท่าไอ้ลมเป็นบางอย่างนั้นเวียแอร์เลยเหมือนลมเป็นสมโตกระปิงกระเรียนบางอย่างเวียบัดสมัติเทียบในการบังการก็ที่โซนเราทั้งไงนั่งให้ได้เจียปัญหามุ้ยได้การเจียจึงมีการพิจารณาการสร้อยเกลียนจึงมีสร้อยเกลียนจังการนั้นได้ยังปราบประเภทนำตัวใส่อยู่ไว้นั่นแหละเด็กปากพอเท่าอายุสร้อยเกลียนนั่นคือดอยซาเกลียนเวียบัดในสมัติเพียบในการบังการในประเภทออกมูลโดยเฉพาะในยังนั่นคือกอกติโซนั่นโดยฉะนั้นหากนั่งให้ได้เจียพอปากพอบอกปอนกลัวแต่จับบอลบ่อยแมนเทนให้บาสันเจียมีปัญหาสันละชื่อจังใจชื่อจึงแก่ชื่อไอจังกูแต่ตัวเราเป็นจำนวนอ่อยบางตรมตร้อยให้พระเป็นจำนวนทักษิณบานปราธานนั่งหรืออยากเป็นปันในปันในหายจังนะให้บ่าสันเจียยืมเป็นจำนวนกินนั่งจังเอาบางหางเทียนบ่าสันเจียยืมกองพงปลายจังหายอะไรนั่งบ่าสันเจียจังประชุบท่านนั่งกูเก็บมันเอายืมประชุบลอยเปลี่ยนได้เธอกลับมาถอยปลาแต่ไม่อยากจุ่มดูน้ำก๊อกติโซนนักเรียนกายบ่อยยืมไปจบถอยทว่าไอกระเลียนบ่อยยืมนั่งเวียพลัดประตูมาเวียประกาศดอกทุนไอปลาอันนั้นเวียมันซอกเวียมันเวียมันสเตรทเคลมนะบ่าสันเจียยืมชุบเคลมเรียนกายระบายยังเวียนมันประกาศลางมันเท่าไหร่บัดเรียนกายระบายยังการมาอดเมียนก๊อกติโซนนั้นคือท่ายังมันไหลรูบานเลยโดยเฉพาะเรียนระบายยังเวียนเมียนปัญหาการตาจมูกสาวกเรียนโดยเฉพาะบางคนแต่ตรงเท่าปัญหาสเตรนนั้นเวียนรีเล็กเตอร์ขณะตัวเองตัวมันก็จมูกอย่างปัญหานั้นโดยเฉพาะยังกรอนแต่จังในใจไอ้บางคนโยงปีปัญหานั้นนั่นไงโดยเฉพาะผมเมื่อมล้อมสเตรนคือจะปัญหามุ้ยแต่ทั่วไอ้ปักปอแต่เราสกปรกระบายยังช้าหมดพอดจังจังไปจับยังก็จังปรับนำตือบองโอนโกนขโมยจีบเสกขนมครุ่มครัวซาถึงอ๋อยังกลัวแต่บังการในพิบสบายสบายพิบสุขแห่งโกนครัวซาตามระยะได้แล้วคือท่าเมียนมโนสิจตนาในใจสมใจคือท่าแอมไฮมดักเนียในใบกันทอยในการสเตรทให้จีวิ่งในบังการในปัญหาในขนมครัวซาการบังการในปัญหาในครัวซาคือจีปัญหาไม่เวียนปีบะในดอกสไลนั่งให้บ่าสันเจียโกนได้ประกอบตัวได้กันลงทั้วผมได้คือสบายจัดอันนี้ปัญหานั้นคือผมว่ารอมแต่ต้องการโรซิอันนั้นที่อัดใส่สเตรทมาเลยนะปัญหาบ่าสันเจียโกนอันนี้กันลง
จะได้กันลงท้ออันนั้นเนี่ยมีปัญหาผมว่าช่วงนี้ขนมครัวซ่าขนมโอนกลุ่มขโมยจมูกขนาดนั้นอันนั้นทวายคือทางขนมครัวซ่าคือทางสเตรทกรุ๊ปเนี่ยบ้านในทางเนี่ยได้บ่งการในปัญหานั้นคือจีเนี่ยได้ได้จัดทำโพลทำปึกต่อไอ้เหมือนขนมครัวซ่ายืนกรุ๊ปกรุ๊ปนี้ตามระยะได้ทั่วไอ้พวกกดสเตรทโดยจัดทำโพลให้จัดทำปึกนั้นคือทางเหมือนแม่จัดตามมือทั้งไงที่บ่ายเส้นในปัญหานั้นดอกสายจ้ออันนั้นบ้านในทางจัดตามมาดองนะที่ชกจับตอนท้ายบริษัทจะปัญหาแต่การล้างความมันอาจต้องสลายบ้านก็ถ้าบ้านในทางเลยแต่ปัญหาการล้างเธอจะทำปนเธอเอากรุบกรุบขึ้นในของกรมครุษานั่งหายได้เจอดาวจอมวยได้เธอไอ้สกปรกเพียบของกรมครุษาคือถ้าดาวกรุบขึ้นในคือต่อสั่งจังจังบางเพียงกูสมฤทธิ์จะเตอร์โกนขโมยต่างอ้อได้จีขมิ้นขมิ้นน้องเดียมยังจีโกนจีใจยังกูแต่เธอจีโกนล้อในของกรมครุษากัดมันทอยเนื้อเพียบตามตั้งในของครัวซาให้การในเย่ได้ยิงกูแต่ปลาเกี่ยหัวตาพิซายืงยืงเมียนจานวิมีนจานตั้งนะคือตาพิซาคือตาสำเร็จบ่อยเยอะสำเร็จแล้วทนสราทนกระดาจมูกทนขบุขนมกรมครัวซามวยจำนวนการผสมใส่แต่ตรงนี้ในเย่จังเมาคือตาในเย่เนื้อสัตว์ตองตีใบบานในตาตั้งใส่ก่อตัวใบเรื่องธรรมดาหรือก็เช่าไอ้เรื่องธรรมดาไอ้ยังยังเช่าไอ้ตึงดอยซาตองตีใบคือนี่คือทางสำเร็จคือเราตั้งเนี่ยแต่สนับมาเนี่ยคือวิสตรีสฟูหนึ่งสนับหนึ่งสำเร็จนั่นปัตตาครูซาคลาสกดทลอบกดส้วมส้วมเนี่ยสำเร็จอ๋อนั้นทวีจีรุ่งธรรมนาหายโกนไอ้โกนชลอยมาไอ้สังใบเตะปัตตากดเนี่ยร้องธรรมนาอ๋อนั้นกดคือธรรมนาคือธรรมนาปัตตากดอัดตัวมาเนี่ยเกิดฮะออกมูลสุเพมกุลได้ไปเจนมาคงเพียบตาไปหนึ่งหายหนึ่งเหมือนนี้กดอัดตัวบานบานในทางก็ตมล้อพายตมไปสำเร็จก็ตุ้งกำลังนี่ยิ่งสต่อเผื่อพิซซ่าเจพิซซ่าไอ้ก็ตุ้งกำลังคงเต็มเนี่ยจิตทลอบบอกเก้ขังครัวซาบอกเก้จิตทลอบแต่ตัวสวาท่าจีเรื่องธรรมดาบอกเก้ปั้นไตกลัวไอ้ซับสไนขังครัวซาจังๆกดอัดบานแต่ตัวเนยออกมวนได้สเปมกุลเบอร์ยังพิซซ่ายังธรรมดายังท่าอัดเป็นสเปมกุลขังครัวซานี่ยิ่งเจ็งมาคือท่าตั้งแต่ใส่กอดอันนี้โดยฉะนั้นยังกัดบันทอยทำการปราพิซาชลอยดักเนียเนอไอ้นี่ยิ่งเนียนั้นยังกู้ตายนี่ยิ่งเนอพิซามุ้ยคือท่าเอาเว็บแอนสำเร็จสำเร็จโดยฉะนั้นปีตายมุ้ยมัดปันตายบ่าเสียยังบันเจ็งสำเร็จเข้าสำเร็จวิมินในเซนขณีนะทุนตัดจัดทุนระเบิดนะโดยฉะนั้นบางคนอุติฮอทักอุติฮอท่าโกน่ามายำไปนั่งให้บริษัทเดียกโกนชอมามันยำได้บ้านในทาสำเร็จสำเร็จที่ใบนะมันย้ำได้ย้ำได้บ้านในทาต้องเชื่อสำเร็จที่ใบทั่วไอเวียปักปอนได้จมูกร้องเดอเจียมไรมันตัวบ้านติดไปลายไปก้นคนนั้นมีร้องอันเจ็ดอันเจ็ดออกกติโซนการหลากหลายย่อเบอร์สั้นเชียร์ชลอยมาตามระยะทางมาไอโกนออกย้ำเตะมาย้ำจ่อไงไอโกนย้ำจะแอดหายโดยเฉพาะน้องในสำเร็จสมาจังไอ้ยังบ้านในสนามบอสโกนคุณไอ้ก็มีร้องทางสาวมันได้แต่ตัวม้าก็สร้างด้วยฉะนั้นออกมนสักแห่งคนไปจังม้าโอ้คนนั้นนี่ยิ่งมาปรัวนะนี่ใช่เลยจริงๆอันนั้นหายได้เจียมที่มวยได้ยังบกการออกมนสักแห่งคนเลยคนเดียวกันมันทอสเตะนั่งบ่าอันนั้นที่ผมก็สนใจถึงเลยแต่ปัญหาให้มวยเทียบครั้งแต่จังประจับประเทศตะวันนั้นครั้งแต่ท่าด้านจอมในปัญหาคือจานแต่ในขั้นของครูสั่งภายหลังคราวมันใส่เตี๋ยวเธอเอาอย่างสเตรทประมาณนั้นปัญหาปัญหาของกรมครูซังจีปัญหามวยแต่เธอเอาอย่างสเตรทสเตรทนั่นคือเปรียบบ้านหนึ่งดอกสไลด์เดินบริษัทเนี่ยหลังคราวยังสเตรททำมันพลัดยังหมดพลิกเจ้าจังหวัดในท่าโดยเดียวเปลี่ยนยังท่าการมาได้ยังสละอันการแบบจ้านเธอเอายังการหุ่งหันกันหนักครั้งการหุ่งหันกันหนักครั้งเธอเอายังเคาะจัดกันหนักครั้งดอยมันบ้านหนึ่งเอาไว้ได้ด้วยยังกึศนะโดยฉะนั้นจีไปเซ็ตของกรมครูซังหนึ่งตามมาดองนั่นไงโดยฉะนั้นยังเธออย่างไรมาลองให้มาลองเทียบสมขนมครกครูซาในมวยในมวยรู้ในดอยสเปนกุลปลาในสันได้ปลาละแฮมบอกการเออออกมูลการสเปนกุลถึงออกนังล้างดำไปจีไปย่อยยืงเมียนถึงออกออกมูลถึงออกนั่งยืงเมียนถึงออกขนมริงกายบ่อยยืงปั้นตายยืงบาดเสียยืงเจ็บปลาคือทายยืงคือออกมูลนั่งวิจัยมาคือทายยืงคือทายยืงรู้ในดอยสับดำร่มมันเดียวในขนมรูปวงครกครูซาสเตย์ยืงมันเสียเมียนเลยดูจีอุติฮอดูจีพี่น้องเพียงผู้เรียนกุลตั้งปีโต้เพราะถ้าคำครองครูซาเยื่อมันเลยมันแหลมเนี้ยเยื่อจีเนี่ยตัดแต่งเยื่อจีเนี่ยจองกรองเยื่อจองมาโกนเยื่อครองครูซาเยื่อคลายตะเกียอย่างไม่เวียนเลยเยื่อเฉียวผมมาไหน
นะอันนั้นคือสมใจผมเลยปัญหาต่อคนบอกยิ่งโดยเฉพาะยิ่งก็เลยผมลองบอกยิ่งจังมันจำบางไอ้บีคนที่กำลังจะจังท่าก้นไปเอาเวสนำกว่าการยิ่งได้จิตเสพบองโอนเตือนยิ่งขณีก้มฉลุกไก่ขณีบ่ยังปัญหาไอ้ยังมันจบสมรองขณีไอ้ยังยังกู้แต่ยิ่งขณีได้สมได้คือท่าก้มอ้อยสมได้ตีใบยังปลาตาสมได้ตีมุ้ยแล้วก็สมได้ตีปีเต้เวกรุบกรอนไอ้โดยเฉพาะยิ่งเรียบจำกรมครูศาสตร์ยังกรมคือแต่ขั้นอ่อนยังที่ปีห้ามได้ขั้นขนมกรมครูศาสตร์ก้นคือห้ามได้ขั้นมันอ้อยปลาเพศเจี๋ยในออสเตรเลียเกี่ยปลาจานปลาเกี่ยเพื่อทำไอซ์เวอร์จังยื่นมันอ้อยขนมกรมครูศาสตร์ยังบางสนมโพก้นตั้งปีโต้ตั้งเจ็ดสัปยี่สัปในบ้านนะตาปลาเหมือนจังขนมครูศาสตร์นี้ปลาอัดจังสัปหรือสำเร็จเปี๊ยเจี๋ยคือเจนปีหมดก้นหนึ่งปีเดียวใช่ไหมสมบ่เลยอย่างไม่ก่ำอ้อยปลาสามลือนั่นไงให้สกอตสิงคำท้าโกนมันปลาเทปีนั่นคือเจ็บปีแต่มันจีมันนึกเราได้ปลาอย่างนั้นโดยเฉพาะผมเรียนอ้อยแจ้งปีโต้นั่นไงอันนั้นคือการได้รับจองยื่นทั้งปีโต้มายื่นปลาจังในปลาปลาเอาไปได้ยื่นจังบานยังให้ยื่นเจ็บปุ่มได้ยื่นกลมปลาเปลี่ยนจังได้บาสยื่นปลาเปลี่ยนจังยื่นปลาโดยเนี้ยเดือดแต่ได้แล้วโดยเฉพาะจังการบอกการแบบสเปนกดดอกเปิลทอมลาบุญเปิลยังตือทวีกาไอ้ยังโกนมาเอาเยื่อเลียเยื่อจังเลยดอกเปิลยังมาไปทวีกาวิ่งอย่างเฮ้ยนะโกนกระนั้นดังท่ายังมาไปทวีกาจับดำรถมาทำไมเฮลโลมาเอามาทาบเยื่อหรือก็ซัวยังมาหมัดปีฮะบังกิจทวีการสลายหรือก็ไอ้ลาไปไงอันนั้นการยังตุ่มล้อมจังอ่ะทัวเอาเยื่อนั้นมีนารอมท่าสลอสไลอ่ะเกิดมาเอาแต่เป็นขึ้นโกนยังรถมาตะตัวมาโยกโบมเยอะๆไอ้เยอะตะตุกไอ้จังหายมวยตะจักตะจ่ายมาเชื่อยังพักไอ้จังเต้ทัวเอาเยื่อมีนารอมสบายโกนก็มีนารอมสบายคนไหนได้ออกซิโตซินออกฮอร์โมนสเปนกลัวบอกโกนนั้นไปเจนมาได้ไปจังได้เยอะก็จังได้โดยเฉพาะการยังรีบจังจังทัวเอาอย่างกรมครูซาบอกยังนั้นคือท่าจะจะตัวหนักตัวขี้เนื้อตัววิ่งตัวเมาการเงียบมันทิ้งไปมันได้ยืมทัวร์หนักละยืมทัวร์เหมือนบ้านกูอ้อยสไนกูเวียคุณไอ้ได้ครั้งแต่ยืมอัดบ้านหนักการไปตัดตัวเราออกบนนั่งเฮ้ยพิซซ่าทำมาแล้วก็ท่าอัดเมียนสเปนกูปั้นแต่เด็กกินล็อกก็ท่าเกมเมียนให้สเปนกูใบเตยจังกูเกมเมียนสเปนกูแล้วทำมาแล้วโอเคปั้นแต่เกมเจือท่าเนี่ยต่างอ้อได้เหมือนบางทัวร์จังกูคุณเข้าค่อยได้ครั้งแต่กูอ้อยสไนเหมือนบ้านตัดตัวเราออกบนได้ยังเป็นตัวตัวร้องนั่งอ้าวหลวงบองโอนอ้าวเป็นกำหนดจังบานจังไงน้องครูพิมนั่งได้ปันได้จิ้มพุกยังพิมจังบานประเภทออกโมนั่งยังจังบานพิบก็อะไรของครูครูซาไอโกนปุ่นต่างออกคะแนนนั่งยังทางยุลชัดเนียสู้สกตุกเนียอย่างหอยนะอย่างไม่ได้ทั่วการไงนั่งหลวงเทหรือก็การยังไม่ได้จังนั่งยังสู้ต่างบานพิมมาเต้หนึ่งใบเชียร์เธอเอายังใจถึงเลยคะแนนเต้หนึ่งออกโมนจิ้มมาไงหนึ่งเจริญนี่นะโอเคจังก็ดูเจียวแว่นชิ้นใหญ่ได้ให้เลยที่มึงกูจังใช้เมื่อตาบอมโอนมีนตัดสนุ่ได้บริษัทบอมโอนมีนจังสนุ่ไอ้คือสมบอมโอนนี่มั้งโดยที่มึงสังเกตลางวิ่งนะปัญหาสเตรสคือเจียวปัญหาตึมหนึ่งจับดาวันตีโดยฉะนั้นบอมโอนตัวจะไม่ใช่ดังนั้นสเตรสอยู่ไว้จะมาสเตรสลองเทอมอย่าเปรี้ยคลายอย่าเปรี้ยคลายทอมมาได้โดยฉะนั้นยังเติมบุกการพิบยังประกาศใส่มวยดังไปจมรุ่งคนยังเอายิงสเตรสอันนั้นที่เรื่องสเตรสล่อยังเติร์ดจมรุ่งคนยังเอายิงสเตรสแต่ดับแผนการนี่ดับแผนการนู้นรู้ยังยิงเพื่อสมรัยเติร์ดอันนั้นยิงสเตรสบางอย่างคือทาง successful คือทางเรียนจบมาปุ๊บปุ๊บถ้าเอายิงรู้ดอยสู้ออกมูลสเปนพวกก็จะมาให้เบอร์สั้นยังยิงออกทวียังสเตรสยุ่งไว้ยังเติร์ดดอกสายให้ยังดูเพียงนี่ยังตั้งปีเลยมาจังยังเติร์ดเพื่อตามวิธีเซมเซนต์แต่ยังนี่ยังทางเลยนั่งได้ตามดาวไว้แต่ยังไอเทอร์มานนั่งไงสังคมท่าปีไทยนั่นเต้าบองปนก็อาจกัดบังทอยสเตรสให้เขาเรียนบังการออกมูลสเปียงโกลหลายคนเยอะการนามีนออกมูลสเปียงโกลออกมูลสเตรสเป็นอะไรยังไงปีนั้นเวียทัวร์การทัวร์เวียนแค่นี้นะโดยเฉพาะเลยบองปนจังออยมวยนาเจนมาบ่จังออยสเปียงโกลเจนมาทัวร์ดึกยังเยอะจังเต้ไอ้บ่สันเจมันบางทัวร์จังเต้วิจารณ์ตานี้ทัวร์ออกมูลสเตรสนั่งเวียการหลังไงนั่งเวียตามยังเจ็บจังจังมองเทียนนี่สเตียนนี่ตาการณ์ในก็ติดโซ่จดเตี๊ยไอพีบาลเกียร์ธรรมดาเต้ลูกครูว่าปัญหาแต่ปกติโซจบเทียบนั้นเบียร์เตยโจดอลแหลกหนักมวยกีฮาร์ธาสัญญาเอดิสันกีฮาร์สหสัญญาเอดิสันนั้นเบียร์ตัวอีกเนี่ยจะมวยนั่งกุซิงนั้นเกียร์สหสัญญาได้บังกอได้ปกติโซนั้นวิจารณ์เป็นน้องเชียมบ่อยยิง
นั้นเวียหนึ่งจังเลยว่าปัญหาพอปากปอนั้นคือมีไอพีซีโดยเลือดสีเชียมถือว่าเลือดกระโหลกตุ่มไอ้มไอ้ยาสวัสดิ์เชิงถือว่าอย่างเกาสิกาใส่ดมว่าเยอะนั้นเวียสวัสดิ์ไอ้ยังไงนั้นจิโรคสัญญาบอกคุ้มสิ่งนี้ปัญไตจมพัวกาทองแหลกนะแต่ก็ที่โซนมีเจ้าเตี้ยนั้นเวียคลายตั้งเชียจมือมือเทียบกี่หายท้าเอดิสันเอดิสันนั้นคือดอยสายเชียพอปากปอในกระเลียนระบายเยอะนั้นเวียจกสาวใหญ่จกซาวก็คือวิมูลไฮด์วิมินชานยางทีมุ้ยคือต่อสายการปราบประเภทสเตอรอยนั้นอยู่วงไหวรูดหายทั่วไอ้กระเลียนระบายเยอะนั้นวิจะจับดังซาวก็เป็นยาที่หาตาอะดรีนอลแกลนนั้นวิ่งบัดบองในสมรภูมิของการบังการในคอร์ติโซลด้วยกันนี้นั่นนั้นทั่วไอ้วิ่งไปเจนยาคอร์ติโซลบางติดขณะบางติดวิ่งหนึ่งเจนในโรคสัญญาเอดิสันนั่นไงไอ้สุธาตาสัญญาเอดิสันนั้นเบียร์เมียนโรคสัญญาไซคลาสเบียร์เมียนโรคสัญญาสมกอลไซคลาสนั่นไงทีมวยทัวร์สังเกตเชียงระบายยังจับตีมยืนลงเตอร์เวสต์นั่งดับตัวปีจมวยนั่งจมวยปัญหาแต่เลือดหักก็ติดโซ่เบียร์ทัวร์ยังเลือดสังเกตเชียงตึงหนุ่มไอ้เทวายเบดงดาเลื่อนเทวายสังเกตเชียงขบวนนั่งตึงหนุ่มไอ้จมวยนั่งปุ๊กจังบอลแบบเป็นเอดิสันนั่งทัวร์เอาเชียงนั่งสังเกตเชียงจับดังจับตีมจังหวะเบดงก็จบทีมเมื่อดาวหยุดดาวสังหารกบติโซนั้นวิ่งโปรกได้ยาวไปออกกรุ๊ปของการเรศานุสเทพในขนมริงกายบางอย่างนะนั่นไงให้ทัวร์ไอ้ก่อนนั้นมีปัญหาสุดเชิงเตียนนั่นไงอันนั้นก็เจียมโรคสัญญาสำคัญบนพอดทัวร์ไอ้สังเกตเชียงหรือว่าเนี่ยได้ข้าวหากบติโซจบทีมนั้นทัวร์ไอ้สังเกตเชียงบอกก่อนจบทีมบ้าอันนั้นบางในท่าวิ่งไอพีบาธรรมดาที่บ้านปัญหาทับพีบาธรรมดาบ้านลุตราแต่กระเลียนระบายเยอะเยอะตัวมอพีดาวิ่งปัญไตกระเลียนจะมอพีดาวิ่งลุตราแต่ยังดังทัดตาตุนตีกระเลียนระบายเยอะนั้นเวียนในตอนกำหนดนาเวียปักปอนตอนกำหนดนาหนึ่งเวียตระการไอตระการเปรียบเลยของการพีบาติดตามกำหนดบวียนหนึ่งปัญไตบ่สันเดียทุนโง่เวสัญญาเวียกันไปจบตัวซอยตัวซอยตัวหลุดหดตัวดอกกาบัดบังสมัครเพียบนั้นนั้นก็จีปัญหามือติดปัญหาซอยกระเลียนนั้นเวียปักปอตัวสกปรกใหม่นั่นไงนั้นบาร์นี่เจอจอมตัวกูปีบาปชีบานั่นไงเวียปีบาดำไปเอาธรรมดากระเลียนกันนะเวียข้อปีพนักเซ็นเซ็นพนักเซ็นเซ็นกระเลียนกันนะเวียข้อจบตอนกำหนดนะคือนั้นเวียมันไอตลอดมาโดยเฉพาะตลอดมาในยังปีที่ตุนตีกันเลียนตุนตีกันเลียนแต่ก็ให้ท่าก็จีอาแต่ตุนตีกันเลียนได้เวชรในชิมบางอย่างนั้นบางในกลุ่มนั้นก็อย่างประมาณจีอาวิจฉมาเบอร์สันเจวิจฉมากรอมสามสภัยนั้นเหมือนนั้นตัวทุกการเลียนกันเลียนจบมากรอมสามสนั้นตัวแต่ตัวเลียนชิมทุกการเลียนชิมนะโดยเฉพาะนักเกียร์พอปะปอลตัดตามกลุ่มรถนี้มันเตี้ยไอการได้กดซอยกระเลียนนั่งเพื่อปะปอลคลังบุฟต์เพื่อปะปอลตัวปัญหากับปิงกับอะดรีโนแกลนอะดรีโนแกลนนั่งเด็กนุ่งรูปเพียรเด็กนุ่งพองเป็นมีน่ะประตบบางเรื่องปีนเลยกระเลียนนะนั่งให้ได้จิกกระปิงสำคัญบุฟต์สำหรับตัวตรงเรียนการบางอย่างมีตัวนิติบัญชีอะดรีโนแกลนออกบนชั้นนะได้จิงปีอะดรีโนแกลนแกลนนะนั่นไงปัญหาขนมเทียนบ้านที่ผมยิ่งต่อปัญหาคอร์ติซอลจมูกยาอะดรีนาลีนตับนั่นนั่นความปฏิบัติจริงเลยองค์มนตรานประเภทเตี้ยบ้าจังบ้านยิ่งทำพิบามทอมราเต้อันนั้นวิ่งเอาสายเตลือกำรัดในการค้นหาที่นั่นนั่นไงปัญหาจังหวัดร้องให้บ้านเตี้ยการพิบามมีปัญหาคือปีบาทของการพิบามการนำเข้าหาจังหวัดที่มันปนามให้ปนามเตี้ยท่ามุนหนึ่งจึงปราถนาสดใสทำกรุ๊ปทำสัญลักษณ์ทำไอ้นั่งบอกโอนกูแต่จูบิจามเด็ดปลาปลาอ้อยบานตามสตองดาตามบิจามเจี๊ยกงแต่ปลาตามแต่การโยกเคยหรือก็ตัดติงลอยขลุ่นไอ้ยี่หมอปลาลอยปานาปานไอ้อันนั้นคือพอปักปอมุ้ยกีตาปีบานนั่นตลอดมอรับพิมพ์ดาวไปนะนั่นไงอันนั้นบางมีปักปอทุนเหมือนแต่นะปัญหาคอร์ติซอลประเภทสเตียรอยนั่นตอนนั้นยังปลาคือทางปักปอไอจำท่าเรียนการระบายยังกระเลียนนั่นคือเชื่อมินตุนิตีสำคัญของพอดการนายยังออกมินกระเลียนยังโคตรกระเลียนหายไปท่าบ้านในท่ายังมันไอเลี้ยงตัวใบยังเลี้ยงเข้มก็มันไออันนี้ไงมันสั่นเลี้ยงเข้มตัวใบชั่งปีปอนหมอกใบในหายก็มันสั่นเลี้ยงเข้มนั่นมันไอจุดลูกตุนิตีกระเลียนมาเลยได้ใช่กระเลียนบอมบอนกูแต่ไทยระซากระเลียนในบ้านออมเมนเทนยังไง
Anh chủ tên, thank you so much bạn ở côn đồng ở khnề này ngay. Sắp ly, thank you for your time. Bạn ở côn đồng ngay. Hay rì rì nâng ca chẳng nái phê bởi lý áo đồng ôn châu rùm nâng ngay châu rùm đồng ở khnề. Bà, ạc thịa sài lục rù, xôm lục rù chùi bọ sài bì chùm ngư polycystic ovarian nâng ngay. And, syndrome บ่าเนื้อเปลือกไก่บ่าตามปัตติโอเวอร์เรียนนั่งยังกดทอบานในใหญ่ไฮปัญหาบ่มไหลสบู่นี่นั่งนั่งไงปัตติโอเคบ่าสันจีเมียนสันดงโป้นั่งไงยืนโกกูแต่ในใหญ่ลางวิ้งให้ยังนั่งจับตามในใหญ่ปีโพลิซิสติกโอเวอร์เรียนนั่งทำไปอ่อยบ่มปูนต่างออกนี้บ้านจริบสาจิตมายันนี้ก็เจอจมูกมวยแต่แต่ตรงตัวจมูกยังปัญหาสตรีแต่ได้สบู่นั้นคือทำมินชาร์มเมนเทนเลยลูกนั้นมันเมนทาแต่ประเทศยังหรือก็ประเทศกัมพูชาอภิวัตหรือก็ประเทศริจมาที่คือทำมินชาร์มเมนเทนไอ้นั้นก็เจอจมูกดังมวยแต่ไม่เอาบงโอนเจอสตรีนั้นกดทุกการปรองพยายามให้จมูกนั้นตามตามสกปรกบกคนนั้นนะนั่นไงแต่ตรงตัวภายในสตรีชาร์มบ่ออกคนนั่นไงยังนั่งพี่เยี่ยมบ้านสุขาสาวเขียมเมียนสมนัวเปิลเขียมสมลังเมื่อเจตัยเคยเปรียลเปรียลเปรียเปรียหายใบอัมเปิลอัมเปิลจนก้าวเคยแตงเคยแตงเรียงขมายขมายตาอายเหมือนน้ำนกพี่เอาไว้ออกคนลูกครูบ่าอะไรปัญหาเบอร์สัญญาภายในระบบยืงนั่นไงอันนั้นก็ยังก็สนุนนั่นคือล้อบอกว่าภายในระบบยืงจึงการเติมบ่าสันเจียการได้ยืงสำลังเติมสำหรับตะเคียนยาวเปรี้ยวๆกรุบใบอิมเปิลหรือเปิลไปหรือเปรี้ยวๆสว่างโดยจะเยื่อตรงเติมหรือโดยจะไงปัญหาโคนยังไงหรือเปรี้ยวจังเมียนเนี่ยไม่ร้องเปิลยืงสำลังเติมในอารมณ์วงสองคางยืงนั่นเป็นเมียหรือโดยจะไงปัญหาโคนในจังนั้นเปรี้ยไอ้จังอะนั่งเบียร์มันเชียร์ปัญหาได้เบียร์ไอ้แต่ตรงเตยมุ้ยนี่เบียร์ไอ้เตยปัญหาจุดการเตยจิตสกอร์บางอย่างนั่งเบียร์เรียงเตรียมเบียร์แหละเจ้าหรือคุณจุดการเตยภายในยืนนั่งเบียร์ริบหนึ่งเชียนตะดอกำรัดแก้ทางที่พักตัวกำรัดในยามหยกบางอย่างท้องมันได้ยืนมันได้ยืนเชียร์เบียร์ยกใส่สับเชียงลางเตยนั่งคือทางการบุ๋มไรบุ๋มรัวในกลุ่มเฮิร์นบางอย่างนั่งวิจารณ์พักตัวไว้บ้านในทางภายในบางอย่างเบียร์พักตัวในกำรัดในหยกบางอย่างนั้นก็เชียร์ปัญหาไว้เบอร์ในยี่ท่าเอาเบียร์ทุ่งโง่เบียร์มันเชียร์ปัญหาไอ้ที่บาร์สันจีไอ้กูแต่เติบเป็ดไหนเราไม่ทัวร์การฉลองเมื่อตาภายในบางอย่างนั้นสมัติเพียบกลุ่มเฮิร์นบางอย่างนั้นเบียร์มีเจ้าทอยบางอย่างมีหนุ่มโยบเต้ยังมีตระกากระเป็นตาตระกาปลาเป็นตาหรือก้อนพุทธาขนมวัยบางอย่างวิจับดำพลัดโตพลัดโตปีมาช้ำเติมมาช้ำคือตาต้องออกเนียนแต่พยมก็จังได้พยมบ่าสัญญาณนี้ยังส่งทอมราปนอสอจึงการตัวเล็บทับบอกยังสอตัวยังยังเตยต่อประเมินติดบันเมื่อคืนอย่างนั้นนั่นไงดูใช่ไหมอันนั้นวิอาจจะบ่มรายบ่มรูมุ้ยในกลุ่มรัฐในมโนบางอย่างมุ้ยเตี้ยเตะตรงตัวยังสมรู้นั่งบ่าสัญญาสับแต่ยังเมื่อตัวสับแต่จะเคยมีจุดน้อยมุ้ยได้แต่หรือเว็บโดยท่ายังเมื่อภายในแต่ยังเมื่อตัวขาวมกหายนั่งสับแต่เคยมีเช่นผลลื้อมุ้ยหรือเว็บท่าเชื่อผลลื้อมุ้ยหรือโดยจะบ่สายยังเมื่อมาเยอะเทปโดยพริบตาโดยเจียเปิดแต่ทั้งไงจังม้าโจตัวแต่สั่งกระใสว่าเยอะสำหรับเมียนปะเฮาจะล็อกโจม้าวิบันช่วยมาเคยแต่มาปะเฮามวยพลื้อเติมยังไงอันนั้นก็เชื่อสัญญามวยได้แล้วคือทางกรุ๊ปมาบาสันเจียพนักยืนเมื่อตะเคยสำหรับเมื่อตะสำหรับตะเคยเมียนตามาปะล็อกผมลื้อจังปีกลายพนักเติมนั้นเคยวิบพลื้อวิบเพลย์จึงเข้ามาได้แต่มาจมน้อยนั่นแหละอันนั้นก็เจียปัญหามวยแต่กูเอาจับหน่อมกูแต่เตยจุบในเป็ดในเจียมตอนได้วิอาจแปะปอนเตยนึงจีมวยนึงปัญหาสัมปิดบาดภายในบ่อเยื่อหรือก็วิ่งดมกิไอ้มวยได้สังเกตเมื่อประสาทประสาทภายในกลุ่มเฮิร์นบ่อเยื่อในขั้นภายในกลางกล้าวเนี่ยอันนั้นก็เบียร์เทอร์ไอ้เป็นเจนยาโรคสัญญาหนึ่งได้อันนั้นตีมวยที่ปีบาดสัญญาภายในเยื่อสำหรับตัดท่อมันได้ท่อมันได้สำหรับภายในสมบภายในเยื่อหรือเทะมาเป็นจมีนะตัวสายดมสมบภายในบ่อเยื่อปีกรอดปรอดได้อันนั้นก็กลัวแต่จุ่มในเป็ดในดำไปทำการฉลองมือตาในบางอย่างนั้นวิมีนดมมหาฤกษ์หรือก็ดมกิหรือก็
โดยสารจิตสกอร์ผู้เป็นขนมาเชียมแบบว่ายืนรำไรวิปปะปอตึงบาดภายในว่าเยอะอันนั้นก็เจียในใดยังกู้แต่ปิดมันต้องการปอนเปื้อเบอร์มันจังเทวีอาจมาบังสมัติเพียงขนาดผมเฮ้ยเนี่ยนั่งจิตหรือมือกระทำนาปัญญาภายในบทสัญญาณสัญญาอ่อนนะปัตตาบอกตรมแต่ยังเมื่อเธอเคยเปรียบเปรียบหรือเป็นด้วยใบเปิ่งเปรียบเปรียบเปรียบเต็มเต็มอันนั้นวิ่งมันจีปัญหาไอ้ทุนทุนอะไรเดี๋ยวตามเดี๋ยวเกมสมาร์ทนั่นนะปัตตาคู่แต่เบอร์จังเบิ้ลคู่แต่เตยจูเป็ดนั่นถูกกับว่าเมื่อตาภายในยังเป็นเหมือนบาดภายในยังเป็นปัญหาไอ้หรืออ่อนจนการเตยในขนมภายในบ่อยเยอะขนมไก่ภายในบ่อยเยอะเป็นเหมือนรุ่นปีสำหรับออยต์ภายในบ่อยเยอะนั้นเป็นเหมือนหลุมหนึ่งท้ายบ่อสาวิจารณ์ไปเป็นหนึ่งเชนมาโจทย์ต่างขนมนั้นดังไปออยต์สิบปีขนมไก่ภายในบ่อยเยอะนั้นเป็นขนมกำลังบ่มปัตตาขนมแบบหนักมือติดบาสัญญาบางปอนจึงการตึกโดยซาบอมไรบอมรู้ยิงจากตึกหรือว่ามีปัญหาไอ้ทวายปลอกตึกนั้นวิ่งมันไอ้เจนมาบ้านทวายสมพิษในขนมไก่ภายในบางยังมีการล้างอันนั้นก็เป็นไอ้ปักปอนตึกภายในบางยังได้ไอ้บาสัญญาตึกเป็นตึกบาสัญญาเคยทำวิสเซอร์รุ่นภายในบางยังนั่นเองสมัยนี้ที่มีเก็บบ้านอย่างลาเซอร์ตึกผมใบในไก่ภายในยังเธอพะฮาวงักไหลในวิสเซอร์นั่นก็จบตุ้ดมวยเก็บบ้านโดยลาเซอร์นั่นยังเอาเป็นชื่อไอ้เต้มันทวายการไอ้เต้ก่อนตัดตึกบังเต้นำไปเอาไปหาหนังเบียทอมติดเต้นสังเกตตึกนั้นวิ่งไอจังโจบ้านวิ่งเรียบจังมาคลุมเรียบบ้านวิ่งเอาเป็นการสังเกตของการในบางยืนอันนั้นยังทอมนายให้เบอร์เซอร์ยังมันเพื่อที่วิ่งไอทอยังคอยเตอร์ภาษาภาษาภายในกลุ่มเฮงบางยืนนั้นคือหนึ่งภายในอ้อมมือจีบบอกเป็นนั้นคือทุเรศแดงจังเกมเลือกตะเกียบบองโอนคู่ตายปีอายุสายสัปดาห์เต้นนั้นเบอร์เซอร์มีสมัครเพียบคู่ตายตะจูบในเป็ดภายในดังใบถวยการชลมือตาสัมผัสภายในบ่อเยื่อกายภายในบ่อเยื่อตึกในขนมกายภายในบ่อเยื่อนั้นเวียนเมื่อสัมผัสพอมาได้หรือก็มันพอมาได้บ่อสัญญาเวียนการสัมผัสนั้นถ้าเอาเป็นปัญหาปากปอดต่อสายประสาทภายในเยื่อนั้นเกณฑ์นั้นถ้าการบังยาลาซาตุเคมีขังลามจังบังดังใบตุ่มลูกกายภายในถ้าเอารุนนั้นเวียนทมติดเวียนชุบเสียถ้าเอาสัมผัสตึกในขนมกายภายในบ่อเยื่อนั้นเวียนในพิษพอมาได้เวียนพิจารณาเกี่ยวกับหลังต้องช่องต้องชงภายในนะลางต้องชงภายในนี่คือลางสมพิตตึกของภายในบ่อยังดูใช่ไหมกูแต่งตัวเป็นนักมือเลิกติดจัดจังนั้นนะบ่าขอบคุณสำนัวยิ้มชอยเรื่องแหวนติดปั้นแต่งก็จะจันทร์ดังมวยสำหรับบงปูนต้องออกเนียเนี่ยครับก็เคยจูบแต่จังเหมือนแบบนี้ออกคนได้ได้บางส่วนในสำนัวนั้นใจผมเลยจะเนี่ยเซ็งเซ็งเทียบของการทายแต่สาภายในบ่อยังกลมจังเราหดเราเมื่อแรงเคยใช่ไหมแต่จูบแต่ไหนคือคอยยึดไปแล้วปลอดแต่ใส่แต่สาบาดภายในนั่นคือสำคัญเหมือนแต่การนาเดี๋ยวเขาใช้มันเป็นวิธีพิบ่าวอ่อยเจียวเป็นไงนั่นไงอันนั้นเจียวรูมวยปัญหานั้นคือยังกู้ตายไปอย่างเมนเทนไหนเนี่ยจังบังเนี่ยครับคือถ้าดอกเป็นปัญหาในการล้างคือเจี๊ยบแซ่คือเนี่ยได้จมูกตึ้งนมปลายเลิกไปจัดเนี่ยได้จมูกตึ้งนมปลายไปอย่างบุ๋มพ้นคือทางงี้หนึ่งเงินภายในอันนั้นได้การทาจมูกพอกปากปอนในจมูกตึ้งนมปลายถอยเงินภายในจ้ะโอ้ประหยัดได้เวียปัญหาตัดสายเชื่อมในบาดภายในตัดสายเชื่อมบาดภายในนั่นคือจะตัดสายเชื่อมได้มีตัวเนี่ยที่กลุ่มเฮงถอยยังเคยให้บาดสันจีมันเสียหรือก็เวียนมันระเลี่ยนหายเวียนหายเวียนบาดสมัติเพียบในการนี้ถอยหลุดเงินภายในเนี่ยต้องลงไปคือปัญหาคนนั้นปีการภายในออกมาเยอะนะบ่ากูจำรองเป็นปัญหาตรงไหนบ่ายังเตยสนัวประต่อเตี้ยสัตย์เทียนีสนับประสาระบ่หลุดครูสมาหนึ่งกาอบรมบทวิจิตรหนึ่งการอบรมพุทธศาสนารวมบรรจุนี่บ้านออกคนตามประตูศาสนาจมวิวิจิตรวิจิตรคือดาวกรอยพุทธศาสนาทีเอาไว้ได้ปุตตรคืนคือท่าตั้งปีปีปอนชนำเชียงมโนโดยฉะนั้นวิจิตรคือจะเอาไว้ได้ดาวตามกรอยปุตตรเอาไว้ต้องออกกรุ๊ปมาวิจิตรศาสตร์แต่มีคราวนี้คือถ้าสัตยยศทฤษฎีบอกประพุทธยมอในเต้นนะมันตามเด็กเขียนอยู่อยู่ดังนะนั่นแหละดูใช่ไหมจังบันแต่ตอนเต้นสมรู้นั่งการในใจนักยมโกสมเลิกเหมือนติดน้องตามปุตตุประพุทธปริบานโดยเชี่ยวิจัยบันทึกมวยดอวิจัยบันทึกภายในวิจิตรศาสตร์มันสมานึงประพุทธในประพุทธอาจเมื่อเคยติดดาวเกาสิกาหรือบ่อยื่นเอาโมเลกุลแต่ตัวมันพดแต่เนี่ยบัดเชื่อซะเมื่อตอนบานเคยปั้นแต่ปุ๊บปุ๊บบานเมื่อบานเมื่อทะลุติดดาวสลายดินหรือบ่อยื่นดูใช่ไหมเจริญมวยคืออ่อนช้านะให้เปี่ยมวยจำนวนแต่ขนมวิจิตรซะแล้วก็เนี่ยบัดเชื่อซะปลานั่นคือเยอะจนปีตรีสไลปุ๊บปุ๊บต้องเอาเต็มต้องเดาตามยังอยู่บ่ผมจำบันทาสมัยแต่ปุ๊บ
กบ้านปุ่งเรียนยืนขนมกาในแต่ตามเพลทัวปุ่งเรียนยืนตระยำอะไรแบบยำคุยจังเลยยำจุ่มในอย่างฮะตัวพุทธก็เอายืนดังท่าการยำนั่นคือยืนตระยำกลมยำแต่ตามเคลียนกลมแต่เมียนแต่จังกลมแต่กลมจังบานแต่ตามจัดจังนะไอ้ยังนั่นยำกลมตามเคลียนดูใช่ตัวพุทธบอกปุ่งเรียนอะไรแบบยืนยำคือยืนกู้แต่ยำอย่างไม่ตัวเธออย่างไม่เอาไปรุมเดียฮะตามแบบเกณฑ์พระพุทธก็บานปราถนาการเกณฑ์ยังเตยแต่เกณฑ์เตยเกณฑ์มองขันสั้นดำใบไอ้ดำใบกระเปะหรือว่ายังกับอวิชชาตะกระเปะการอย่างเกณฑ์มองขันช่วยพระพุทธปุ่งเรียนอันนี้มันจีบิเจมันต้องปุ่งเรียนเลยนี่จีบพุทธิกาการอย่างเกณฑ์มองขันช่วยเธอไอ้เครื่องขนมหรือว่ายังต้องอ่อนนั้นเบี้ยมองสกัดมันเลยใบดงว่ายังภายในขันช่วยนั่นดูใช่ไหมใบดงหรือว่ายังนั้นเพื่อจะมาบังล้อตีถอยนี่เบอร์สั่งกระเปะจำได้ฮะแต่ยังยามโจเตอร์จิตอาศิษย์นั้นเวียนหนึ่งชาวเงินหนอัตตะสิทธิ์มาภายข้างเลยจังบางประพุทธเอาใจพุทธิกาธายังกูแต่เก่งหรือแต่เก่งมาภายข้างสั่งให้คือดำใบไอ้คือดำใบจังเพื่อเอาจังหวะเชี่ยมระบายยืงกระเปียระบายยืงเพื่อรุมเรียหาระบายยืงคือท่าวิ่งมันเป็นปัญหาให้อันเป็นไอ้แต่สิ่งของมันเลยเบ็ดดงเพื่อเอาเบ็ดดงระบายยืงนั้นเพื่อจะมาบานล้อสู่เก่งบานสู่บางการออกซิเจนบานล้อนั่นมันก็จะตรึกใจบอกประพุทธคือนะโดยเฉพาะประพุทธก็จะใบดาในวิจัยมันดันนั่นไงจังบันจังการตัวเรียนกายหรือบอกยืงแต่ต้องเตอปัญหาจมูกสเตรชจมูกจมูกไฟกันนั่นเมียนแต่บ่สนใจบ่งโอนแบบยุโรปีพลอยท้อโยลปีเจ็ดฟลาปีท้อโยลสมัยยุโรปีท้อบางจืดกดพิบาร์คนเองสังตธาห้าสับตะหกสับพิโรยต่อให้มันไปติดจุ่มวิจัยมันติดพ้องโดยสารไอ้โดยสารกดเรศในจัดระบบกดทั่วกดคอนโทรลร่างกายระบบกดตามวิธีตามเพลย์พุทธศาสนาหนึ่งนั่งจังบาลบงปอนจับหลอมได้เนี่ยแต่เชื้อราชิมูลหนึ่งทั่วเนี่ยแต่เรียนทั่วบางเชื้อเชื้อเนี่ยแต่โยโทบางจะมาเมื่อตึงมุกระบบกดคือทัศรทลาสระทลาคือทางมินสเตนน้องมิตินักเกมในเยตาจิมพูเนี่ยแต่กดโยเอาไปเพลย์ทั่วบางจะมายังเมื่อแต่ตึงมุกระบบกดคือทางมินเพียบกระทำสระทลาสระสายบนเยจังก็สระสายคือดอยสายคือดอยดอยสายอ้อปีขนังเวรุ่งปีขังขนังการอาจัดยังรุ่งจัดยังโยลองปีเทวดาเนื้อกึศเตยเทวดาเตยเจียวไปจังยังทัวร์อย่าเพียบสังมองจัดได้เรียกแกจัดได้ตะกันขังไอ้ต่างอ้อนก็เวลายมีนขังขนังมีนติดมีนติดทัวร์อย่าตะเป็นตะเลียนเอาบกคนนั้นมันเสื่อมไปจังก็ติดโซ่ชนะเนี่ยดูฉะนั้นก็เราเป็นสเตรทเลยจังฮะเวียแตะตรงคดีจังจังบันเทือกคนนั้นคือตัดสระสายให้เป็นนะกูกดไปจังออกมูลเป็นกดยูทัวกดชนะพลายจมูกทวนก็ทัวร์ไอ้กดประกาศออกมูลสแกนกูเลยชนะนึกคังคู่กับมาจังฮะบันยืนเบื่อตามเคยพลายยืนทางกดบันแม่พอบันบอลตามระยะได้จังฮะทวายนะทัวร์ทัวร์ยังเหมือนการจังเนื้อในนั้นจังด้วยขนมหรือมันมีนปอนสภาพปัญญาเข้มข้นหรือพวกพยาบาลเชี่ยวรุ่งขนมการเทนั้นจำจังบางไฮเนี่ยบางไฮมวยแต่ในแต่ตรงเตยจมวยนั่งเบอร์เซยังตามเพลย์พุทธศาสนายืงประกันถ้วยจิ้มนึกธรรมดานั่งยังกันถึงเซอร์พรามถึงอบาสอกนั่งคือถ้ากันเซอร์พรามนั่งคือถ้ายืงรู้เนื้อดอยสกดมรุ่มเลยไงคือถ้าเพลย์จัดบอยยืงก็คือสละเชียร์ไลน์บัตรก็ตอบเซอร์ผมไปเซอร์ผมบุญเซอร์ตอบโดยโลกเลยโดยเฉพาะยืงตรมเถอะบอสันยืงกันบานตรมเซอร์พรามนั่งคือสกเพียบบอกเพลย์จัดนั่งคือถ้าสละสายรู้ดอยสกดมรุ่มเลยไงบอสันตรมเซอร์พรามนั่งพุ่ยตะวันพนักเวชศาสตร์บอสันเจียบวงโอนเวชศาสตร์ก็มีเซอร์พรามได้เซอร์พรามพนักเวชศาสตร์โดยเฉพาะที่ทราบจบแต่นั่งหยุดแต่นั่งยังในยังแต่เซอร์พรามหรือว่าเวชศาสตร์ก็มีได้ภายในเวชศาสตร์คือบาสันเจียบองโอนกรุบในตามเซอร์พรามหรือว่าเวชศาสตร์นั้นบองโอนรู้ดอยสกดมรุ่มนี้กัดบันทอยในการชื่อการบางชานเซอร์พรามบอกภายในเวชศาสตร์มีสายคลาดยมครรภ์สังขารเต้บาสันเจียบนี้ตีมวยเซอร์พรามภายในเวชศาสตร์ยังเติร์ดแต่เจ็ดดังองปีปัญหาการยำในจุดไหนฮะได้เมียนพาสกพิมได้เมียนพ่อปริยอยจมพูริงกายบาสันเจียบองโอนสวายยุลองปีปัญหาหนึ่งบ้านบานให้สลมวยนะนั่นไงบาสันเนี่ยบองโอนเจ๊ตามตามในสัมผัสเชี่ยมหรือบองโอนเจี๊ยประจำเรียงรอไงนั่งบานในทางยึดคอนโทรลในสัมผัสเชี่ยมบ่อยยืงนั่งเซลล์มือเดียดเซลล์ติดปีนะให้บาสันเนี่ยบองโอนไอคอนโทรลในตรงนู้นคืนหรือบองโอนเอาในขนมกลมรถมัดชุ่มตามระยะเด็ดเบียมไอเรซ่าคอนโทรลบ่อยยืงนั่งบานในขนมกลมรถสตองดา
อันนั้นจบบันสบายนะนั่นไงไอ้มวยเตี๋ยบาสันเจ็บบางปนหรือจะเรศานุตุ่มพุ่งจังแก่บางปนนั่นไอ้เนื้อขนมสังดาเหมือนได้พรอไอ้ครองไก่ซับเหมือนได้ใส่ไอ้เนื้อครองไก่ซับสังที่ไม่รุมพุ่งจังแก่บานในทายยืมเหมือนตกกระบาปูยืมเหมือนเมียนฮันิเพย์ในการจมูกนะอันนั้นสบูนบ่เวชศาสตร์นะไอ้มวยเตี๋ยบางปนเตยเราจูบไปเจ็บนิดขนมมวยชั้นน้ำอย่างเท่ามวยดองหรือกบปีดองดำไปเตอร์ปิดนิดเมื่อตาเชียมระบอยเยิ้งนั่งมีนสารจิตไอ้คลาดได้มันเพราะกระไดมีนจิตสกอเลอร์เต้มีนคลังไปเป็นคลังอย่างเคราะห์คอเลสเตอรอลนั่งอย่างเคราะห์วิลเลอร์หรือกอดเมื่อตาตัวเนติคลามมีทอมนาหรือกอดตัวเนติเกลียนยังทอมนาหรือกอดให้จมวยนั่งจมวยใส่เตี้ยตัวเนติคลามให้จมวยนั่งยะต่างอ่อนนั่งตาดิทอมนาหรือกอดโดยฉะนั้นบริษัทยังตีปรังนั้นคือบริษัทยังตามบ้านมาถึงออกนั้นก็ท้ายังรู้จะพอดีจึงมีชื่อการบ้านสั่งต่อไปสักพีโรยบริษัทยังตามบ้านชีพประจำยังจังสั่งไปสักพีโรยยังไอ้กลับมาถอยในจึงมือบ้านสั่งไปสักพีโรยไอ้มวยเตี้ยบกไทยมวยเตี้ยเจ้าลมหัดปรังชีพประจำรอบไงบ่าวขนมวยไงยังลมหัดปรังตัวละเมาไอ้ขนมหมาติดปรังไงยังก็ท้ามันจ่อไปอันนั้นไอสอบปรามบอกวิจารณ์เบียนปันนั้นบริษัทบงปอนอันวัดบ้านจังปริบบ้านโดยเฉพาะบงปอนแต่รู้ในคราวมันลบทอเริ่มแต่สอบปรามนั่นคือทารุ่นน้อยที่จะชมให้นั่นไงสมองคนนั่นไงยืนเล่นมันจะจับบ้านสมองคนไอ้ต่อมาสมน้องมือเตี้ยเห็นนี่ออกคนชราลูกครูทั้งไงนี่อบรมเตียงวิจารณ์เตียงทอมเตียนบ่าบ่าในยี่เต้เขียมภายในพลอยทว่าเขียมมันเสียใจอยู่ดังอีกประมาณเต้เขียมขอคอมปรังปรังตรามเรียนดังไปออกรวมเจ็ดคนไหนได้นั่นเลยพุทธาล้อมันเต้นอันจังเลยเขียมโยกเคยท่าภายในวิจิตรศาสตร์จมูกภายในศาสนาประพุทธนั่นคือท่าโดยคณิตรามันเต้นสั่งแต่การสับพิโรยได้นั่นไงกรองแต่โดยจะวิธีได้จมูกฉลองโจมารินกายระบบยืนจังเบอร์ตามพลอยทว่าโจตามทวีปของมันทวีปรำทวีปของมวยมันจังนั่นตามมอสจมอสพเนจรจีดานดานจมอสพเนจรจีจมอสนั่นสไลท์จมอสนั่นมโนทวีจัดนั่นนะนั่นไงนั่นรูปในโจมาข้างคลุนยังตามพลอยทว่าคือทางโจตามอ๋อต่างอ๋อนั่นไว้ไว้เดี๋ยวโจมาคอยไม่รูปต่างอ๋อโจมาข้างคลุนเดียวนะรูปตามหรือเดี๋ยวตามจะสไลท์มอสจมอสนั่นให้พเนจรไปสักกูจังไงรูปก็วิจารณ์ตามต่างๆตามระยะภายในตามจมูกตามมอดตามตะจี้ตามสบายนั่นไงต่างๆนั่งก็ไม่รูปก็โจเพลย์โจมาคือโดยคะแนนจังบานในท่าภายในวิจารณ์จมูกนั่งปุตตะสักคือท่าโดยคะแนนสังกัดสพิโรยกรองแต่วิธีในการเรียนวิธีในการผลโยนนั่นคือเข้าคะแนนวิธีพิจารณาต้องเข้าคะแนนติดนั่นไง